ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 11 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ މި ނަމާދު ވަގުތު ހުއްޓާލުމަށްފަހު އަޅުގަނޑުމެން އަދު މި ފަށަނީ. އޭރުގަ އަޅުގަނޑުމެން ނިންމާފަ ވަނީ އެޖެންޑާ އައިޓަމް އަށެއް ނިންމާފަ ވަނީ. ނުވައަކުން އަޅުގަނޑު ފަށާނަން. މައްޗަންގޮޅި މެދު ދާއިރާގެ ކައުންސިލަރ ހައްވާ ޝިފާނާ ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީގަ ކާބޯތަކެތި ހިދުމަތްދޭ އެންމެހާ ތަންތަން ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން އިންސްޕެކްޓް ކުރުމުގެ ހަރަކާތެއް މާލެ ސިޓީ ކައުންސިލުން ހިންގުމާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ހައްވާ ޝިފާނާ. ދެން މިކަމުގަ މަޝްވަރާ ކުރަން ބޭނުންފުޅުވާ އެއްވެސް ބޭފުޅެއް؟ އޯކޭ، ނެތީމަ، މި ހަނާ އަދި ފުރުދު. ޝުކްރިޔާ މޭޔަރ. މޭޔަރ، އަޅުގަނޑުމެން ދާއިރާގަ މިހުންނަ ހަނި ގޯޅިތަކުގަ ބިދޭސީންނަށް ކާންދޭ ތަންތަން ހޮޓާތައް ވަރަށް ގިނަ. ދެން މިކަމުގެ ސަބަބުން ދާއިރާގެ ގިނަ ރައްޔިތުންގެ ޝަކުވާތައް އަޅުގަނޑަށް ދަނީ ލިބެމުން. އެހެންކަމުން އަޅުގަނޑު މިއަދު މި ހުށަހަޅާލަނީ މާލެ، ވިލިމާލެ އަދި ހުޅުމާލޭގަ ހިންގާ ކާބޯތަކެތީގެ ހިދުމަތްދޭ އެންމެހާ ތަންތަން އިންސްޕެކްޓް ކުރުމުގެ ބިޔަ ހަރަކާތެއް ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއާ ދިވެހި ފުލުހުންގެ ހިދުމަތާ މޯލްޑިވްސް އިމިގްރޭޝަނާ ގުޅިގެން ސިޓީ ކައުންސިލުން ހިންގުމަށް މި ކައުންސިލުން ފާސްކޮށްދިނުމަށް އެދި. މި ހަރަކާތުގަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ދައުރަކީ އެފަދަ ތަންތަނުގަ ކާބޯތަކެތި ތައްޔާރު ކުރުމުގައްޔާ ކެޔުންބުޔުމުގަ ހިދުމަތް ދިނުމުގަ ސާފުތާހިރުކަމުގެ މިންގަނޑަށް އަމަލު ކުރޭތޯ ބެލުން. ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ދައުރަކީ މި ހަރަކާތް ހިންގުމުގަ ސަލާމަތީ ކަންތައްތައް ބެލެހެއްޓުމާ މި ހަރަކާތް ހިންގުމަށް އެ މުއައްސަސާގެ މޭންޑޭޓްގެ ތެރެއިން ދެވެން އޮތް އެންމެހާ އެހީތެރިކަމެއް ދިނުން. މޯލްޑިވްސް އިމިގްރޭޝަންގެ ދައުރަކީ މިފަދަ ތަންތަނުގަ މަސައްކަތްކުރާ ބިދޭސީންނަކީ ގަވާއިދާ އެއްގޮތަށް އުޅޭ ބިދޭސީންތޯ ބަލާ، ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން މަސައްކަތްކުރާކަން ފާހަގަ ވެއްޖެނަމަ ގާނޫނީ ފިޔަވަޅު އެޅުން. އަދި މާލެ ސިޓީ ކައުންސިލުން އެ މުއައްސަސާތަކުން އެދޭ އެހީތެރިކަން ދިނުމާ މި ކައުންސިލުން ހުށަހަޅާ ގޮތަށް އެ މުއައްސަސާތަކުން މި ހަރަކާތް ހިންގާކަން ކަށަވަރުކުރުން. އެހެންކަމުން އަޅުގަނޑު އެދެނީ ނަމަކަށް ކަމެއް ކޮށްލުމުގެ ބަދަލުގަ މި ހަރަކާތަކީ މިކަމުގެ މަގްސަދު ހާސިލުވާނެ ފަދަ ގޮތަކަށް ހިންގޭނެ ހަރަކާތަކަށް ހެދުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ތީ ހަމަ އާއްމުކޮށް އަންނަ މައްސަލައެއް. އެހެން މިކަމަށް ހަމަ ރަނގަޅު ހުށަހެޅުމެއް. އެހެން އަޅުގަނޑު މިކަން އިވެންޓް މި ހިންގާ ކުރިޔަށް ގެންދިއުމަށްޓަކާ ޕަބްލިކް ހެލްތް، ސެނިޓޭޝަން، ޕްރައިމަރީ ހެލްތް ކެއާ މި ކޮމިޓީއަށް ފޮނުވާލާނަން. ދެން އަޅުގަނޑު ގަބޫލުކުރަނީ މި ކޮމިޓީ އެންގޭޖްމަންޓް ޔުނިޓާ ވެސް ގުޅިގެން މި މަސައްކަތް ކުރިޔަށް ގެންދާނެ ކަމަށް. އެހެންވީމަ އޭގެ ޗެއާ މި އައްޒަ މި ހިސާބަށް ކުރިޔަށް ގޮސްދެން. މިހާރުވެސް އަޅުގަނޑަށް މިހާރުވެސް މި މަސައްކަތް އެބަ ކުރޭ. މީތި އައުމުގެ ކުރިން ވެސް މި ކޮމިޓީ އިސްނަގައިގެން އެބަ ކުރޭ މި މަސައްކަތް. އެހެންވީމަ އިތުރަށް މި އެ ވިދާޅުވިހެން އިތުރު އެހެން ބޭފުޅުންނާ ގުޅިގެން ވިޔަސް އަވަހަށް ކަމެއް ކޮށް ނިންމާ، އެޅެން ހުރި ފިޔަވަޅުތައް އަޅާ ރަނގަޅު ކުރަން މަސައްކަތްތަކެއް ކުރުން ވަރަށް މުހިންމުވާނެ. އޯކޭ، އެހެން ފޮނުވާލަން ކޮމިޓީ. ކޮމިޓީ ފޮނުވާލަން ހަމަ ވޯޓެއް ހަދާ ފޮނުވާލަން. އެހެންވީމަ މިވަގުތު ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ވޯޓަކުން ފާސްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަ ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، ވިލިމާލޭގަ ޒަމާނީ ފެންވަރުގެ ވެޓް މާކެޓެއް ގާއިމް ކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ޒަހިއްޔާ. ޒަހިއްޔާ. އެހެން ބޭފުޅަކު އެބައޮތްތޯ އެއްޗެއް ވިދާޅުވަން؟ ސަމާ. ޝުކުރިއްޔާ މޭޔަރ. އެންމެ ރައްކާތެރި ގޮތުގަ ރައްކާކުރެވިފައިވާ ކަނޑުމަހާ މޭވާޔާ ތަރުކާރީގެ ބާވަތްތައް ވިލިމާލެ އަދި ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ލިބޭނެ ގޮތް ހޯދާދިނުމަށްޓަކާ މި ޒަމާނީ ވެޓް މާކެޓެއް ވިލިމާލެ އަދި ހުޅުމާލެ ފޭސް 2ގަ ގާއިމްކުރުމަށްޓަކާ މި ކައުންސިލުން ތަރައްގީކޮށް ކުރުމަށްޓަކާ މި ކައުންސިލުން ފާސްކޮށްދިނުމަށް އެދި އަޅުގަނޑު މިއަދު ހުށަހަޅަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލެ ސަރަހައްދުގަ ހަދާފައިވާ މާރުކޭޓްތަކުގަ ސްޓޭންޑަޑެއް ހުންނަން ވާނެ. ސްޓޭންޑަޑެއް ހުންނަން ވާނެ ކަން އަޅުގަނޑުމެންނަށް ދާދި ފަހުން ހިނގާދިޔަ ކަމަކުން ވެސް ވަނީ ހާމަވެފަ. އެއީ ހުޅުމާލެ ފޭސް 1ގެ މާރުކޭޓެއްގަ ކަރައެއް ކާ މީދަލެއް އޮތް މަންޒަރު ވީޑިއޯއެއް ވަނީ ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް އާއްމުވެ ގިނަ ބައެއްގެ ސަމާލުކަން އެއަށް ހުއްޓިފަ. އަދި ގިނަ އަދަދެއްގެ ބައެއް ވަނީ އެފަދަ ގޮތްގޮތަށް ހުންނަ މާރުކޭޓްތަކަށް ތަކެތި ގަންނަން ނުދާނެކަން ހާމަކޮށްފަ. އެހެންވީމަ، އަނެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އެ ވީޑިއޯ ކޮށް އާއްމުކުރި ފަރާތަށް އަޅުގަނޑު ހަމަ ސާބަހާ އައްސޭރިބަސް ދަންނަވަން. ސަބަބަކީ މިފަދަ އިޖްތިމާޢީ މައްސަލަތައް ކަމާބެހޭ ފަރާތްތަކުގެ ސަމާލުކަމަށް ގެނައުމަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް އިލްތިމާސް ކުރަން. ދިވެހި ރައްޔިތުން ކެއުން ބުއިމަށް ބޭނުންކުރާ މިފަދަ އަސާސީ ތަކެތި ރައްކާތެރި ގޮތުގަ ވިއްކޭނެ ޒަމާނީ ވަސީލަތްތަކެއް މިއަދާ ހަމަޔަށްވެސް ގާއިމްވެފަ ނެތުމަކީ އަޅުގަނޑުމެން ނުހަނު ހިތާމަ ކުރަންޖެހޭ ކަމެއް. މިފަދަ އަސާސީ ޚިދުމަތެއް އެންމެ ޒަމާނީކޮށް، އެންމެ ރައްކާތެރިކޮށް ފޯރުކޮށްދެވޭނެ ވަސީލަތްތައް ގާއިމްކުރުމަކީ މި ކައުންސިލްގެ ޒިންމާއެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މީ އޮޕްޝަނަލް ކަމެއް ނޫން، ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. ވިލިމާލެއަކީ ވެސް މި ކައުންސިލުން މުނިސިޕަލް ޚިދުމަތްތައް ފޯރުކޮށްދެމުން ދާ ތަނެއް ކަމަށް ވެފަ، އެތަނުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށްގެ އާއްމު ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ މިފަދަ ޒަމާނީ އާ ބަދަލުތައް ގެންނަން ޖެހޭ. 26 އޮގަސްޓް 2021 ވަނަ ދުވަހަކީ ވިލިމާލެ ޒަމާނީގެ ތަރައްގީއާ ދިމާލަށް މިސްރާބު ޖެހި ދުވަސް. އެއީ ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މާލެ އަދި ވިލިމާލެ ގުޅުވާލުމުގެ ބްރިޖް އެޅުމުގެ މަސައްކަތުގަ ސޮއިކުރެވިގެން ދިޔަ ދުވަސް. މާތް ﷲ ގެ ވާގިފުޅާއެކު އެ ބްރިޖް ނިމޭނެ ކަމުގެ އުފާވެރި ޚަބަރު އަޅުގަނޑުމެންނަށް ލިބިފަ ވަނީ މި އަންނަ އަހަރުގެ ތެރޭގަ. އެހެންވީމަ މި ބްރިޖް އެޅުމާއެކު ހުޅުމާލެއަށް ހިޖުރަކުރާ ބޭފުޅުންގެ އަދަދު ވަރަށް ބޮޑުތަން އިތުރުވެގެން ދާނެ. ހަމަ އެހެންމެ މި ބީއެމްއެލުން އަޅާ 300 ހައުސިން ޔުނިޓް އެ ފްލެޓް ނިމުމާއެކު ވެސް ވިލިމާލެއަށް، މާފުކުރައްވާތި، ވިލިމާލެއަށް މި ދިރިއުޅުން ބަދަލުކުރައްވާ ފަރާތްތަކުގެ އަދަދު މައްޗަށް ދާނެ. ހަމަ އެގޮތަށް މި ހުޅުމާލެ ފޭސް ދެއަކީ އެންމެހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ މިހާރު އެންމެ ހަލުވި ސްޕީޑެއްގަ ތަރައްގީވަމުން އަންނަ އެއް ސަރަހައްދު. އެތަނުގަ ގިނަ އަދަދެއްގެ ރެސިޑެންޝަލް ޓަވަރުތަކެއް ގާއިމްކުރެވިފަ ވާއިރު، މިއިން ކޮންމެ ޓަވަރެއްގެ އެތައް ހާސް ރައްޔިތުން އަންނަނީ ދިރިއުޅެމުން. އެހެންވީމަ، އެ ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށްވެސް ބޭނުންވާ މި ރައްކާތެރި ގޮތުގަ ރައްކާކުރެވިފައިވާ މޭވާޔާ، ތަރުކާރިޔާ، ކަނޑުމަސް ލިބޭނެ ޒަމާނީ ވަސީލަތްތައް ހުޅުމާލޭގަވެސް ގާއިމްވެގެން ދާން އެބަ ޖެހޭ. އެހެންވީމަ، އަނެއް ވެޓް މާކެޓް އިމާރާތެއް އަޅާއިރު، އެ އިމާރާތުން ލިބެން ހުންނަންޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެންނަ ޚިދުމަތްތައް ދަންނަވާލާނަން. އެއީ ޒަމާނީ ފެންވަރަށް ކަނޑުމަސް ގަނޑުކުރެވޭނެ ނިޒާމެއް ގާއިމްކުރެވިފަ ހުރުން. މީދަލާ ބުޅަލަށް ނުވަދެވޭނޭކަން ކަށަވަރު ކުރެވިފައިވާ މޭވާޔާ ތަރުކާރީ ވިއްކާނެ ޖާގަ އެތަނުގަ ހުންނަން އެބަޖެހޭ. އެ އިމާރާތުގަ ފުޑް ކޯޓްތަކެއް ހުންނަން އެބަޖެހޭ. އަދި އަންހެނުންނާ ފިރިހެނުން ފާހާނާ ކުރެވޭނެ ގޮތް ގާއިމްކުރެވިފަ ހުންނަންޖެހޭ. ސައިކަލްތައް ޕާކްކުރެވޭނެ އެކަށީގެންވާ ޖާގަ ކަނޑައެޅިފަ ހުންނަންޖެހޭ. މިފްކޯގެ މަސް ފިހާރައެއްވެސް އެތަނުގަ ބޭންދިދާނެ. މިދެންނެވި އަޅުގަނޑުގެ ޚިޔާލުތައް ތިޔަ ކައުންސިލަރުންގެ ޚިޔާލާ އެކު މި ތަޞައްވުރު އިތުރަށް ފުރިހަމަވެސް ކުރެވިދާނެ. އެހެންކަމުން އަޅުގަނޑު މިއަދު މި ހުށަހަޅަނީ ވިލިމާލެއާ ހުޅުމާލެ ފޭސް ދޭއްގަ ޒަމާނީ ފެންވަރުގެ ވެޓް މާކެޓެއް ގާއިމްކުރުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ކުރުމަށް މި ކައުންސިލްގެ ކަމާބެހޭ ކޮމިޓީއަށް ފޮނުވައިދިނުމަށާ އަދި ކޮމިޓީން ކަނޑައަޅާ ޕްލޭނާ އެއްގޮތަށް އިމާރާތް ޑިޒައިން ކޮށްދޭނެ ފަރާތަކާ އަދި އިމާރާތް ކޮށްދޭނެ ފަރާތެއް ހޯދުމަށް މި ކައުންސިލުން އިޢުލާން ކުރުމަށް ތިޔަ ކައުންސިލަރުންގެ ވޯޓާއެކު ފާސްކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ. ސަމާ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަޅުގަނޑުގެ އަހާ ފާތިމަތު ޒަހިއްޔާ ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރައްވަން. އަދި ކައުންސިލުގެ ދެވަނަ ޖަލްސާގަވެސް އަޅުގަނޑު ވާނީ ފާހަގަކޮށްލާފަ، ވިލިމާލޭގަ މިވަގުތު ބޭނުންކުރަމުންދާ ލޯކަލް މާރުކޭޓުގެ ސިއްހީ ގޮތުންނާ އަދި ކާބޯތަކެތި ރައްކާކުރުމުގަ ގިނަ ގޮންޖެހުންތަކެއް ހުރި ވާހަކަ ވާނީ ދަންނަވާލާފަ. މިއާއެކީގަ ވިލިމާލޭގެ ޒަމާނީ ފެންވަރުގެ ވެޓް މާކެޓެއް ހެދިގެން އައުމަކީ އަޅުގަނޑުވެސް ހަމަ ދާއިރާގެ ރައްޔިތުން ވެސް ވަރަށް ދެކެން ބޭނުންވާނެ ދުވަހެއް ގޮތުގަ އަޅުގަނޑު ދެކިގެން އަންނަނީ. މިއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރު މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑު އަޅުގަނޑުމެން ހަމަ މަސައްކަތް މި ކުރަނީ މި ލޯކަލް މާރުކޭޓުގަ ވިއްކާ މުދާތައް އަދި މިވަގުތު އެތަނުގަ އެހެން ކަހަލަ މުދާތައް ބޭނުން ކުރަމުންދޭ. އެވަރު ރަނގަޅު ގޮތެއްގަ މި ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ކައުންސިލުން ވެސް ބެލެހެއްޓިގެން އަންނަ ކަމަށް ވަނީވިއްޔާ، މި މާރުކޭޓަކީ ރަނގަޅު ތަރައްގީ މާރުކޭޓެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި މިއާއެކީގަ ޒަހިއްޔާ ފާހަގަކުރެއްވި ވިލިމާލޭގެ ބްރިޖު ނިމިގެން އަންނައިރުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރު، މިއަދުގެ ސަރުކާރުން ވެސް ކުރަމުން ދަނީ މަސައްކަތް ކުރަމުން ބްރިޖުގެ މަސައްކަތް ހަމަ ނިމުމަށްޓަކާ. އެއާއެކީގަ ހަމަ ވިލިމާލެއަށް ހަމަ ރައްޔިތުން އާންމުން ދަތުރު ކުރާ ލެއް ވެސް ތަންކޮޅެއް ގިނަވެގެން ދާނެ. މިއާއެކީގަ މި މާރުކޭޓުން ގިނަ ކަންކަމެއް މި ދަންނަވާ ގޮތަކީ ވާހަކައަކީ، ފިނިކުރި މަހާ އަދި އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަދެއްވަން މީގަ މި މާރުކޭޓު، ވެޓް މާކެޓު ކިޔަންޏާ މި މަސް މާރުކޭޓަށް އިންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ އިތުރު އަނެއްކާ އަޅުގަނޑުމެން އެހެން އިތުރު ލޭންޑެއް ނަގައިގެން، އިތުރު އެތަނަށް އިތުރު އަނެއްކާ މާރުކޭޓެއް އެހެން ހަދަން ވެއްޖެ ކަމަށް ވަނީވިއްޔާ، އިތުރު ގޮންޖެހުމަކަށް އަނެއްކާ އަޅުގަނޑު އިތުރު ލޭންޑެއްގެ ބޭނުން އޭގެ އަސްލު ބޭނުން ކުރަންޖެހޭ ގޮތުގަ ނުހިފި ހިނގައިދާނެ. މާރުކޭޓް ހަދާއިރުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ މިއަށް އިންކްލޫޑް ކޮށްލަން ވާހަކައަކީ، މަސް މާރުކޭޓެއް ވެސް އިނުމަކީ ވިލިމާލެ ރައްޔިތުންނަށް މަސް މާރުކޭޓެއް މިވަގުތުވެސް ބޭނުންވޭ. މަސް މާރުކޭޓެއް ނެތުން. ވެޓް މާކެޓް ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މަސް މާރުކޭޓެއް އިންނާނެ ކަމަށް. މިއާއެކީގަ މި ކާބޯތަކެތި އިތުރަށް ރައްކާތެރި ހައިޖެނިކް، މިކާ ހުންނަ ކާބޯތަކެތި ރައްކާތެރި ގޮތެއްގަ މާހައުލެއްގެ ތެރޭގަ ކާބޯތަކެތި ބޭނުން ކުރެވިގެން ދާނެ، އާންމުންނަށް ވެސް ބޭނުން ކުރާ ފަރާތްތަކަށް ވެސް، ވިއްކާ ފަރާތްތަކަށް ވެސް އެކަމުގެ ފައިދާތަކެއް ފަސޭހަތަކެއް ވެގެން ދާނެ ދިޔުމަކީ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހެއް. ޝުކުރިއްޔާ. މި ހުށަހަޅުއްވާ އަދި މި އޭގެ އިތުރަށް މި ސަމާހު ވެސް ތާއީދު ކުރައްވާ ވާތީ، އަރބަން ޕްލޭނިން ކޮމިޓީ އަޅުގަނޑުމެން މިތި ފޮނުވާލަން އެ ހުށަހެޅި ގޮތަށް މިތަނުގަ، މިތަނު މަސް މާރުކޭޓް އެޅުމަށް ނިންމާ އަދި އޭގެ ޑިޒައިން ހަދާ، ޑިޒައިން ފާސްކޮށް އަދި އަޅުގަނޑުމެންގެ މި ޕްލޭނިން ތެރޭގަ، އަޅުގަނޑުމެންގެ މި ލޭންޑް ޔޫސް ޕްލޭން ތެރޭގަ ހިމެނޭ ސަރަހައްދެއްގަ މިކަން ކުރެވޭތޯ ބަލާ ކަން ކުރުމަށް. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް ގެނެސްދެއްވާ ކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑު އަނެއް މި ޕްލޭން ކޮމިޓީ ފޮނުވާލާ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. މި ސަނީ ފިޔަވާ އެހެން ހުރިހާ ބޭފުޅުން ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. 12، 11. ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަތު ޒަހީ ހުށަހަޅާ މައްސަލަ. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ގާއިމުކޮށްފައިވާ އަމާޒު ފްލެޓްތަކާއި ސްޓެލްކޯ ފްލެޓްތައް ހުރި ސަރަހައްދުގެ މަގު ހެދުމުގެ މަސައްކަތް 4 މަސް ތެރޭ ނިމުމަށް އެޗްޑީސީއާއި އެފްޑީސީއަށް އެންގުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި އިތުރު ބޭފުޅުން މި ވާހަކަފުޅު ދައްކަން ބޭނުންފުޅުތޯ މި އައިޓަމް؟ މި އެހެންވީމަ ޒަހިޔާ އަނެއް ކުރިއަށް ގެންދަވާ. ޒާޔާ. ޝުކުރިއްޔާ މޭޔަރ. ހުޅުމާލެ ފޭސް 2ގެ އަމާން ދޯދި ރެސިޑެންޝަލް ޓަވަރުތަކާ އަދި ސްޓެލްކޯ ރެސިޑެންޝަލް ޓަވަރުތައް، އެ ޓަވަރުތައް ހިމެނޭ ސަރަހައްދުގަ މަގުތައް މިއަދާ ހަމަޔަށް ވެސް ހެދިފަ ނުވާތީވެ، ވާރޭ ވެހޭ ދުވަހެއްގަ ވެއްޖާ ވަރަށް ބޮޑަށް ފެންބޮޑުވެ، ޗަކަވެފަ ހިސާބުގަނޑު ވަނީ. ދެން މިކަމުގެ ސަބަބުން އެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެތައް ތަކުލީފްތަކެއް އުފުލަން ޖެހިފަ ވަނީ. ދެން އަޅުގަނޑު ފޮނުވާލާފަ އިންނާނެ ވީޑިއޯއެއް ދައްކާލަން. ރިމީ. އަނެއް ވީޑިއޯ އަޅުވާ. މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެ ސަރަހައްދުގެ ހާލަތު. އަޅުގަނޑު އިތުރަށް ތަފްސީލް ނުކުރިޔަސް މި ވީޑިއޯއިން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެ ސަރަހައްދުގަ ދިރިއުޅުއްވާ ރައްޔިތުން އުފުލަމުން ގެންދާ ތަކުލީފްތައް. އަދި މިއީ އެޗްޑީސީ ފަދަ ބޮޑު ފައިދާއެއް ލިބޭ ކުންފުންޏަކަށް ހަދާ ނިންމާ ނުލެވޭނެ ވަރުގެ މަސައްކަތެއް ނޫން. ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ވެސް ކޮށްލެވޭނެ ވަރު ކަމެއް މީ. އެހެންވީމަ، މި ފްލެޓްތަކުގެ ރައްޔިތުން ދިރިއުޅެން ފެށިތާ އެތައް މަހެއް ވެގެން ދިޔައިރުވެސް އަދިވެސް ވަނީ މި މަގުތައް ހަދާ ނުނިންމި. އެހެންކަމުން އަޅުގަނޑު މި ހުށަހަޅަނީ މި ސަރަހައްދުގެ މަގުތައް ހެދުމުގެ އަމަލީ މަސައްކަތް ފަށާ، މަދުވެގެން 4 މަސް ދުވަހުގެ ތެރޭގަ އެ މަސައްކަތް ނިންމުމަށް އެޗްޑީސީއާ އެފްޑީސީއަށް އެންގުމަށް މި ކައުންސިލުން ފާސްކޮށްދިނުމަށް. ޝުކުރިއްޔާ. މާލެ ސިޓީގެ މަގުތައް ހަދާ މަގުތައް ބެލެހެއްޓުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެޗްޑީސީ އެނގޭނެ މި މަގުތައް ވިޔަސް އަވަހަށް ހަދާ ރައްޔިތުންނަށް ފަސޭހަ ކޮށްދިނުމަށް ކަން ކުރަން. އެ ބޭފުޅުން މިވަގުތު އެތަން ހަވާލުވެ ތިބެ ސަރުކާރުން ވެސް މިކަން ކޮށްދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ކަމަށް ބޭނުން ބަޖެޓް އަޅުގަނޑުމެން ހަވާލުކޮށްފި އަޅުގަނޑުމެން އެކަން ކޮށްދޭނަން. ބަޖެޓް މިވަނީ އެބޭފުޅުން ހިފަހައްޓާފަ މިކަހަލަ މަސައްކަތުގެ ބަޖެޓް. ޕްރޮގްރާމް ބަޖެޓަކީ އަޅުގަނޑުމެން އެދެވޭނެ އެއްޗެއް. އަޅުގަނޑުމެން އެދެވިދާނެ ސަރުކާރުގަ މި މަސައްކަތް ކުރާނެ މި އަގުތައް ހޯދާފަ އެ ބަޖެޓް އަޅުގަނޑުމެން ދޭން. ދިނީމަ އަޅުގަނޑުމެން ހަމަ މި ސަރުކާރުން އެމްޓީސީސީ ހަވާލުކުރާ ގޮތަށް ނޫނީ ޗައިނާ ކޮމަސް ކުންފުންޏާ ހަވާލުކުރާ ގޮތަށް ހަވާލުކޮށްފަ އެ މަސައްކަތް ކުރީމަ އަޅުގަނޑުމެން ލާރި ދެވޭނެ. އެގޮތަށް އެކަން ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ތަހިއްޔާގެ މި ދެއްކި ވާހަކައެއް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ދައްކަވަނީ. މި މާލެ ސިޓީ ކަހަލަ މީހުން އެހާ ގިނަ ތަނެއްގަ އަދި މީހުން އެހާ ގިނަ ތަނެއްގަ މި ޗަކަގަނޑު ތެރޭގަ އެއްވެސް ދިވެއްސަކު އުޅޭކަށް ނުޖެހޭނެ އަސްލު. އަސްލުކޮށް މާލެ ސިޓީގެ އެއްވެސް ރައްޔިތަކު އަދި މާލެ ސިޓީގެ ދިރިއުޅޭ ރައްޔިތަކު ޗަކަގަނޑު ތެރޭ އުޅޭ ގޮތަކަށް ބާއްވަން އަޅުގަނޑުމެން ކައުންސިލްގެ ތިބެގެން ވެސް ނުވާނެ. އެހެން އަޅުގަނޑުމެން އެމީހުންނަށް އެކަން ކުރަން މި އެދެން އަޅުގަނޑުމެންނަށް މި ނިންމާފަ ސިޓީ އަޅުގަނޑުމެންނަށް ފޮނުވިދާ އެކަން އަވަހަށް ކޮށްދެއްވާ ނޫނީ ދެގޮތަކަށް ހެދިދާނެ. އެ ފައިސާ އަޅުގަނޑުމެން ހަވާލުކުރޭ އަޅުގަނޑުމެން އޭރުން ހަމަ ބަޔަކަށް ހަވާލުކޮށް ކުރެވިދާނެ. މިހާރު މާލޭ މަގުތައް މި ހެދެނީ އަޅުގަނޑުމެން ރައްޔިތުން ދައްކާ ޓެކްސް ފައިސާ ބަޖެޓަށް ދިނީމަ އަޅުގަނޑުމެންނަށް ހަވާލުނުކޮށް ސަރުކާރު ތެރޭ ބަހައްޓައިގެން ސަރުކާރުން ޕޭ ކުރަނީ ބަޔަކަށް. އެ ޒިންމާ އޮންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ފައިސާ ހަވާލުކޮށްފި އަޅުގަނޑުމެން ބަޔަކަށް ހަވާލުކޮށްގެން ކަން ކޮށްލެވޭނެ. މިކީ ވަކި ސަރުކާރު ވެގެން މި ކައުންސިލް ވެގެން ހިނގާ ކަމެއް ނޫން މި ކަމަކީ. އެ ފައިސާ ދިނީމަ އެ ފައިސާއިން ކުރެވޭނެ ކަންތައް. އެހެންވީމަ އަޅުގަނޑަށް ހަބަރު ލިބޭ ގޮތަށް ތާރު އަޅަނީ ޗައިނާ ކުންފުންޏަކުން ތާރު އަޅަނީ ވެސް. އެމްޓީސީސީއަކުން ތާރު އަޅަނީކީ ވެސް. މި ހިސާބު ކަންތައް ގޮސް އެބަ އޮތީ. އެހެންވީމަ އެ ފައިސާ އަޅުގަނޑުމެން ހަވާލުކޮށް މިކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމް ބަޖެޓް ގޮތުގަ މި އަރބަން ޕްލޭނިން ޓީމުން މި އެތަނަށް ދާ ހަރަދެއް ބަލާ އަގު ކޮށްފަ އެ ފައިސާ ދިނުމަށް އަޅުގަނޑުމެން ސަރުކާރަށް އެދެވޭނެ. އެހެންވީމަ މި ޕްލޭން ވެސް އެކުލަވާލާ އެކަން ކޮށްދިނުމަށް އަޅުގަނޑުމެން އަރބަން ޕްލޭނިން ޓީމަށް ފޮނުވާ އަދި މި ވަގުތު އަޅުގަނޑުމެން ފޮނުވާ ސިޓީއެއް މަގުތައް އަވަހަށް ހަދާދޭން ނިންމަން ސަރުކާރަށް ފޮނުވާ އަދި މި އެޗްޑީސީ އަޅުގަނޑުމެން ފޮނުވާނެ. ފޮނުވާ ގޮތަށް އާދެ. އާދެ، އިސްމާ. އާދެ، ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކަ އެ އޮތީ އިނގޭތޯ. އެ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މި މޭޔަރ ތި ވިދާޅުވިހެން މި އަޅުގަނޑުމެންނަށް ވެސް އޭގެ ކުރެވޭނެ ގޮތެއް މަގު ތަނަވަސްވެފަ އޮތިއްޔާ އެކަން ކުރެވިދާނެ. މި ނޫނިޔާމު އެބޭފުޅުން އެކަން ކުރައްވާ ކަމުގަ ވަންޏާމު އެތަން ހެދުން ހުށައެޅުމުގެ ބަދަލުގަ ނޫނީ ރިކުއެސްޓް ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑަށް ފެންނަނީ މި ސުވާލުވެސް ކޮށްފަ އަނެއް ތަފްސީލުވެސް ހޯދަން. މި ދެންނެވީ ކޮން ތާރީހެއްގަތޯ އެތަން ނިމޭނީ؟ އެއީ އަޅުގަނޑުމެން މި ޖެހެނީ ރައްޔިތުންނާ އެކީ ގާތުގަ މަސައްކަތް ކުރަން. އެހެންވީމަ އެބޭފުޅުންގެ އެންމެ ބޮޑު ސުވާލަކަށް، އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވާނީ އެ ނިމޭނީ ކޮންއިރަކުތޯ؟ އެތަން ހަދަން ޖެހޭ ތަނެއް އެނގޭ، ކޮންމެސް ދުވަހަކު ހަދާނެކަން ވެސް އެނގޭ. އެހެންވީމަ އެ ކޮން ދުވަހަކު ކޮން ތާރީހެއްގަތޯ އެ ބޭފުޅުންގެ އޮވެދާނެ ފަހަރެއްގަ ޕްލޭނެއް ވެސް. ތާވަލެއް ވެސް އޮވެދާނެ. އެހެން އަޅުގަނޑު އެ އެއްޗި ސާފުކޮށްލާ އަޅުގަނޑުމެންނަށް އެ ރައްޔިތުންނަށް އެންގޭޖް ވެވޭނީ އޭރުން ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވޭނެ. އެ ވާހަކަ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާ. މި ރައްޔިތުން ކާރީގަ މި ރައްޔިތުން ދައްކަންޖެހޭ އަދަދު ދޭންވާ އަދަދު ބުނީމަ ރައްޔިތުން އަދަދު ޕޭކުރޭ. ރައްޔިތުން ކާރީ މި ސަރުކާރުން މި ބުނަނީ، މި ދައުލަތުން ބުނަނީ މިވަރަށް ޓެކްސް ދައްކާރޭ. ބުނީ ރައްޔިތުން ޓެކްސް އެބަ ދައްކާ. އެ ޓެކްސް ދައްކަން އެ ބުނާ އަދަދަކީ މިހުރިހާ ކަމެއް ކުރެވޭނެ ކަމަށް ބަލާފަ ސަރުކާރުން ބުނާ އަދަދު. އެ އަދަދު ފައިސާ ދެއްކީމަ އެ އަދަދު މިހުރިހާ ކަމެއް ކޮށްދެވެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުން ބަލާކަށް ބޭނުމެއް ނުވޭ އެބޭފުޅުން މި ކޮން ދުވަހުތޯ ކުރަނީ، ކިހިނެއްތޯ ކުރަނީ. އެ ސަރުކާރުން ބުނަނީ ތިމަންނަމެންނަށް ފައިސާ ދޭށޭ ތިމަންނަ ކޮށްދޭނަމޭ. ޓެކްސް ފައިސާ އެ ދައްކަނީ އެކަން ކުރަން ވެގެން. އެހެންވީމަ އެކަން ނުކޮށް ލަސްވެ ރައްޔިތުން ޗަކަފެންގަނޑު ތެރޭ އުޅެން ޖެހުނީމަ އަޅުގަނޑުމެން ކައުންސިލަރުން އަސްލު މާލެ ސިޓީ ކައުންސިލުން އަސްލު ތިބެގެން ނުވާނެ ބަލަހައްޓާނެ. މިއަދު ކައުންސިލް މި ހިނގަނީ ކައުންސިލް ހިނގަންވާ ގޮތަށް. އެ ދާއިރާއެއްގެ ހުރި ކަންތައްތައް އެ ދާއިރާގެ މެމްބަރުން ގެނެސްގެން އެ ވާހަކަތައް އެބަ ދައްކާ. އަދި މުޅި ސިޓީ ކައުންސިލް ހުރި ކަންތައްތައް ހުރިހާ މެމްބަރުން އެބަ ދައްކާ މިތަނުގެ ވާހަކަތައް. އެ ދެކެވި މިކަން ކުރަންޖެހޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން މިކަންތައް ކުރަން އަޅުގަނޑުމެން އެދެން ވެސް ޖެހޭނެ. އެހެންވީމަ ދެކޭ ގޮތުގަ އެ ފައިސާ ހުންނާނެ ސަރުކާރުގަ. އެ ރައްޔިތުން ކާރި މި ބުނަނީ ތިމަންނަމެންނަށް މިހާރު ދޭހެރޭ 65 މިލިއަން ރުފިޔާއަށް ދޭހެރޭ ތިމަންނަ ބުނީ ރައްޔިތުން މިއޮތް ދެނީ، ޓެކްސް ދައްކާ މިއޮތް ދެނީ، ކޮންމެ މި އެއްޗެއް ގަންނައިރުވެސް އޭގެ ތެރެއިން 8% އެބަ ނަގާ، އަނެއް ވިޔަފާރި ޓެކްސް އެބަ ނަގާ، އިންކަމް ޓެކްސް އެބަ ނަގާ، ނުދައްކާ މީހަކު މިތާ އެންމެ ލާރި ދައްކާ، އެ ލާރި ވާގޮތެއް ދޯ ނޭނގޭ މިއުޅެނީ. އޭގެން ކަމެއް ނުކުރޭ. 65 ބިލިއަން ރުފިޔާ ސަރުކާރު ހަވާލު ކުރީމަ، މި ކަމެއް ނުކުރެވުނު ބަޔަކަށް އަޅުގަނޑުމެން 100 މިލިއަން ނަގައިގެން ކަމެއް ކުރަން އުޅޭ ކަހަލަ ބައެއް ފެނުނީމަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެމީހުން ކީކަމެއް ކުރަނީ. 65 ބިލިއަން ރުފިޔާއަކީ 65,000 މިލިއަން ރުފިޔާ. އަމީނީ މަގުގެ ވާހަކަ މިފަހަރު ހަމަ މި ބުނެލަން ޖެހޭ މަގުގެ ވާހަކަ އަންނާތީވެ. އަޅުގަނޑުމެން އަމީނީ މަގުގަ އަޅުގަނޑު އެމްޓީސީސީ ހުރިއިރުގަ އެޅި ސެގްމެންޓް އޮންނާނެ ރީތިކޮށް. މި ބޭފުޅުން އައިސް އެޅި ސެގްމެންޓް އަމިއްލައަށް އަޅާފަ އަމިއްލައަށް ނަގާ އަނެއްކާ ކުރަން މި ޖެހުނީ. މީ މި މައްސަލަޔަކީ. ކުރާ ކޮންމެ ކަމެއް ދެފަހަރު ކުރާ ގޮތަށް ކުރީމަކާ މި ރައްޔިތުންގެ ފައިސާއަށް އަސްލު ހިޔާނާތްތެރި ވެވޭނެ އަސްލު. އެހެން މިހެން ވެގެން މިހާރު އެހެން ނޫނަ މި މަގު އެ ބޭފުޅުން ވަޑައިގެން އަމީނީ މަގު ރަނގަޅު ފެންވަރު ހެދި ނަމަ، އެ ފައިސާއިން ގޮސް މި ހުޅުމާލޭގަ ޒަހިއްޔާ ވިދާޅުވާ ތަން މިހާރު ނިންމުނީސް ދޯ؟ މިއަދު މިތަން އަޅަން އަންނަކަށް ނުޖެހޭނެ އަނެއްކާ ފައިސާ ހަރަދު ކުރާކަށް. އެއްކަމަކަށް ތިން ހަތަރު ފަހަރަށް ފައިސާ ހަރަދު ކުރޭ. އެހެންވީމަކާ ރައްޔިތަކަށް ފައިދާ ނުވާނެ ނޫންތޯ؟ އެއީ މި ވާގޮތަކީ. އެހެން އަޅުގަނޑުމެން ސަރުކާރު ބުނެ ތިމަންނަމެން ހަވާލު މިތި ކޮށްދޭރޭ. އެހެން އަޅުގަނޑުމެން ރައްޔިތުން ބަލާކަށް ނުޖެހޭ ކިހިނެއްތޯ ފައިސާ ހޯދަނީ. އެ ހޯދުނު ގޮތަށް ހޯދާ އެމީހުން އެކަން ކުރަން ޖެހޭނެ. އިނގޭތޯ ނުހޯދެންޏާ، ނުކުރެވެންޏާ ބުނަން ޖެހޭނެ ތިމަންނަމެން މިހާރު ތިދޭ އަދަދު ނުވޭ. އެ އަދަދު ނުވަނީ ކީއްވެގެން ބުނަން ޖެހޭ. އެއްފަހަރު އެއްކަމެއް ތިން ހަތަރު ފަހަރަށް ކުރީމަ ރައްޔިތުން ނުޖެހޭ އެއަށް އަނެއްކާ ޓެކްސް ފައިސާ ދައްކާކަށް ވެސް. ނުޖެހޭ އިނގޭތޯ. އެހެން އަޅުގަނޑުމެން މި އެހެން ވިދާޅުވެހެން މި ހުޅުމާލޭ ހުރިހާ މަގުތަކެއް ހަދަން އެ ޕްލޭން އަޅުގަނޑުމެން ހިއްސާކުރުމަށާ އަދި މިހިރަ މީހުން މިހާރު އާއްމުކޮށް ދިރިއުޅޭ ހުރި ތަންތަން އަވަހަށް ނިންމާދިނުމަށް އެދި ސިޓީ އަޅުގަނޑުމެން ފޮނުވާނެ. ދެން ނުވަންޏާ އަޅުގަނޑުމެން ސަރުކާރު ޕްރޮގްރާމް ބަޖެޓެއް ގޮތުގައި ފައިސާ އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްދިނުމަށް އަޅުގަނޑުމެން އެދޭނެ. އެހެން އެގޮތަށް މި ކައުންސިލުން ފާސްކޮށްދިނުމަށް އެދެން. މި ތާއީދު ކުރައްވާ. އެހެންވީމަ އިސްމާ ތާއީދު ކުރައްވާ. އޮތީ މި އަޅުގަނޑު ވޯޓަކަށް ހަދަން މިގޮތަށް އެކަން ކުރިޔަށް ގެންދަން. ސިޓީ ފޮނުވާފަ އަދި ޕްރޮގްރާމް ބަޖެޓް ހަދާފަ ފައިސާ ހޯދަން ސަރުކާރު އެދެން މިތަންތަން ހަދަން. އެހެންވީމަ މި ސަމާހު ފިޔަވާ ހުރިހާ ބޭފުޅުން ވޯޓު ދެއްވާފައިވީމަ. ސަނީހު ނުދެއްވާ ދެއްތޯ؟ ސަނީހު. އާދެ، އެހެން ސަމާހު ފިޔަވާ މިވަގުތު ހާޒިރު ތިބި ހުރިހާ ބޭފުޅުން ވޯޓާއެއްކޮށް މިގޮތަށް އަމަލު ކުރަން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެޖެންޑާ އައިޓަމް 12، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަ ޒަހިއްޔާ ހުށަހަޅާ މައްސަލަ، ރާއްޖޭގެ ދީނީ އިލްމުވެރިން މެދުވެރިކޮށް މާލެ ސިޓީގެ އަވަށްތަކުގަ މި ކައުންސިލުން އިންތިޒާމް ކޮށްގެން 2026 ވަނަ އަހަރު އެކި ދުވަސްތަކަށް ބަހާލައިގެން ދީނީ ދަރުސްތަކެއް ކުރިއަށް ގެންދިއުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މިއާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވަން ބޭނުންވާ އިތުރު ބޭފުޅެއް. އެހެން އިތުރު ބޭފުޅެއް ނެތީމަ ޒަހިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މާލެ ސަރަހައްދުގަ ދީނީ ގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމަކީ މި ކައުންސިލުން ކޮންމެހެން ވެސް ކުރަންޖެހޭ މަސައްކަތެއްގަ އަޅުގަނޑު ދެކެން. އެގޮތުން ރާއްޖޭގަ ތިއްބެވި ދީނީ އިލްމުވެރިން މެދުވެރިކޮށް ސިލްސިލާކޮށް މި ދަރުސްތަކެއް ބޭއްވުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ވެސް އަޅުގަނޑު ދެކެން. އެހެންކަމުން މިއަހަރުގެ ބާކީ މި މުއްދަތުގެ ތެރޭގަ ކަނޑައެޅޭ ވަކި ތާވަލަކާ އެއްގޮތަށް މާލެ، ވިލިމާލެ އަދި ހުޅުމާލެ ފޭސް 1، ފޭސް 2ގަ ދީނީ ދަރުސްތަކެއް ބޭއްވުމަށް އަޅުގަނޑު ހުށަހަޅަން. އަދި ޓީވީ ޗެނަލްތަކާ ވާހަކަ ދައްކައިގެން މި ދަރުސްތައް ލައިވް ކުރެވޭނެ ގޮތް ހެދުމާ އަދި މި ނޫސްތަކަށް ވާހަކަ ދައްކައިގެން މި ދަރުސްތަކުގަ ދޭ ދީނީ ނަސޭހަތްތައް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ ތިއްބެވި ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ ގޮތެއް ހަދާދިނުމަށްޓަކާ ނޫސްތަކާ ބައްދަލުކޮށް މިކަން ކުރުމަށް ވެސް އަޅުގަނޑު ހުށަހަޅަން. ވީމާ މި ހުށަހެޅުމަށް ތާއީދުކޮށް މިކަން ފާސްކޮށްދެވުމަށް އެދެން. ޝުކުރިއްޔާ. ހަމަ އެއްޗެއް މި 2026 ވަނަ އަހަރު އެކަންޏެއް މި ކުރިއަށް އޮތް މި ދައުރު ތެރޭ ހުރިހާ އަހަރެއްގެ ބަހާލައިގެން ކުރިއަށް ގެންދިއުމާ އެތެރެ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ވަރަށް ރަނގަޅު ކަމެއް މޭޔަރ. މި ބޮޑު ބަދަލާ އެއްކޮށް، މި ފަސް އަހަރަށް ބަހާލާ ޕްރޮގްރާމްތައް ހަދައިގެން ހުއްޓުމެއް ނެތި މި ދަރުސްތައް ކުރިއަށް ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރަން، އެހީތެރި މަސައްކަތްތައް ކުރަން މި ފާސްކުރަން އަޅުގަނޑު ތާއީދަށް. އަޅުގަނޑު ހަދީޖާ މުހައްމަދު ތާއީދު ކުރަން. ހަދީޖާ ތާއީދު ކުރައްވާ. ފުރުޝާން އެއްޗެއް ވިދާޅުވާ. އޯކޭ، ސޮރީ. ފުރުޝާން އެއްޗެއް ވިދާޅުވާ. މި އެހެން ބޭފުޅަކު އެބައިންތޯ މި އެއްޗެއް ވިދާޅުވާ؟ އޯކޭ، ނެތިން ފުރު. މިކަން ތަންކޮޅެއް ހަރުދަނާ ގޮތެއްގަ ގެންދަން އަޅުގަނޑަށް ފެންނަނީ ކޮމިޓީއަށް، ކަލްޗަރ އެންޑް އިސްލާމިކް ކޮމިޓީއަށް ފޮނުވާ ތާވަލެއް ހަދާފަ އިވެންޓްސް ކޮމިޓީއާ ގުޅިގެން އެ މާލެ ސިޓީގެ ޕްލޭން ތެރެއަށް ލައިގެން އެކަން ކުރަން. އެހެންވީމަ، މި ޕްރޮގްރާމް ގޮތަށް މި ރާވާ ހިންގުމަށްޓަކާ މި ޕްރޮގްރާމް ރާވާލުމަށް އަޅުގަނޑުމެންގެ ކަލްޗަރަލް އަދި އިސްލާމިކް ކޮމިޓީ، އިސްލާމިކް އެފެއާސް ކޮމިޓީ އަޅުގަނޑު ފޮނުވާލަން. ދެން އަޅުގަނޑު އެދެން ވަރަށް ކޮމިޓީތަކަށް ވަރަށް ގިނަ އެއްޗެހި އަޅުގަނޑު ފޮނުވޭ. އެހެން ކޮމިޓީތައް ބައްދަލުކޮށް މަސައްކަތްތައް ބާރުކޮށް، ސޯ މި އަޅުގަނޑަށް ކޮމިޓީ ނިންމުންތައް މި ނިންމާފަ އަޅުގަނޑަށް އެއްކޮށް މަޝްވަރާ ކުރުމަށްފަހު އަވަހަށް މިތަންތަނަށް ގެނެވުމަށް މަސައްކަތްތައް ކޮށްދޭން އަޅުގަނޑު ކޮމިޓީތަކުގެ ޗެއާތަކުގެ އަރިހުން ވަރަށް ބޮޑަށް އެދެން ހަމަ އިނގޭތޯ. މަސައްކަތްތަކެއް ކުރާކަން ވެސް. މިވެސް، މި އައިޓަމް ވެސް އަޅުގަނޑު މި އެ ކޮމިޓީ ފޮނުވާލަން އަޅުގަނޑު ހުށަހަޅަން. ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތެއް. އަޅުގަނޑު ތާއީދު ކުރަން އެގޮތަށް ކުރިއަށް ގެންދަން. އާދެ، އަޅުގަނޑު. އެހެންވީމަ ވޯޓަކަށް އަހާލަން ކޮމިޓީ ފޮނުވަން. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ، ހާޒިރު ތިބި ހުރިހާ ބޭފުޅުންގެ ވޯޓުން ފާސްވި. ޝުކުރިއްޔާ. 13، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަ ޒަހިޔާ ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ކައުންސިލްގެ ލިޔެކިޔުންތައް ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތް 2022 ވަނަ އަހަރު ތެރޭގަ ކުންފުންޏަށް ހަވާލުކޮށް، އެ މަސައްކަތް ނުނިމެނީސް އެ ކުންފުންޏަށް ފައިސާ ދީފައިވާ ކަމަށް ބެލެވޭ މައްސަލައާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ޒަހިޔާ. ޝުކުރިއްޔާ މޭޔަރ. މާފަންނު ދިމްޔާތު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލޭގެ މޭޔަރުކަމުގައި ހުންނެވިއިރު، އެމަނިކުފާނުގެ އަރިސް ބޭފުޅެއް ކަމަށްވާ މުޙައްމަދު އަސްބާހު ޢަލީ ނަޞީރުގެ ކުންފުންޏެއް ކަމަށްވާ އެކިއުޓައިޒް ޕްރައިވެޓް ލިމިޓެޑަށް މާލެ ސިޓީ ކައުންސިލްގެ ލިޔެކިޔުންތައް ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތް މި ކައުންސިލުން ވަނީ ހަވާލުކޮށްފަ. އެކިއުޓައިޒް ޕްރައިވެޓް ލިމިޓެޑާ މަސައްކަތް ތިން ފަހަރެއްގެ މަތިން ވަނީ ހަވާލުކޮށްފަ. އެގޮތުން އެންމެ ފުރަތަމަ ހަވާލުކުރެއްވީ 17 މޭ 2022ން 16 އޯގަސްޓް 2022ށް. އެ މުއްދަތުގެ ތެރޭގަ ވެސް އެ މަސައްކަތް ވަނީ ނުނިންމިފަ. ދެވަނަ ތާރީހަކަށް 15 އޯގަސްޓް 2022ން 14 ފެބްރުއަރީ 2023ށް އެ މަސައްކަތް ހަވާލުކުރި. މިފަހަރު ވެސް ނުނިމުނު. އަދި ތިންވަނަ ތާރީހަކަށް 15 ފެބްރުއަރީ 2023ން 14 ޖޫން 2023ގެ ނިޔަލަށް މަސައްކަތް ނިންމާ ގޮތަށް އަނެއްކާވެސް ހަވާލުކުރި. މިދެންނެވި ތާރީހުތައް ފަހަނައަޅާ ދިޔައިރުވެސް އެ މަސައްކަތް ވަނީ ނުނިމިފަ. އަދި އެ މަސައްކަތް ނުނިމެނީސް 9 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ މިދެންނެވި ކުންފުންޏަށް މާލެ ސިޓީ ކައުންސިލުން ދޫކޮށްފައިވާ ކަމަށް މައުލޫމާތު ވަނީ ލިބިފަ. މި ކުންފުންޏަކީ 2021 ވަނަ އަހަރު ރަޖިސްޓްރީ ކޮށްފައިވާ ކުންފުންޏެއް، ކަމުގެ ތަޖްރިބާ ލިބިފައިވާ ކުންފުންޏެއް ކަމަށް ފާހަގަކުރެވިފަކާއެއް ނުވޭ. ބިޒްނަސް ލައިސަންސެއް މި ކުންފުނީގަ އޮތްކަމަށް ނުދައްކާ، ބިޒްނަސް ޕާމިޓެއް އޮތްކަމަކަށް ވެސް ނުދައްކާ. މި ފައިސާ ދޫކުރިއިރު މާލެ ސިޓީ ކައުންސިލްގެ ފުރިހަމަ ކޮންޓްރޯލް އޮތީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަތްޕުޅުގައިކަން ފާހަގަކޮށްލަން. އެ މަސައްކަތް ނުނިމެނީސް ގިނަ އަދަދެއްގެ ފައިސާ އެ ކުންފުންޏަށް ދިނުމަކީ ސުވާލު އުފެދޭ ކަމެއް. މިކަމަކީ ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތުގަ ބަޔާންކުރާ ރަސްމީ ހައިސިއްޔަތު ނަހަމަ ގޮތުގަ ބޭނުންކުރުމުގެ އަމަލެއްކަމުގަ ތުހުމަތު ކުރެވޭ. މިއީ މަގާމުގެ ނުފޫޒު ބޭނުންކޮށްގެން ވަކި ފަރާތަކަށް ނާޖާއިޒް މަންފާއެއް ހޯދައިދިނުން ނޫން އިތުރު ކޮން ކަމެއްތޯ މޭޔަރ؟ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު ވަނީ މުޙައްމަދު އަސްބާހު ޢަލީ ނަޞީރަށް އެޗްޑީސީގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ކަމުގެ މަގާމު ދެއްވާފަ. އެހެންކަމުން، ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން 9 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ދީފާ މިވަނީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ގާތް ބޭފުޅަކަށްކަން އެއްވެސް ޝައްކެއް ނެތް މިންވަރަކަށް މިވަނީ ސާބިތުވެފަ. އެހެންކަމުން، 9 މިލިއަނަށްވުރެ ގިނަ ފައިސާ ހިމެނޭ މި ކޮރަޕްޝަންގެ މައްސަލަ ތަހުގީގުކޮށްދިނުމަށް އެދި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް ހުށައެޅުމަށް މި ކައުންސިލުން ފާސްކޮށްދިނުމަށް އަޅުގަނޑު ހުށައަޅަން. އަދި ދާދި ފަހުން އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން އެކުލަވާލި އުސޫލުގަ ވާ ގޮތުން، އެ ކޮމިޝަނުން އިސްކަން ދީގެން އަވަސް ތަހުގީގެއް ހިންގަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް ތަހުގީގު ކުރަން އަމުރުކުރާ މައްސަލަތަކަށް ކަމުގަ ވާތީ، މި މައްސަލަ އަވަސް މައްސަލައެއް ގޮތުގަ ތަހުގީގު ކޮށްދިނުމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް އަމުރު ކޮށްދިނުމަށް ޕްރޮސިކިއުޓާ ޖެނެރަލަށް ދެންނެވުމަށްވެސް ހުށައަޅަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒަހިއްޔާ. މިކަހަލަ މައްސަލަތައް އުޅޭކަމަށް ވަންޏާ ހަމަ ހުރިހާ ބޭފުޅުން މި މިކޮޅަށް ގެނައިމަ އަޅުގަނޑުމެން މި އޮޑިޓް ކޮމިޓީ މި ވަނީ އެކުލަވާލައިފަ. އަޅުގަނޑުމެން އޮޑިޓް ކޮމިޓީއަށް މި މައްސަލަ ފޮނުވާ އޮޑިޓް ކޮމިޓީން މި އަޅުގަނޑުމެން އިންޓަރނަލް އޮޑިޓް ޓީމާ އެއްކޮށް މަސައްކަތްކޮށް މި އެއްޗިހި ތަފްސީލްތައް ގެނެސްދެއްވާ. މީގެ އަސްލު ހާމަކޮށްދިނުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެދެން ރައްޔިތުންނަށް ހަމަ އެކަން ކޮށްދެއްވާ. އެހެންވީމަ އަޅުގަނޑުމެން މި މައްސަލަ މި ފޮނުވާނެ އަޅުގަނޑުމެން އޮޑިޓް ކޮމިޓީއަށް އެކަން ގޮތަށް ފޮނުވަން ތާއީދުކުރައްވާ ބޭފުޅެއް ހުންނިއްޔާ ތާއީދުކޮށްދެއްވަނިކޮށް. ރިޟްވާން ތާއީދުކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑު މި ވޯޓަކަށް އަހަން އެ ކޮމިޓީ ފޮނުވަން. ސަމާ އެއްޗެއް ވިދާޅުވަން. އާދެ، މި ވަރަށް ބޮޑަށް ދެއްކި މި ވޯޓް އެހުމުގެ ކުރިއަށް ހުރިހާ ބޭފުޅުން ވެސް އަސްލު މި ފުރުސަތަކަށް އެދެން އިނގޭތޯ. މި ސަމާ ކުރިއަށް ގެންދަމާ. ޝުކުރިއްޔާ މޭޔަރު. މޭޔަރު ޒަހިއްޔާ ހުށަހަޅާ ހުށަހެޅުން އަޅުގަނޑު މި ވަކި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އިސްތަށިފުޅުގަ ބަދުނާމެއް އަޅުވަން އުޅުއްވާހެން އަޅުގަނޑު ފާހަގަވަނީ ވާހަކަފުޅު. އެހެންމަ އެންޓި ކޮރަޕްޝަންގެ މައްސަލައެއް އުޅެންޏާ ހަމަ މައްސަލަ ބަލަންވީ. މައްސަލަ ބަލާ ތަހުގީގު ވެސް ކުރަންވީ. އެންޓި ކޮރަޕްޝަނަށް ވެސް ފޮނުވަންވީ. މިތަނުގެ އޮޑިޓް ކޮމިޓީ ވެސް ފޮނުވާ މައްސަލަތައް ހަމަ ދިރާސާކޮށް ރަނގަޅަށް ތަހުގީގު ކުރަންވީ. އެކަމަކު ރައީސްގެ ބޮލުގަ އިސްތަށިފުޅުގަ އެފަދަ ބަދުނާމް އަޅުވާއިރުގަ ވަރަށް ބޮޑަށް ދިރާސާ ކޮށްފަ ވަރަށް ބޮޑަށް ސައްހަ މައުލޫމާތު ހޯދަވައިގެން ނޫނިއްޔާމު އެފަދަ މައުލޫމާތު ހިއްސާ ނުކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކޮށްލަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަމާ. އާދެ، މި ކަންތައްތައް ބައްލަވާފަ އާދެ ހަމަ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަކީ ރަނގަޅު ކަމަކަށް އަޅުގަނޑު ދެކެނީ. އެހެންވެ އަޅުގަނޑު މި އެދެނީ ސީދާ ކޮމިޓީ ފޮނުވާފަ، ކޮމިޓީން ބަލާފަ، ދެން ކައުންސިލަށް ގެނެސް ކައުންސިލުގަ މި ހިއްސާ ކުރުން ކުރިއަށް ގެންދިއުމަށް. އެހެން އަޅުގަނޑުމެން މިހާރު ތާއީދު ލިބިފަ އޮތް މި އޮޑިޓް ކޮމިޓީ ފޮނުވަން. އެހެންމަ އެގޮތަށް ތާއީދު ލިބިފަ ވާތީވެ މި ވޯޓަކަށް އަހާލަން އޮޑިޓް ކޮމިޓީ ފޮނުވަން. އާދެ، އެހެންމަ ވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުންގެ ވޯޓުން ފާސްވީ އޮޑިޓް ކޮމިޓީ ފޮނުވުން ކަމަށް ބަލަން. ޝުކުރިއްޔާ. އައިޓަމް 14، މި އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެން ކުރީ ދުވަހުގެ ޖަލްސާގަ އަޅުގަނޑު މި ފާހަގަކޮށްފަ ވާނެ މާލެ ސިޓީ ކައުންސިލާ ބެހޭގޮތުން އެއްވެސް ޝަކުވާއެއް އޮންނަމަ ނޫނީ، އެއްވެސް ކަހަލަ ކޮރަޕްޝަންގެ އަމަލެއް ނޫނީ، ވައްކަމުގެ އަމަލެއް ނޫނީ، އެއްވެސް ކަހަލަ ނަހަމަ ގޮތުގަ ނޫނީ ނާޖާއިޒު ގޮތުގަ ފައިދާ ނަގާ އެއްވެސް ކަހަލަ ކަމެއް ފާހަގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ސީދާ އޮޑިޓް ކޮމިޓީގެ ޗެއާއިން އަންނަ ގޮތަށް އަޅުގަނޑުމެން ވަކި އީމެއިލް އެޑްރެސް ހަދާފަ އެކަން ނިންމާނަމޭ. އެހެން މިހާރު ވާނީ އަޅުގަނޑުމެން އެކައުންޓް ހަދާފަ އަޅުގަނޑުމެން ޕަބްލިކަށް ބުނަން ބޭނުންވޭ. މާލެ ސިޓީ ކައުންސިލާ ބެހޭ ގޮތުން އަދި މި ދައުރުގަ ވެސް އެހެން ދައުރެއްގަ ވިޔަސް މި އެއްވެސް ކަހަލަ ނަހަމަ ކަމެއް ކުރާކަން ފާހަގަވާ ކަމަށް ވަންޏާމު، ޝައްކެއްވާ ކަމަށް ވަންޏާމު ވެސް، އަދި ކޮރަޕްޝަން އަމަލެއް ހިނގާކަން ޝައްކެއްވާ ކަމަށް ވަންޏާ ވެސް، އަދި ހިނގި ކަމަށް އެއްވެސް މީހަކަށް ފާހަގަވާ ކަމަށް ވަންޏާ ވެސް، ވައްކަމުގެ އަމަލެއް ހިނގިކަން ފާހަގަވާ ކަމަށް ވަންޏާ ވެސް، އެކަމެއް އަޅުގަނޑުމެންގެ whistleblower@malecity.gov.mv އަށް އިނގޭތޯ ފޮނުވާ ދެއްވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ އެދުމެއް. އެ އެކައުންޓުން ހަމައެކަނި އެކައުންޓް އެކްސެސް އިންނާނީ އޮޑިޓް ކޮމިޓީ ޗެއާއަށް. އަޅުގަނޑަކަސް ނީންނާނެ، އެހެން އެއްވެސް މީހަކަށް ނީންނާނެ. އޭގެ އެކްސެސް ހަމައެކަނި އޮންނާނީ މި އޮޑިޓް ކޮމިޓީ ޗެއާ އެކަނި. އޮޑިޓް ކޮމިޓީ ޗެއާ ލިބުމުން އޮޑިޓް ކޮމިޓީ ޗެއާ އޮޑިޓްގެ ޓީމާ މަޝްވަރާކޮށްގެން އެކަން ބަލާ ތަހުގީގު ކުރުމަށްފަހު އެ އެއްޗެއް ކައުންސިލަށް ހުށަހެޅޭ ގޮތަށް މިހާރު އެމައުންޓް އިންތިޒާމްތައް ހަމަޖެހިފަ. އެހެންމަ އަޅުގަނޑުމެން މިތަނުގަ މި ބަލަނީ ހުރިހާ ކަމެއް އެންމެ ރަނގަޅަށް ގެންދެވޭތޯ. އެހެން މިގޮތުގެ މަތިން މި އަޅުގަނޑަށްވެސް އެ ނުފެންނާނެ، އެ ފެންނާނެ ސީދާ ހަމަ އޮޑިޓް ކޮމިޓީ ޗެއާއިން އެކަނި. އެ އޮޑިޓް ކޮމިޓީ ޗެއާއަކީ މި ޝިފާނާ. އެހެންމަ ޝިފާނާ އެކަނި ފެނިވަޑައިގަންނަވާނެ، އެ އަންނަ އެއްޗެއް އެކަނި އެބޭފުޅާ ނަގާފަ މި، އިނގޭތޯ؟ ރަނގަޅުތޯ؟ އާދެ. މި އެއްޗި، މި އެ ލިބޭ މި އީމެއިލްތައް ނަންގަވާފަ، މި މައުޟޫ ނަންގަވާފަ، އޮޑިޓް ކޮމިޓީއަށް، އޮޑިޓް ޓީމާ ވާހަކަ ދައްކާ ކުރިއަށް ގެންދެވޭނެ. ގެންދެވިފަ އޮޑިޓްތައް ނިމުމަށް ފަހުގަ، އޮޑިޓްގެ ހުރިހާ މި މައުލޫމާތެއް ހަމަ ސީދާ އޮޑިޓް ކޮމިޓީ ޗެއާ މިތަން ހުށަހަޅާ ކުރިއަށް ގެންދާ ގޮތަށް މިހާރު އިންތިޒާމްތައް ހަމަޖެހިފަ. އެހެންމަ އިރާދަކުރެއްވިޔާ، އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި ދޭންއުޅޭ ސިޓީ ކައުންސިލް އާދެ، އެންމެ ނަޒާހަތްތެރި، އެންމެ ޓްރާންސްޕޭރެންޓް، ރައްޔިތުން އެންމެ ގަބޫލުކުރާ ކައުންސިލަކަށް ހެދުމަށްޓަކާ ކުރާ މަސައްކަތަށް އެއްވެގެން ދިޔަ އިތުރު ބޮޅެއްކަމަށް އަޅުގަނޑު މިއަދު ގަބޫލުކުރަނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށްތާ ތިބޭފުޅުންގެ މަޝްވަރާއެއްކޮށް އިތުރަށް ޓްރާންސްޕޭރެންޓް ކުރުމަށް ކުރަން ކަމެއް އޮތިއްޔާ އެކަމެއް އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ކުރަން އަދި އަޅުގަނޑުގެ ތަޖުރިބާގަ އަދިވެސް ކުރަން ހުރި ކަންތައްތައް އިތުރަށް ކުރަމުން ދާނަން. އެ ޔަގީންކަން އަޅުގަނޑު ހުރިހާ ރައްޔިތުން ހަމަ އަރުވަން އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. 14، މި އެޖެންޑާ އައިޓަމް 14، ގަލޮޅު އުތުރު ދާއިރާގެ ކައުންސިލަރ އަޙްމަދު އިރާޝާ ހުށަހަޅާ މައްސަލަ، މާލެ ސަރަހައްދުގަ ހުރި އަވަށު ސްކޫލްތަކުގަ ކިޔަވަމުންދާ އޯޓިޒަމް އަދި އޭޑީއެޗްޑީ ސްޕެކްޓްރަމް ތަހައްމަލް ކުރަމުންދާ ކުދިންނަށް ހުރި ދަތިތަކާ ގުޅިގެން މާލީ ގޮތުން އަދި އެހެނިހެން ގޮތުން ވެސް މާލެ ސިޓީ ކައުންސިލުން ކޮށްދެވެން ހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އިރާޝާ. އެއްވެސް ބޭފުޅަކަށް ބެންތޯ އިތުރު އެއްޗެއް އެޑް ކޮށްލަން؟ މި ޝަހޫ. އިސްމާލް. ހައްޖަ. ހަނާ. އޯކޭ. ޝަހޫ، އިސްމާލް، ހައްޖަ، ހަނާ ދޯ؟ މި ކުރިއަށް ގެންދަވާ. އިރާޝާ. ޝުކްރިޔާ މޭޔަރ. ކޮންމެ ކުއްޖަކީ ވެސް ފެންވަރު ރަނގަޅު ތައުލީމެއް ލިބުމުގެ ހައްގު ލިބިގެންވާ ކުއްޖެއް. ނަމަވެސް، މާލެ ސަރަހައްދުގެ އަވަށު ސްކޫލްތަކުގަ ކިޔަވަމުންދާ އޯޓިޒަމް އަދި އޭޑީއެޗްޑީ ދަރިވަރުންނަށް ހާއްސަ ވަސީލަތްތަކާއި އެހީތެރިކަން މަދުވުމުގެ ސަބަބުން އެކުދިންގެ އުނގެނުމުގެ މަރުހަލާ ބޮޑެތި ގޮންޖެހުންތަކެއް ހަމަ އަސްލަށްވެސް ކުރިމަތިލަމުން އެބަދޭ. އަޅުމެންގެ ސިޓީ ކައުންސިލް ދަށުގަ އިންނާނެ ގަލޮޅު މަދަރުސާ އަދި މާފަންނު މަދަރުސާ އަދި އަހުމަދިއްޔާ. އަޅުގަނޑާ ކައުންސިލް ޓީމާ ހަމަ ގައިމުވެސް އިންނާނެ މިހާރު ބައްދަލުކޮށްފަ ގަލޮޅު މަދަރުސާގެ ލީޑިން ޓީޗަރާ ޕްރިންސިޕަލްއާ އަދި މާފަންނު މަދަރުސާގެ ލީޑިން ޓީޗަރ ޕްރިންސިޕަލްއާ. އަޅުގަނޑަށް އިނގޭ އެއްޗަކީ އޯޓިޒަމް އަދި އޭޑީއެޗްޑީ ކުދިން ހަމަ ގިނަވާކަން. މި ދިވެހި ރާއްޖޭގަ ވަރަށް ގިނަ މިހާރު އެކަހަލަ ކުދިން. ބިހޭވިއަ ތެރަޕީ ދޭންޖެހޭ ކުދިންނާ އަދި ސްޕީޗް ޑިލޭ ހުންނަ ކުދިންނަށް ތެރަޕީ ދޭ ކުދިން ވެސް ހަމަ ވަރަށް ގިނަކަން ޕްރިންސިޕަލް ވެސް އަދި ލީޑިން ޓީޗަރ ވަރަށް ބޮޑަށް ފާހަގަކުރި. އެހެންމަ މިކުދިންނަށް އަޅުމެން ސިޓީ ކައުންސިލް ފަރާތުން ކޮށްދެވެން އެންމެ ބޮޑު އެހީތެރިކަމެއް ދިނުމަކީ ހަމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ކަމެއްހެން. އެހެންމަ އަޅުގަނޑުމެން ސްކޫލްތަކަށް ގޮސް އަޅުމެން މި ދިރާސާ ކުރިއިރު އޯޓިޒަމް އަދި އޭޑީއެޗްޑީ ދަރިވަރުން ބޭނުންވާ ސެންސަރީ ރޫމް، އެއީ އެކުދިން ކޫލް ޑައުން ކޮށްލުމަށް ބޭނުންވާ މި ތަނަށް ހަމަ ގައިމުވެސް ވަރަށް ބައިވަރު ތަކެތިތަކެއް ބޭނުންވާ ވާހަކަ ބުނެފަ އޮތީ. އެއީ އެކުދިން ކޫލް ޑައުން ކޮށްލުމަށް ޓްރެމްޕޮލިން، ބޮޑީ ބޭގް، ބިގް ޖިމް ބޯލް، ބެލެންސިން ބީމް، ސެންސަރީ ޓޯއިސް، ޓޯކިން ޕެޑް، ޓެކްލް އިކުއިޕްމަންޓް، ސެންސަރީ ސްވިންގް، ބީން ބޭގް، މި ހަމަ އެކުދިންގެ މި ބުނާ ކްލާހަށް، ސެން ކްލާހަށް މި ބޭނުންވާ ތަކެތި. ދެން މިވެސް ހަމަ ފާހަގަކޮށްލަން މި ސްކޫލްތަކުގަ ހަމަ ނެތްކަން. އެއަށްވުރެ ބޮޑަށް ޓީޗަރުންގެ އެދިފަ މި އޮންނަނީ ސެން ޓީޗަރުން، ސްޕީޗް ތެރަޕިސްޓް އަދި ބިހޭވިއަ ތެރަޕިސްޓް މީ ވަރަށް މުހިއްމު ބައެއްކަން މިކުދިންނަށް. ސޯ، ތަމްރީން ލިބިފައިވާ މުދައްރިސުން ހަމަ ވަރަށް މަދު. މާފަންނު މަދަރުސާގައި އިނީ އެންމެ ޓީޗަރެއް، އަދި ގަލޮޅު މަދަރުސާގައި އިނީ އެންމެ ޓީޗަރެއް. އެހެންވީމަ، ސްޕެޝަލް އެޑިއުކޭޝަން ޓީޗާސް، ސެން ޓީޗާސް ހަމަ ވަރަށް ރަނގަޅު، ހަމަ ސަރުކާރުން ވެސް އަދި އެޑިއުކޭޝަނުން ވެސް ހަމަ ގިނައިން މި މީހުން ޓްރޭނިން ޕްރޮގްރާމްތަކަށް ގެންގޮސް، އަދި އެހެން ޓީޗަރުންނަށް ވެސް މި ކިހާވަރެއްގެ މުހިއްމު ކަމެއްކަން އޮންނަ ޕްރޮގްރާމްތައް ހަމަ ރާވައިގެން ކުރިއަށް ގެންދިޔުން. ދެން އެހެންމަ އަޅުގަނޑު މި ފާހަގަކޮށްލީ ހަމަ މި ދެ ސްކޫލްގެ ހަމަ އަސްލަށްވެސް ހަމަ ވަރަށް ވަރަށް ދަތިކޮށް ހަމަ މި ދެ ސްކޫލްގަ ހާއްސަކޮށްލާނަން. ދެން އަޅުގަނޑަށް އެނގޭ އަވަށު ހަމަ ހުޅުމާލޭގެ އިންނަ ޕްރީ ސްކޫލް ކާމިލް ދީދީގެ ހަމަ އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވުނު. އެކަމު އަޅުމެން ސިޓީ ކައުންސިލް ދަށުގެން ދެ ސްކޫލް ވީމަ އަޅުން ބޮޑަށް ބައްދަލުކޮށްލީ މި ދެ ސްކޫލަށް. ދެން މިކުދިން ހަގީގަތުގަ އިޖްތިމާޢީ ގޮތުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ބާކީވެފަ ހުންނަނީ. އެހެންމަ ވަރަށް ރަނގަޅު ސިޓީ ކައުންސިލްގަ އިވެންޓްސް ބާއްވާއިރު، ކުރިއަށް އޮތްތާގަ މިކުދިންގެ މި ހަރަކާތްތަކާ، މިކުދިން ކުރާ، މިކުދިން ހަމަ ވަރަށް މޮޅެތި ކުދިން ތިބޭނެ. ކުޑަކުޑަ ލެގޯއަކުން ބޮޑު ޝިޕް އެއްޗިހި ހަދާލާ ކުދިން ތިބޭނެ. މިކުދިންގެ މި ހުނަރު ވެސް ދައްކާލަން މޭޒެއް ނުވަތަ މިކަހަލަ ގޮތަކަށް ވެސް ހަމަ ސިޓީ ކައުންސިލުން މަސައްކަތް ކޮށްދީފިޔާ ހަމަ ވަރަށް ރަނގަޅު. ދެން މިފަދަ ކުދިން އަވަށު ސްކޫލްތަކަށް ހަމަ ގައިމުވެސް ދަނެގަނެ ފާހަގަކުރެވި، ހަމަ ލާރި ހުރި ޕޭރެންޓްސުން ހަމަ ވަރަށް އަވަހަށް ދާނެ ބޭރު ގައުމުތަކަށް. އެކަމަކު ގިނައީ މާލީ ހާލަތު ވަރަށް ދަށް ޕޭރެންޓްސުން. އެހެންމަ މިކުދިންނަށް އަސްލު ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ވަގުތު މިކުދިން އެބަ ޖެހޭ ހުޅުމާލެއަށް ދާން ތެރަޕީ ނަގަން. އަސްލު އެއީ ވަރަށް ދަތި ކަމެއް ބައެއް ޕޭރެންޓުންނަށް. އަނެއްކާ އިތުރަށް ވަގުތުތަކެއް ދެއްތޯ ޕޭރެންޓުން ގެސްދަނީ. އެހެންމަ މިކުދިންނަށް ސްކޫލް ތެރޭގަ މި ހިދުމަތްތައް ސެން ޓީޗަރުން ގިނަކުރުމާ، ޕްލަސް އެޑިއުކޭޝަނުން މި ހަމަ މި ތެރަޕިސްޓުން، ބިހޭވިއަ ތެރަޕިސްޓުންނާ ސްޕީޗް ތެރަޕިސްޓުން މި މާލޭގަ ގިނައިން އުފެއްދައިފިޔާމު ހަމަ ޔަގީނުން ވެސް މި ކުދިންނަށް މި ހަމަ ގައިމުވެސް ވަރަށް ފަސޭހަ ގްރޭޑް 1އަށް ދާން ވާއިރަށް މި ކުދިންނަށް ވަރަށް ބޮޑަށް އިމްޕްރޫވްމަންޓް ފެނިގެން ދާނެ. އެހެންމަ ސިޓީ ކައުންސިލުން ހަމަ ދެވެން އޮތް އެހީއެއް މިކަމުގަ އަޅުގަނޑުމެންގެ ކޮމިޓީއާ ވާހަކަ ދައްކައިގެން ވެސް ހަމަ ވީ އެންމެ އަވަހަކަށް ކޮށްދިނުމަކީ ހަމަ ވަރަށް ބޭނުން ކަމެއް. އެހެންމަ އަޅުގަނޑު އަދި ބުނެލަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ ތައުލީމްގެ ގާނޫނު ދަށުން ކޮންމެ ކުއްޖަކަށް ވެސް ތަފާތު ކުރުމެއް ނެތި ތައުލީމް ފޯރުކޮށްދިނުމަކީ ދައުލަތުގެ ޒިންމާއެއް. އަދި ވަސީލަތްތައް ނެތުމަކީ މި ގާނޫނާ ހިލާފު ކަމަކަށް ވާތީ ހަމަ ހުރިހާ ކައުންސިލުން ވެސް އަޅުގަނޑަށް އެނގޭ މިކަމަށް ވަރަށް ތާއީދު ކުރާނެކަން. އެހެންމަ ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް މުހިއްމު ކަމެއް ތި ފާހަގަކޮށްދެއްވީ އިރާޝާ ފިރާޤް. މިކަމަށް އިތުރަށް ވާހަކަ ދައްކާލަން ޝަހު. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އޯޓިސްޓިކް ކުދިން ނުވަތަ އޭއެޗްޑީ ކުދިންނަކީ ހާއްސަ ސަމާލުކަމެއް ބޭނުންވާ ކުދިން ތަކެއް ކަމަށް ވެފަ، އެކުދިންނަށް ބޭނުންވާ ފަރުވާޔާ ބޭހާ ތެރަޕީ އަދި އެކުދިން ހަމައެކަން އަޅުވަން އެ ބޭނުންވާ މެޓީރިއަލްސްއާ ޓީޗަރުން މީ މުހިއްމު ކަންކަންކަން އަޅުގަނޑުވެސް ފާހަގަކުރަން. ވަސީލަތް ތީވެ، އަޅުގަނޑަށް ވެސް ހަމަ ލިބިފައި މައުލޫމާތެއް ވީމަ ހިއްސާކޮށްލަން މިއަދު ބޭނުން. ވަރަށް ހިތާމަ ކުރަން އަޅުގަނޑުމެންގެ އޯޓިސްޓިކް ކުދިންނަށް ބޭނުންވާ ބޭސް މިވަގުތު މާލެ ނުލިބި ހުސްވެފަވާކަން. ވަރަށް ހިތާމަ ކުރާ ކަމެއް މި. ބެލެނިވެރިންތައް ކަންބޮޑުވެގެން އެއްދިމާލުން އަނެއްދިމާލުން ދުވަނީ. އެންމެންނަކީ ބޭރުން ބޭސްތަކާ އެއްޗެހި ގެނެސް ގެނެވޭ ވަރުގެ ފެންވަރު ހުރި އާއިލާތަކެއް ނޫން. އެހެންނަމަވެސް މިކަންތައްތައް ނުލިބި އެކުދިންތަކަށް ބޭނުންވާ ފަރުވާ ނުލިބި ދާކަން ފާހަގަކުރަން. ދެވަނަ ކަމަކީ، އައިޖީއެމްއެޗުން އެ ބެލެނިވެރިން އެޕޮއިންޓްމަންޓެއް ތެރަޕީތަކަށް ހަދައިގެން 3 މަސް ވެގެން ކިޔޫގަ ޖެހިގެން ދާއިރުވެސް އެކުދިންނަށް ބޭނުންވާ ތެރަޕީތައް ނުދެވިގެން ދާކަން ވެސް މީވެސް ފާހަގަކުރަންޖެހޭ ކަންތައްތައް. ދިވެހި ރާއްޖޭގެ ހެލްތް ސެކްޓަރ ފަހަތަށް މިދިޔަ ދެތިން އަހަރު ވެއްޓިގެން ދާ އިރު، އަޅުގަނޑުމެންގެ މި ނާގާބިލް ސަރުކާރުން ފަހެއްވެސް އެހެންނޫނީ އެކަމަށް އެއްވެސް ކަމެއް ނުކޮށް އެ ތިއްބާ އެ ތިބުމަކީ އެ އަޅުގަނޑު ހަމަ އެއްވެސް ވަރަކަށް ބަލައިގަންނަ ކަމެއް ނޫން. މިފަދަ ހާލަތެއްގަ މި ގައުމު އޮތް އިރު، އަޅުގަނޑު އަނެއް ކައުންސިލަރ ފޭރޯ އެ ހުށައެޅި، އަނެއް ހުށައެޅުމަށް ހަމަ ތާއީދުކޮށް، ސިޓީ ކައުންސިލުން އަޅުގަނޑު ކިރިޔާވެސް ކަމެއް ކޮށްދެވެން އޮތް ނަމަ، މާލޭ ދިރިއުޅޭ މާލޭ ރައްޔިތުންނަށް މިކަހަލަ ކޮންމެ ކަމެއްގަވެސް ހަމަ އަނެއް އެއްބާރުލުން ދިނުމަކީ އަޅުގަނޑުމެން ހަމަ ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކޭ. އެހެންވީމަ، އަނެއް އަޅުގަނޑު އެ ހުށައެޅުމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަހު. އިސްމާލް. ޝުކުރިއްޔާ އިރާޝާ ތި ހުށައެޅުއްވި ހުށައެޅުމަށް. އޭތޯ އަޅުގަނޑުމެން ހަމަ ވަރަށް ކަންބޮޑުވާ ކަންތައްތައް އެބަ ހުރި ސިސްޓަމްގެ ތެރޭގަ. މިދެންނެވި ހުސްއެކަނި އެތަނަށް މި އެތިކޮޅެއް ހޯދާލާ ވާހަކައެއް ނޫން. އޭތޯ މި ފެށިގެން އައިއިރުގަ މި ރާއްޖެ ޑިމޮކްރަސީ ނާންނަނީސް، އޭރުން ސުރެން ވެސް ހަމަ މި ކަން ހިނގަމުން ދިޔަ. ދެން އަޅުގަނޑު ހަނދާން އެބަހުރި ޖަމާލުއްދީން ސްކޫލުގަ މި ހާއްސަ އެހީއަށް ބޭނުންވާ އޭރުގެ އެ ފެންވަރުގަ ވަކިން އެކަންކަން ކުރަމުން ދިޔަ. ނަމަވެސް، ތަޖުރިބާކާރުންގެ އަލީގަ މި ރާއްޖޭގެ އެޑިއުކޭޝަން ސިސްޓަމް ރުކުރުވާލިއިރުގަ އެ ކުދިންނަކީ އިންކްލޫސިވް އެޑިއުކޭޝަންގެ ތެރެއަށް ސިސްޓަމެއް ގާއިމްކުރެވިގެން ދިޔައިރުގަ ސްކޫލްތަކަށް އަސްލު ހަގީގަތުގަ މިއަދާ ހިސާބަށް މިހާ ދުވަސްވެގެން އައިއިރުގަ ވެސް އެ އީކޯ ސިސްޓަމެއް ނެތް. މިހެން މި ދަންނަވަނީ އެތަނުގަ ދެތިން ޓީޗަރަކު މި ޓްރޭންވެފަ ތިބޭ ތިބުން. އޭތި އަޅުގަނޑަށް ކަމުނުދާ ސަބަބަކީ ސްކޫލެއްގެ ތެރޭގަ ވަރަށް މަދު ވަގުތެއް އެބޭފުޅުން އެންގޭޖް ވެވޭނީ ކުދިންނަށް. އާއްމުކޮށް ސްކޫލްގަ ކިޔަވާދޭ ޓީޗަރަކު މި ހުންނަވަނީ އެ ޓްރޭން ނުވެ، އެކަމުގެ ގާބިލުކަމެއް ނުހުރެ. ބައެއްފަހަރަށް ހިތާމަވެރި ހާދިސާތައް އެބަހުރި ދިމާވެފަ. އެއީ ޓީޗަރު ޓްރޭންވެފަ ނެތި ޚާއްޞަ ކުދިން ހެންޑްލް ކުރުމަށް. ނެތީމަ ވާގޮތަކީ އެ ޕްރެޝަރ ހިފާއްޓާނެ ގޮތެއް ނޭނގިގެން ގޮސް، އެ ކުދިންނަށް އަސްލު ރަނގަޅު ގޮތުގަ ޓްރީޓް ކުރުމަށް ބަދަލުގަ އިލް ޓްރީޓް އެބަހުރި ވެފަ. އިނގޭތޯ؟ މިކަމަށް އެބަހުރި ބެލެނިވެރިންގެ ކޮންސާންސްތައް ބައިވަރު. އެކަމަކު ވެސް މިއަދާ ހިސާބަށް އައިއިރު އެއްވެސް ސަރުކާރަކުން މިކަމަކަށް ނެތް ރަނގަޅަށް ބެލިފައެއް. މީ ހިތާމަ ހުރި ކަމެއް. އިނގޭތޯ؟ މީގެން މި ފެންނަނީ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އެންޖީއޯތައް ވެސް އެބަހުރި. މިކަމާ ކަންބޮޑުވާ ވަރަށް ބައިވަރު ފަރާތްތައް އެބަހުރި. ފައިސާ އެއްކުރާ ފަރާތްތައް ވެސް އެބަހުރި މި ނަންނަމުގަ. އެކަމަކު ހަގީގަތުގަ މި މައްސަލައަކަށް އެޑްރެސް ނުކުރެވޭ. އެހެން އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ މިހާރު މިއޮތް ސިސްޓަމްގެ ތެރޭގަ މީތި ގޯސްވެފަ އޮތީމާ، އަޅުގަނޑުމެން މިއަދު އަދި އެ ކުދިންނަށް ބޭނުންވާ ކޫލްކޮށްލަން ބޭނުންވާ އެއްޗެއް ދިނުމުގެ އެކަން ކުރަންޖެހޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެން ކޮންމެސް ކޮމިޓީއަކަށް ފޮނުވައިގެން އިނގޭތޯ؟ މިކަން ކުރެވޭނެ ކޮމިޓީއަކަށް ފޮނުވައިގެން މިއަށް ރަނގަޅު ފުރިހަމަ މި ކަރުދާހެއް ތައްޔާރުކޮށްގެން ގެންނަ މި ފްލޯއަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގަލޮޅު މަދަރުސާ އިނގޭތޯ؟ މިވަގުތު ގަލޮޅު މަދަރުސާ އެހެރީ ގާތްގަނޑަކަށް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ވަރަށް ބޮޑަށް އެތަން ތައްޔާރުވެފަ. މާނައަކީ ފެސިލިޓީއެއް ނޫން. ތައްޔާރުވި ހަމައެކަނި އެބޭފުޅުންގެ ވިސްނުން، މެނޭޖްމަންޓުގެ ވިސްނުން. އެބޭފުޅުން ގަބޫލު ކުރައްވާ މިނޫން އެހެން އަނެއް މާހައުލެއް ކުދިންނަށް ދޭންޖެހޭކަން. މިހާރު ގަލޮޅު މަދްރަސާގަ ތުއްތު ކުދިން ކިޔަވަމުން އެބަދޭ 40 ކުދިން. އޭގެ ތެރެއިން 23 ކުދިންނަކީ ވަރަށް ސީރިއަސް ކޭސްތައް. ހެންޑަލް ކުރަން ދަތި ކޭސްތައް. އަދި އިތުރަށް ސަސްޕެކްޓުގަ އެބަ ތިބި ބައިވަރު ކުދިން. ޖުމްލަކޮށް 70 ކުދިންނަށް ވުރެން ގިނައިން އެބަ ތިބި އެތަނުގަ. ތިބިއިރުގަ އެތަނަކު ނެތް މިދެންނެވި ފެސިލިޓީސްތަކެއް. ދެން އަޅުގަނޑުވެސް ވަރަށް ދެރަވެސް ވޭ މިހެން މި ދަންނަވާއިރު އެއީ އަޅުގަނޑުމެންނަށް އަދިއެއް ރަނގަޅު ސްޓަޑީއެއް ހެދިފައެއް ނެތް. އެކަމު މީ އަޅުގަނޑުމެން ފަރުވާ ކުޑަ ނުކޮށް ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު މަޝްވަރާ ކުރިން އެ ތަނުގަ މިވަގުތު ތިއްބެވި ޓީޗަރުންނާވެސް، މި ޕްރިންސިޕަލްއާވެސް. އެބޭފުޅުން އަތްޕުޅުގަ އޮބޭ ޕްލޭނެއް، އެބޭފުޅުން އަތްޕުޅުގަ އޮބޭ ޕްރޮޖެކްޓެއް. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަދިވެސް އެ ބޭފުޅުން އޭތި އިތުރަށް ފައިން ޓިއުން ކުރަމުން ދާ ކަމަށް. މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިއަދުން މިއަދަށްވެސް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަމެއް ކޮށްފަ، އަދި އަޅުގަނޑުމެންނަށް ދެން ދިގުރާސްތާގަ ކުރެވޭނީ ކޮންކޮން ކަމެއްތޯ؟ އެތަން ބަދަލު ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ މިހާރު ވިދާޅުވެއްޖެ ވަރަށް ނިކަމެތި އާއިލާތަކުން އެތަނަށް މި ކުދިން ވައްދާ ވާހަކަ. އެބަހުރި މި ރަނގަޅު ބޮޑެތި އަގުތައް ފީތައް ދީގެން ގެންދާ ސްކޫލްތައް. އެކަމަކު މިއަދު ގައިމުވެސް މުޖުތަމަޢު ގަބޫލު ކުރޭ އެބަ ގަލޮޅު މަދްރަސާގަ އެ ކުދިންނަށް އެދޭ ޚިދުމަތް. އެހެން އެ އަގުވަޒަންކޮށް، އަޅުގަނޑުމެން ކައުންސިލުން ދެވެން އޮތީ ކޮން ކަމެއްތޯ ބަލާ، އެކަމުގެ ތެރެއަށް އަޅުގަނޑުމެން މި އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލުން އެއީ ވާޖިބު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، އަޅުގަނޑު މޭޔަރގެ އަރިހުން އެދޭ ކަމަކީ މިވަގުތު އިރާޝާ އެ ހުށަހަޅުއްވާފަ ހުށަހެޅުމަށް އެ ބޭނުންވާ ތަކެތި ފޯރުކޮށްދިނުން. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވަރަށް ކުޑަކުޑަ ޚަރަދެއް އެ ދާނީ. މި އޭގެ އިތުރުން ކޮމިޓީއަށް ފޮނުވައިގެން މިއަށް ރަނގަޅު ކަރުދާހެއް ތައްޔާރުވެގެން ގެނެވުން. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާއީލް. ހަދީޖާ. ހައްޖާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ވަރަށް ތާއީދު ކުރަން އިރާޝާގެ މި ހުށައެޅުމަށް. ދެން އަޅުގަނޑަކީ އޯޓިސްޓިކް ކުއްޖެއްގެ މަންމައެއްގެ ހައިސިއްޔަތުން އެކުދިންނަށް ހުރި ގޮންޖެހުންތައް ވަރަށް ބޮޑަށް އިނގޭ. އެހެންވީމަ މާލެ ސިޓީ އަނެއް ކައުންސިލުން ފޯރުކޮށްދޭން އޮތް މާލީ އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މި އަވަހަށް ފާސްކޮށްދިނުން ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. ބޮޑަށް ޝުކުރިއްޔާ ހަދީޖާ. ހަނާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް އިރާޝާގެ މި ހުށަހެޅުމަށް ވަރަށް ތާއީދު ކުރަން، އަދި އިއްސެ އިތުރުކޮށްލި ބައިތަކަސް ވަރަށް ތާއީދު ކުރަން. މާފަންނު މަދްރަސާއަކީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ވަރަށް ބައިވަރު ކުދިން ތައުލީމް ހާސިލު ކުރަމުން އަންނަ ސްކޫލަކަށް ވެފަ، އަޅުގަނޑުމެންވެސް ޓީޗަރުންނާ ވާހަކަ ދައްކާލިން އަދި ވަރަށް ގާތްކޮށް މާފަންނު މަދްރަސާއާ އެއްކޮށް މަސައްކަތް ކުރަމުން ދާތީ، އަޅުގަނޑު ތަންކޮޅެއް ޑީޓެއިލްކޮށް ސްކޫލްގަ ހުރި ކަންތައްތައް ކިޔާލަދޭނަން އިނގޭތޯ. މިހާރު އެބަ ތިބި މިސާލަކަށް ޕްރީ ސްކޫލްގެ އޮޓިސްޓިކް ނޫނީ އޭޑީއެޗްޑީގެ ގާތްގަނޑަކަށް 40 ކުދިން އިނގޭތޯ މާފަންނު މަދްރަސާއިން ތައުލީމް ހާސިލް ކުރާ. ކޮންމެ ކްލާހެއްގަ ގާތްގަނޑަކަށް 25 ކުދިން ތިބޭ ކަމަށް ވަންޏާމު ފަސްވަރަކަށް ކުދިންނަކީ މިކަހަލަ ކުދިންނަށް ވޭ. އޭގެ ތެރެއިން ތިންވަރަކަށް ކުދިންނަކީ ހައިޕަރ އެކްޓިވް، ތަންކޮޅެއް އެކްޓިވްކޮށް އުޅޭ ކުދިން. އަނެއް ދެ ކުދިންނަކީ މިސާލަކަށް ތަންކޮޅެއް ސިވިއަރ ދެ ކުދިން. ކޮންމެ ކްލާސްރޫމެއްގަ މި ތިބެނީ ދެ ޓީޗަރުން. މި ދެ ޓީޗަރުން އެ ފަސް ކުދިންނަށް އެޓެންޑް ވެފަ، ދެން މި ތިބޭ 20 ކުދިންނާ އެ ކުދިންނާ އެއްކޮށް ގެންގުޅުން މި ދެ ޓީޗަރުންނަށް ތަންކޮޅެއް ދަތި ކަމަކަށް ވެފަ އިންނަނީ. ދެން އަޅުގަނޑުމެން ޕްރިންސިޕަލްއާ ވާހަކަ ދައްކަމުން ދިޔައިރުވެސް އެންމެ ސެން ޓީޗަރެއް މި ހުންނަނީ. އޭގެ 40 ކުދިންނަށް އެންމެ ސެން ޓީޗަރަކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެންމެ އެކަށީގެންވާ އަދަދު ކަމަކަށެއް. ދެން ސްކޫލް ތެރޭގަ މި ކުދިންނަށް މި ބޭނުންވާ ތެރަޕީ ނުލިބޭތީވެ، ސްކޫލަށް، ކޮންމެ ސްކޫލެއްގެވެސް އަޅުގަނޑު ގަބޫލު ކުރަން އެބަ ހުންނަން ޖެހޭކަން ބިހޭވިއަރަލް ނޫނީ އޮކިއުޕޭޝަނަލް ނޫނީ އަދި ސްޕީޗަށް ވިޔަސް ތެރަޕިސްޓެއް ވެސް. އަދި މިކަހަލަ ކުދިން ގެންގުޅޭއިރު ކޮންމެސް ވަރަކަށް ހެލްތް އެސިސްޓެންޓެއް ވެސް ބޭނުންވާ ކަމަށް ހަމަ ޓީޗަރުން އެބަ ބުނޭ. އެހެންވީމަ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ތަންކޮޅެއް އިސްކަން ދީގެން މިކަހަލަ ކުދިންނަށް ކިޔަވަދީ، އަދި މިކަހަލަ ޅައުމުރުގަ އަޅުގަނޑުމެން އެކުދިން އެހެން ކުދިންނާއެކީ އިންކްލޫސިވް އެޑިއުކޭޝަން ދޭން މި އަސްލު ބޭނުން ވަނީ އެކުދިން އެހެން މީހުން ތެރޭގަ، މުޖުތަމަޢު ތެރޭގަ އެކުދިން އުފެދިގެން އަންނައިރު އެކުދިންނަށް އަސްލު އުޅެވޭނެ ގޮތެއް ހަދާދިނުމުގެ ގޮތުން ކުރާ ކަމެއް ދެތޯ. އެހެން ވެއްޖެޔާމު މިކަމަށް ތަންކޮޅެއް އިސްކަމެއް ދީގެން އަޅުގަނޑު ހަމަ އެދެން ކައުންސިލަށް ކުރެވެން އޮތް ހުރިހާ ކަމެއް މިކަމުގަ ވެދެވެން އޮތް ހުރިހާ އެހީއެއް ވެދޭން. އެއީ މީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަޅުގަނޑުމެން ވަރަށް ކުރަން އެ ކުދިންނަށް އެ ފުރުސަތުތައް ހޯދަދިނުމުގެ ގޮތުން. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ޝުކުރިއްޔާ ހަނާ. މި އިރާޝާދީ. ޝުކުރިއްޔާ މޭޔަރ. މީ އަސްލު މިއަދު ވެގެން އުޅޭ ކަމެއް ނޫން. މީ އެތައް އަހަރެއް ވެއްޖެ ޕޭރެންޓުން މިކަމަށް ތަހައްމަލް ކުރަމުންދާތާ. އެންމެ އަވަސް އުމުރަކީ ޕްރީ ސްކޫލް، ނަރސަރީ، ބޭބީ ނަރސަރީ، ޔޫކޭޖީ، އެލްކޭޖީ، ގްރޭޑް 1އަށް ޕްރައިމަރީ ސްކޫލްތަކަށް ދާއިރު ހަގީގަތުގަ އެބަ ޖެހޭ އެކުދިންނަށް ތަންކޮޅެއް ރަނގަޅަށް، ގްރޭޑް 1އަށް ދާންވަރު އެބަ ޖެހޭ އެކުދިންނަށް ކޮންމެސް ވަރަކަށް އިމްޕްރޫވްމަންޓެއް ފެންނަން. އެކަމް އަޅުގަނޑަށް ހަމަ ފާހަގަ ކޮށްލެވުނީ ޕްރީ ސްކޫލްތަކުގަ ވަރަށް ލެކްކަން ރިސޯސަސް. ދެން އަޅުގަނޑު ބުނެލާނަން އައިޖީއެމްއެޗްގަ ހަމަ ގައިމުވެސް ފަރުވާ ދޭ. އެކަމް މި ކުދިން ގިނަވާތީވެ އައިޖީއެމްއެޗުން ވެސް މި އެކުދިންނަށް ފުރުސަތު، މި ތެރަޕީތައް ނަގަން ވެސް ފުރުސަތު ލިބޭލެއް މަދު. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން ތެރަޕީ ސެންޓަރުތަކުން ވެސް ހަމަ ނަގަނީ ނާޖާއިޒް ފައިދާ. ތެރަޕީ ސެންޓަރުތަކުން ސަރުކާރުން ހަމަ މި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިން ހަމަ ކުޑަކުޑަ އިނާޔަތެއް ދޭއިރަށް އެބަ ތެރަޕީ ސެންޓަރުން އެބަ ހަމަ ޕްރައިސް އިތުރުކޮށްލާ. ހަމަ ހުރިހާ އެންމެންނަސް އިނގޭނެ ތެރަޕީއެއް މި ދެނީ ހަފްތާއަކު ތިން ދުވަހެއް ވެއްޖެ ކޮންމެ ތެރަޕީ 650. That's too much. ހަގީގަތުގަ މި ޕޭރެންޓުން ހުރިހާ އެންމެން ހުރިހާ އިނގިއްޔެއް އެއްވަރެއް ނޫން. ވަރަށް ހަމަ ހާލުގަ އުޅޭ ޕޭރެންޓުން ވެސް އުޅޭ. އޭގެ ތެރޭގަ ހަމަ ބޭރަށް ދެވޭ މީހުން ދާނެ ތެރަޕީ ނަގަން ބޭރު ގައުމުތަކަށް. ސްރީލަންކާ ތަންތަނަށް އަޅުމެންގެ ކުދިން ސްކޫލަށް ދިޔައިމަ ސްކޫލުން ހުރިހާ ހިދުމަތްތަކެއް ލިބޭ. ދެން ކީއްވެގެންތޯ އަޅުމެންގެ މާލޭގެ މިހިރި ޕްރީ ސްކޫލްތަކުގަ މި ހިދުމަތްތައް ނުލިބެންވީ؟ އަސްލު ހަގީގަތުގަ އޯޓިޒަމް ކުދިން އަދި އޭޑީއެޗްޑީ ތަހައްމަލް ކުރާ ކުދިންނަށް އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް މޮނިޓަރކޮށް، އެޑިއުކޭޝަނުން ވެސް ސަރުކާރުން ވެސް މިކަމަށް އިސްނަގައި މަސައްކަތް ކޮށްދޭން. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންގެ މި ބިލުން ދަށުގަ ހުންނަ ސްކޫލެއް އަހުމަދިއްޔާގެސް މި ޕްރީ ސްކޫލް އެތާ އިންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބިމެއްގެ ދަށުގަ ހިނގަމުންދާ ސްކޫލެއް. އެ ސްކޫލްގަ ވެސް ޕްރީ ސްކޫލްގެ ބައި ހިނގަމުންދޭ. އެހެންވީމަ އެ ސްކޫލްގަ ވެސް އަޅުގަނޑުމެންނަށް މި އެމީހުންނާ ވާހަކަ ދެއްކިދާނެ ވަކި ޕަސެންޓެއް ކުދިން އެމީހުން ނަގަން ޖެހޭނެ ކަމަށް. މި ސްކޫލަށް މިހާރު އަޅުގަނޑުމެން ލިމިޓޭޝަންތަކެއް އެބައުޅޭ ބައެއް ސްކޫލްތަކުގަ. އެހެންވީމަ މި ތިން ސްކޫލްގަ އަޅުގަނޑުމެންނަށް މި ޝަރުތު ކުރެވިދާނެ ގޮތަށް ވަކި ވަރެއްގެ ކުދިންނަކީ މިކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ވާންޖެހޭނެ ކަމަށް ސްކޫލަށް ނަގާ ކުދިން ތެރޭގަ. ދެން މި މާފަންނު މަދަރުސާއާ ގަދޮޅަށް ވަރަށް ބޮޑަށް އެބޭފުޅުން ހަމަ އިސްކަން ދީގެން އެކަން ކޮށްދެއްވަމުން ދަނީ. އެހެންވީމަ އަހުމަދިއްޔާގެސް އެދުން ވަރަށް މުހިއްމު އަޅުގަނޑުމެން މިކަމަށް. އެހެންވީމަ އެޑިއުކޭޝަން ކޮމިޓީން އެކަން ބައްދަލުވުން ވަރަށް ބޮޑަށް އެދެން އެމީހުންނާ ވާހަކަ ދައްކަން. އެކަމަށް އަޅުގަނޑުމެން އެހެންވީމަ މި އިތުރަށް ދިރާސާކޮށް މި ޕްރޮގްރާމް އެއްކޮށް އިސްމާ ވިދާޅުވި އެއްކޮށް ރާވާލާ ހިންގާލުމަށް މި އަޅުގަނޑު އެޑިއުކޭޝަން ކޮމިޓީއަށް ފޮނުވާނަން. ފޮނުވާފަ ވީހާވެސް އަވަހަކަށް މިކަން ކޮށްދެއްވަން. ދެން އިމީޑިއެޓްލީ ކޮށްދެވޭ ހުރި ކަންތައްތައް ވެސް ބަލާފަ ދެން އަންނަ ޖަލްސާ ގެނެސްފިއްޔާ އަޅުގަނޑު ތަފްސީލާއެއްކޮށް މިތަނަށް ގެނައިމަ ފާސްކުރަން ފަސޭހަވާނެ. އެހެންވީމަ އުއްމީދު ކުރަން މި އަވަސް ކޮށްދެއްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެޑިއުކޭޝަން ކޮމިޓީ މީތި ފޮނުވާލަން. ދެން މިއާ އެއްކޮށް ހަމަ އަޅުގަނޑަށް ހީވަނީ މި ވިލިމާލޭގެސް ހުރޭހެން ޕްރީ ސްކޫލްތަކާ އެއްޗިހި. އެހެން ވެއްޖެއްޔާ ހުޅުމާލެސް ހުރޭ ޕްރީ ސްކޫލްތަކާ އެއްޗިހި. އެހެންވީމަ ޕްރައިވެޓް ޕްރީ ސްކޫލްތަކުގެސް އަދި އެތަންތަނުގެސް އެ ގޮތަށް ދާ ކުދިންގެ މި ދަފްތަރެއް ވެސް ބަލާ އެކުލަވާލާ ކޮންކަންތައްތަކެއްތޯ ކައުންސިލަށް ކޮށްދެވޭނީ ބެލޭނެ ހުޅުމާލޭގަ ވެސް ހަމަ. އަޅުގަނޑުމެން ބެލިދާނެ ހުޅުމާލޭގަ ވެސް އަދި ވިލިމާލޭގަ ވެސް. ބަލާފަ މި މާލެ ސިޓީގެ ހުރިހާ އެގޮތަށް އެހީތެރިކަން ބޭނުންވާ ހުރިހާ ކުދިންނަށް ވެސް އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކޮށްދެވޭނެ ގޮތަކަށް މި ޕްލޭން އެކުލަވާލުން ވަރަށް މުހިއްމު. އަދި ކަމާ ގުޅުންހުރި އެޑިއުކޭޝަން މިނިސްޓްރީ އަދި އެހެން މި ކަމާ ގުޅުން މިނިސްޓްރީތަކަސް ގުޅިގެން މި ކުދިންނަށް ރަނގަޅު ދުވަހެއް ހޯދާދޭން ޖެހޭ. ގައުމެއްގަ އެކުދިންނަށް އުފާވެރި ދުވަހެއް ދެވޭ ހިސާބުން އެ ގައުމު އެންމެ ރަނގަޅު ގައުމަކަށް ވެގެން ދާނީ ވެސް. އޭގެ ކުރިން އަޅުގަނޑު ގަބޫލުކުރަން ގައުމެއް އެންމެ ރަނގަޅު އެންމެ ހިތްހަމަޖެހޭ ގައުމަކަށް ބަދަލުވާ ކަމަކަށް ވެސް. އެހެންވީމަ މިކަމުގަ މި ކައުންސިލުން މި ރަށަށް އަދި ޓީމް އިސްނަގައިގެން ތި ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އުއްމީދު ކުރަން ވަރަށް އަވަހަށް މި އިނގޭ ބޮޑު މަސައްކަތެއްކަން ކުރަން ތި އުޅުއްވަނީ. އެހެންނަމަވެސް ވީހާވެސް އަވަހަކަށް މިކަހަލަ މުހިއްމު ކަންތައްތަކުގަ ކޮމިޓީން އަދި ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުމާ އެއްކޮށް ކޮށްދިއްޖެ ވަރަށް ރަނގަޅު. އަދި ކައުންސިލަރުން ތި ބޭފުޅުންގެ ދާއިރާތަކުގަ މިގޮތަށް ތިބި ކުދިންގެ ކަންތައްތައް އޮޅުންފިލުވާ ބަލާ ލިސްޓު ހަދާ މިކަން ކުރިއަށް ވަރަށް ފަސޭހަވާނެ މި ކޮމިޓީއަށް ކަން ކުރަން. އެ 17 މެމްބަރުން އަދި ޑަބްލިއުޑީސީ ރައީސް ވެސް އެބަ އިންނެވި. ޑަބްލިއުޑީސީ ރައީސާ ވެސް ހަމަ ޑަބްލިއުޑީސީ މެމްބަރުން މެދުވެރިކޮށް މިކަމުގަ ކައުންސިލާ ގުޅިގެން އެ ދާއިރާގެ މިގޮތަށް މިކަން ބޭނުންވާ ބޭފުޅުން އައިޑެންޓިފައިކޮށް ލިސްޓް ހެދުން ވަރަށް މުހިއްމު. ހަދާފަ މި ދެވޭނެ އެހީތެރިކަން ލިސްޓުކޮށްފަ އަޅުގަނޑުމެންނަށް އޭގެ ތެރެއިން މި ވަގުތަށް ކޮށްދެވޭނެ ކަންތައް، މެދު ރާސްތާ ކުރެވޭނެ ކަންތައް، ދިގު ރާސްތާ ކުރެވޭނެ ކަންތައް ޕްލޭން އެކުލަވާލާ މިކަން ކުރުން ވަރަށް މުހިންމު މާލެ ސިޓީގަ. މި އިރާޝާ ފާހަގަކުރެއްވިހެން ވަރަށް ގިނަ ކުދިން އަޅުގަނޑަށް މައުލޫމާތު ދޭނެ ގިނަ އަދަދެއްގެ ކުދިންނަކީ މިއަދު ރާއްޖޭގެ އަދި މާލެ ސިޓީގެ މި އެހީތެރިކަން ބޭނުންވާ ކުދިން. އެހެންވީމަ އެންމެ ބޮޑު އިސްކަމެއް ދޭންޖެހޭ ކުދިން ގޮތުގަ އަޅުގަނޑުމެން ބަލާ އެކަން ކޮށްދޭންޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މި އެޑިއުކޭޝަން ކޮމިޓީއަށް މިތި ފޮނުވާލަން އިނގޭތޯ. ފޮނުވާލަން އިލްތިމާސް ކުރަން. މި ޝަހޫ ރިޒާ ތާއީދު ކުރައްވާފައި އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ކޮމިޓީ ފޮނުވާލަން. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ މި ވޯޓާއެކު ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިރާޝާ އެއްޗެއް ބުނަން އުޅުނިންތަ؟ ނުވަތަ. އެޖެންޑާ އައިޓަމް 15، މީ ކުރިން އަޅުގަނޑު މިކަމާ މަޝްވަރާ ކުރެވިއްޖެ. މި ކައްކާ ތަންތަނުގެ ވާހަކަ އެބައޮތުން މި ސްޓަޑީ ހަދާ. އެހެންނަމަވެސް އިރާޝާ އެއްޗެއް ވިދާޅުވީމަ އަޅުގަނޑު އެ ކޮމިޓީ މިހާރު އޮންނާނީ ފޮނުވިފަ. މި ޕަބްލިކް ހެލްތު ކޮމިޓީ ފޮނުވިފަ މިހާރު އޮންނާނީ. މި މައްސަލަ މިއަދު އެއްފަހަރު މަޝްވަރާ ކުރެވި. އެހެންނަމަވެސް އެއްޗެއް ވިދާޅުވެފަ އަޅުގަނޑު ދެން އެއް އައިޓަމް ކުރިއަށް ދާނަން. އިރާޝާ. އޯކޭ، އެހެންވީމަ އައިޓަމް ފާސްކޮށް ދެއްތޯ؟ މި އެޖެންޑާ އައިޓަމް 16، ގަލޮޅު އުތުރު ދާއިރާ ކައުންސިލަރ އާމިނަތު އިރާޝާ ހުށަހަޅާ މައްސަލަ، އަމިއްލަ އުފެއްދުންތެރި މަސައްކަތްކުރާ ކަނބަލުންނަށް ހާއްސަކޮށްގެން އުފެއްދުންތައް ދައްކުވައިދޭ އެކްސްޕޯއެއް ބޭއްވުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. އެޖެންޑާ އައިޓަމް 16. އިރާޝާ. ދެން އެބައޮތްތަ އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން މިއަށް؟ ޝަހޫ. ދެން އެހެން ބޭފުޅެއް ނެތްތަ؟ އެހެން ޝަހޫ. އޯކޭ. އިރާޝާ. ގޭގަ ތިބެގެން އަމިއްލައަށް އިސްނަގައިގެން ތަފާތު މަސައްކަތްތައް އުފެއްދުންތައް ތައްޔާރުކުރާ ކަނބަލުންނަށް މަސައްކަތްތައް އާއްމުންނަށް ދައްކާލާ، އެކަނބަލުންގެ ވިޔަފާރި ފުޅާކުރުމުގެ ފުރުސަތު ހޯދާދިނުމުގެ މަގްސަދުގަ އިންތިޒާމް ކުރެވޭނެ ހާއްސަ އެކްސްޕޯއެއް ސިޓީ ކައުންސިލުން ހަދާދިނުމަކީ އަޅުގަނޑަށް ހީވަނީ އެހާ ބޮޑު ބަޖެޓެއް ވެސް ދާނެ ކަމެއް ނޫން ކަންނޭނގެ. ކަނބަލުން މި ތިބެނީ ގޭގަ މަސައްކަތް ކުރާ ކަނބަލުންގެ ވާހަކަ މި ބުނަނީ، ކުރަހާ ކުއްޖަކަށް ވެސް ނުވަތަ ސިމެންތިން ޕޮޓު ހަދާ ކުއްޖަކަށް ވެސް، ކަނބަލުން ދުވަސްވީ މީހުން ވެސް ހަމަ އުޅޭ ވަރަށް، ވަރަށް، ވަރަށް އަތްތެރި މަސައްކަތް ކުރާ ކަނބަލުން. އެހެންވީމަ މި މީހުންނަށް ފުރުސަތެއް ދިނުމަށްޓަކާ އަޅުމެން ސިޓީ ކައުންސިލް ފަރާތުން އެކްސްޕޯއެއް މި ތިން މަހުން ތިން މަހުން ވިޔަސް ރާވާލަދީފިއްޔާ ހަމަ ވަރަށް ރަނގަޅު. ދެން މޭޔަރ އެހެންވެގެން މިކަމާ ބެހޭގޮތުން މަޝްވަރާކޮށްފަ އަޅުގަނޑަށް އެނގޭ ހުރިހާ ކައުންސިލަރުން ކަނބަލުން މި ކުރާ މަސައްކަތްތަކަށް ހަމަ ދައްކާލަން އެކްސްޕޯގަ ހަމަ މި އަޅުމެންނާ އެކު ހަމަ އުޅޭނެ ކަމަށް. ދެން ޑަބްލިއުޑީސީގެ ކޮމިޓީ، ޑަބްލިއުޑީސީ ރައީސާ މިހާރުވެސް ހަމަ އެ ކުރައްވަނީ ކަނބަލުން ކުރިއަރުވަން ބައިވަރު މަސައްކަތްތައް. ސޯ، ޑަބްލިއުޑީސީގެ ހުރިހާ ހީވާގި ކަނބަލުންނާ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ ކައުންސިލަރުންނާ އެއްކޮށް، އެކްސްޕޯއިން އަވަހަށް ވީހާވެސް އަވަހަކަށް ތިން މަހުން ތިން މަހުން ކަހަލަ ގޮތަކަށް ފަށާދީފިއްޔާ ވަރަށް ރަނގަޅު. ދެން އަޅުން ކުރީގަ ވިޔަމްގަ އުޅުނީމަ ވިޔަމްގެ ހަމަ އިސްކޮށް އިންނަ ބޭފުޅާވެސް ހަމަ ބުނެފަ އޮންނަނީ ކަނބަލުންނަށް އެއްޗިހި ވިއްކަން ދަތި ވާހަކަ. އެއީ ފިހާރައަކަށް ލާފިއްޔާމުން އެމީހުންނަށް މި ރަނގަޅު އަގެއް ނުލިބޭކަން. ދެން އެޗްޑީސީ ހުޅުމާލޭގަ ބާއްވާ މޭޒުތައް އަގުބޮޑުވާ ވާހަކަ. ދެން އަޅުގަނޑަށް އެނގޭ ސިޓީ ކައުންސިލުން އެހާ ބޮޑު އަގެއް، އެހާ ބޮޑު ފީއެއް ނުނަގާނެކަން. އެކަމް ކޮންމެސް ވަރެއްގެ ފީއެއް ނަގަން ޖެހޭނެ ދެއްތޯ އަޅުމެން ޓެންޓާ، ކަރަންޓާ، ތަން ރީތިކޮށް ބެލެހެއްޓުމާ. އެހެންމަ ވަރަށް ރަނގަޅު ވީހާވެސް އަވަހަކަށް ފަށާދީފިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޝަހޫ ރިޒާ. ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލަރ އިރާޝާ ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. މާލޭގަ ތިބި ގޭގަ ތިއްބަވާ އަންހެން ކަނބަލުންނަށް ހުޅުވިގެންދާނެ ވަރަށް ބޮޑު ފުރުސަތެއް ކަމަށް އަޅުގަނޑު ދެކެން. އަނެއް މަސައްކަތަށް ނުގޮސް ދަރިންގެ ޒިންމާ ނަގައިގެން ހުނަރުވެރި އަންހެނުން ގޭގަ އެބަ ތިއްބަވާ. ހުނަރުވެރި އަންހެނުންނޭ މިބުނެވޭ ހަމަ ތަފާތު އެކި މަސައްކަތްތަކުގަ ތަޖުރިބާ ލިބި، އަނެއް އެބޭފުޅުންގެ ހުނަރު ދައްކާލަން ބޭނުންވޭ. އެހެންނަމަވެސް އެ ފުރުސަތުތައް ނުލިބިފަ ތިބި މީހުން އެބަ ތިބި. އެކަހަލަ އަންހެނުންގެ އެ ހުނަރު ގެނެސް، އަނެއް ޕަބްލިކަށް ދައްކާދީ، ވިޔަފާރިއަށް ފުރުސަތުތައް ހުޅުވާ ދިނުން، ކުދި ވިޔަފާރިތަކަށް ފުރުސަތު ހުޅުވާ ދިނުން، އެއީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ، އަސްލު އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް މި ކަމަށް ތާއީދުކޮށް، އަދި ޑަބްލިއުޑީސީ، މާލެ ސިޓީ ކައުންސިލްގެ ޑަބްލިއުޑީސީ އިސްނަގައިގެން، ޑަބްލިއުޑީސީއާ އެކު މި މަސައްކަތް ހަމަ ކައުންސިލާ ގުޅިގެން ވަރަށް ބޮޑަށް މިކަން ކުރަން އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަ. އަދި މިކަހަލަ އެކްސްޕޯއެއް ބޭއްވޭ ކަމަށް ވާ ނަމަ، ކެޕިޓަލް ސިޓީ އޮފް މޯލްޑިވްސް އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކަ މާލެ ސިޓީން އިސްނަގައިގެން ހިންގަވާށޭ. ރަށްރަށަށް ދައުވަތު ދީގެން ރަށްރަށުގެ އެބަ ތިއްބެވި ހަމަ ކަނބަލުން މިކަހަލަ ހުނަރު ދައްކާލަން ބޭނުންވާ. އެހެންވެ، އެ ކަނބަލުންނަށް އެ ފުރުސަތުތައް ދީގެން ރަށްރަށަށް ވެސް އޭތި ހުޅުވާލައިގެން ގައުމީ ލެވަލެއްގަ ހަމަ ސިޓީ ކައުންސިލުން އިސްނަގައިގެން މިކަން ކުރަން އަޅުގަނޑު ހަމަ ތާއީދު ހުށަހަޅަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދާނެ އިވެންޓްސް ކޮމިޓީއަށް ހަވާލުކޮށްދޭ. އަޅުގަނޑު އެދެނީ ޑަބްލިއުޑީސީއާ ގުޅިގެން ކުރިއަށް، ޑަބްލިއުޑީސީ މިކަހަލަ ކަމެއް ރާވާފަ އެބަ އަޅުގަނޑާ ބައްދަލުވި މިދިޔަ ހަފްތާ. އެހެންވެ ދެފަރާތުން ގުޅިގެން މި ފުރަތަމަ އޭތި ބާއްވާ ދެން އަޅުގަނޑުމެން ނިންމާނެ ދެން ކިހާ އަވަސް އަވަހަށްތޯ ބާއްވާނީ. ބައެއް ފަހަރަށް މާ ގިނަގިނަ ބާއްވަންޏާމު މީގެ އެހާ ރަނގަޅު ނަތީޖާ ނުނުކުމެދާނެ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ވިސްނާލައިގެން އަހަރަކު ދޭތި ތިނެތި ވަރު ބާއްވަން ވިސްނާފިޔާ ކަންނޭ މީގަ ރަނގަޅު އެއްޗެއް ނުކުންނާނެ. ދެން އެހެންވެސް އެ ބާއްވަން ފެށީމަ އަޅުގަނޑުމެން އިނގޭނެ ފްރީކުއެންސީ އެގޮތަށް ކުރިއަށް ދާ. ދެން ވަރަށް ސްޓްރިކްޓްލީ ވަރަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މިކަމުގަ އަޅުގަނޑުމެން މި ރާއްޖޭގެ އުފެއްދުންތައް އެކަނި ރާއްޖޭގެ ކުރަހާ ބޭފުޅުންނަށް، ކައްކާ ބޭފުޅުންނަށް، އެކި އެކި މި ހޭންޑްކްރާފްޓް އެއްޗެއް ހަދާ ބޭފުޅުންނަށް، ލަވަ ކިޔާ މީހުން ލަވަ ރިކޯޑުކޮށް ލަވަ ވިއްކަން ވެސް މައްސަލައެއް ނެތް، ހަމަ ރަނގަޅު ކަންތައްތައް. އެހެން އެގޮތަށް ބަލާފަ މި އަޅުގަނޑުމެން ވަރަށް ސްޓްރިކްޓްކޮށް ހަމަ ދިވެހި އުފެއްދުންތަކަށް އެކަނި މި ކުރިއަށް ދާ. ދެން އަޅުގަނޑުމެންގެ ހަރަދު ކިރިޔާސް ޗަލާ ވަރުގެ އަގެއްގަ، ކިރިޔާސް ކުޑަ އަގެއްގަ ކަން ކޮށްދޭން މި އެދެމުން ދަނީ ރައްޔިތުން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް މިކަމުގަ ރަނގަޅު މި ނިންމާފަ އިވެންޓްސް ޓީމު އަޅުގަނޑުމެން މިކަމުގަ ޕްރޮގްރާމެއް ރާވާދެއްވާ. އެހެންވީމަ އަޅުގަނޑުމެން އިވެންޓްސް ޓީމަށް ފޮނުވާލާނަން މީތި ޑަބްލިއުޑީސީއާ ގުޅިގެން އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދާ ގޮތަށް. ވަނަ ތާއީދު ކުރުން. އަޅުގަނޑު އެއްޗެއް ބުނަން މިހާ ހުޅުވާލީ މައްސަލަ އެންމެންވެސް ނޯޓްކޮށް ވަރަށް މުހިއްމު. އެހެންވެ އަހާ ފަހުން އަނެއްކާ އެހީމަ ވާތަކެއް މީގަ ކުރިއަށް ދާނެ. އެހެން މިފަހަރު ހަނާ ކުރިއަށް ހަނާ ފުރުސަތު ދޭން އަދި ސަމާ ފުރުސަތު ދޭން އަޅުގަނޑު ސަމާ ގެއްލިގެން ހިނގައްޖެ އެ ފުރުސަތު. ހަނާ ފުރަތަމަ އެއްޗެއް ވިދާޅުވާ. ނޫނޭ ވަރަށް މުހިއްމު ކަންނޭ ސަމާ އެއްޗެއް ވިދާޅުވާ އެކަމުގަ. އެހެން ކަމަކަށް. އަނެއް މި އަޅުން ޝުކުރިއްޔާ. އަނެއް މި އެއަށް އަޅުން ހަމަ އެޑްކޮށްލަން ބޭނުން ހަމައެކަނި އެކަލަ މި އަތްތެރި މަސައްކަތް އެކަންޏެއް ނޫނޭ ކުޑަކޮށް މީގެ ތެރެއިން އަޅުމެން އިންކްލޫޑް ކޮށްލަން ޖެހޭ އެބަ ކޮންމެސް ވަރަކަށް ޓެލެންޓް ވެސް. އެވެސް ހަމަ ފަންނެއް ދެއްތޯ. އެހެންވީމަ އަނެއް އެކްސްޕޯއިން ހެން ހިންގާއިރު އަނެއް އޭގެ ތެރެއަށް ހަމަ އެކި ކަހަލަ އިތުރު ޓެލެންޓްތައް މިސާލަކަށް މިއުޒިކް ކުޅުމުގެ ޓެލެންޓް ނޫނީ އެ ކަހަލަ އިތުރު ހުނަރުތައް އިންކްލޫޑް ކޮށްލަން ރަނގަޅޭ. އެއީ ހަމަ ދެ ޖިންސުގަ ވެސް މި ހުންނަނީ ހަމަ އެބަ ހުރި ދެއްތޯ މިސާލަކަށް ޓެލެންޓް. އެހެން ވެއްޖެޔާމުން ހަމަ ބޭންޑްތަކަށް ފުރުސަތު ދިނުން، ލަވަކިޔުންތެރިންނަށް ފުރުސަތު ދިނުން، އަދިވެސް އޭގެ އިތުރު ހުނަރުތައް ދައްކާލަން ބޭނުންވެއްޖެ އެއްޗިސް އިންކްލޫޑް ކޮށްލައިގެން އެކްސްޕޯއިން ހެން ގެންދަން ވަރަށް ރަނގަޅުވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހަނާ. މި އެހެން އަޅުގަނޑު މި އިވެންޓްސް ކޮމިޓީއަށް ފޮނުވާލަން މި ހަނާ ތާއީދު ކުރައްވާ. ދެން ވޯޓަކަށް ހާދަ އިނގޭތޯ. އެހެން އިއްތިފާޤުން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް ސަމާ މި އެއްޗެއް ވިދާޅުވަން އޭރު ފުރުސަތެއް ބޭނުންވި ކަންނޭ މި ނުކުޅެދުންތެރި ހުންނަ ކުދިންގެ ކަންތައްތަކުގަ ހަމަ އޭރު އަޅުގަނޑަށް ފުރުސަތު ގެއްލިގެން. އެހެންވެސް އެއްޗެއް ވިދާޅުވުން ވަރަށް މުހިއްމު ކަންނޭ ތި. އަޅުގަނޑު ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ދެން އެކަން ނިމިއްޖެ ދެން ނިންމާލީމަ ދެން މިވަގުތު އެ ވާހަކަ ކުރިއަށް ނުގެންދަން ކަންނޭ ރަނގަޅުވާނީ. އެ ވިލިމާލޭގެ އަސްލު ޕްރީ ސްކޫލް ޖާގައިގަ އަޅުގަނޑު މި ހަފްތާގަ އަސްލު އެޖެންޑާ ލާން ކަމެއް ދެން އަޅުގަނޑު ލާން ގަސްތުކޮށްފަ އެ ބިމުގެ ވާހަކަ ދައްކާލަން އަސްލު އުޅުނީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ވަރަށް އެހެން ކަހަލަ އަޑެއް އަޅުގަނޑަށް އިވުނީ. އެއީ ޕްރީ ސްކޫލް ކައިރީގަ، އެއީ ޕްރީ ސްކޫލް ކުދިން ކުޅޭނެ ޖާގައެއް އަސްލު އޭޑީއެޗްޑީ ކުދިން ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ވެސް ވަރަށް އެކުދިން ބޭނުންވާނެ ވަރަށް ހިތްފަސޭހަ ރަނގަޅު މާހައުލެއް ކުޅެލަން. އެކުދިންނަށް ކުޅެވޭނެ މި މާހައުލެއް އަސްލު އެތަނުގަ ނެތީމަ. އެ ބިމުގެ ވާހަކަ އަސްލު ޕްރީ ސްކޫލާ ޖެހިގެން އިންވެގެން ކުޑަ ތަންކޮޅެއްގެ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު އުޅުނީ. މައުލޫމާތު ލިބުނު ގޮތުގަ އޭތި ވަނީ އެމްއެންޑީއެފަށް ދީފަ. ދެން އެ ވާހަކަ އަޅުގަނޑު ކުރުކޮށްލީ ދެން އެހެންވީމަ. އާދެ، ޝުކުރިއްޔާ ސަމާ. އެޖެންޑާ އައިޓަމް 17، ހުޅުމާލެ އުތުރު ދާއިރާ ކައުންސިލަރ ފާތިމަ ޒަހީ ހުށަހަޅާ މައްސަލަ، ހުޅުމާލެ ފޭސް 1 އަދި 2ގަ ބައެއް ޖަންކްޝަންތަކުން ނަޖިސް ބޭރުވާ މައްސަލަ ދާއިމީ ހައްލެއް ގެނައުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ޒަހީ. ޝުކުރިއްޔާ މޭޔަރ. ހުޅުމާލެ ފޭސް 1ގެ ބްލޫ ހެވަން ރެސިޑެންސް އަދި ރީތިގަސް ރެސިޑެންސް އަދި ހުޅުމާލެ ފޭސް 2ގެ އެމްއޭސީއެލް ޓަވަރުތައް މިހުރި ސަރަހައްދުގަ ހަދާފަ މިހުރި ޖަންކްޝަންތައް ފުރިގެން މިހާރު ވަނީ ނަޖިސް ބޭރުވާން ފަށާފަ. މިއީ މިކަމުގެ ސަބަބުން އާއްމު ސިއްހަތަށް ބޮޑު ނުރައްކަލެއް ކުރިމަތިވެ، ހީނުކުރާފަދަ ސިއްހީ ކާރިސާއެއް ކުރިމަތިވުމުގެ ބިރު އޮތް ކަމެއް. ހާއްސަކޮށް ރަށުގެ ފެންފަށަލައަށް ރޯ ނަޖިސް ބޭރުވުމަކީ ތިމާވެއްޓަށާ ހަމަ އާއްމު ސިއްހަތަށް ހުރި ބޮޑު ނުރައްކަލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މި މައްސަލަ ހައްލުކުރުމަށް ތަކުރާރުކޮށް ހުޅުމާލޭގެ ރައްޔިތުން ވަނީ އެމްޑަބްލިއުއެސްސީއަށް ގޮއްސަ އަދި މި އެތައް ފަހަރެއްގެ މަތިން ދަންނަވާފަ ނަމަވެސް މިއަދާ ހަމަޔަށްވެސް މިކަން ވަނީ ހައްލުވާ ގޮތެއް ނުވެފަ. މިކަމަށް ދާއިމީ ހައްލެއް ލިބޭނީ އެ ސަރަހައްދުގެ ޖަންކްޝަންތައް މިހާރުގެ އާބާދީއާ އެކަށީގެންވާ މިންވަރަށް އަލުން ރީޑިޒައިން ކޮށްގެން ކަމަށް އަޅުގަނޑު ދެކެން. އެ ސަރަހައްދުގަ އަޅާފަވާ ނަރުދަމާގެ ލައިނަކީ އެތަނަށް ބޭނުންވާ މިންވަރަށްވުރެން ކުޑަ ކެޕޭސިޓީއެއް ހުރި ނަރުދަމާ ލައިނެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އެ ސަރަހައްދުގަ އުސް އިމާރާތްތައް ގިނަވުމުގެ ސަބަބުން އުސް އިމާރާތްތަކާ ނަރުދަމާގެ ކެޕޭސިޓީއާ ނުބައްދަލުކަމުން މި މައްސަލަ އަސްލު ދިމާވެގެން މިއުޅެނީ. އެ ސަރަހައްދުގަ އިތުރު ހަތަރު ރެސިޑެންޝަލް ބިލްޑިންގްތަކުގެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރިއަށް. އެ ބިލްޑިންގްތަކަށް ރައްޔިތުން އައިސް ދިރިއުޅެން ފެށުމުން މި މައްސަލަ އިތުރަށް ބޮޑުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެމްޑަބްލިއުއެސްސީއަށް ކޮންމެ މަހަކު ރައްޔިތުން ދޭ ފައިސާއިން މިފަދަ މައްސަލަތައް ހައްލު ނުކުރެވެންވީ އެއްވެސް ސަބަބެއް ހަގީގަތުގަ ނެތް. އެހެންކަމުން މިއަދު އަޅުގަނޑު މި ހުށަހަޅަނީ ހުޅުމާލޭގެ ޖަންކްޝަންތަކުން ނަޖިސް ބޭރުވާ މައްސަލަ ހައްލުކުރަން ވީ އެންމެ އަވަހަކަށް ހާއްސަ މަޝްރޫއެއް ފެށުމަށާ އެ މަސައްކަތް ކުރުމަށް ރާވާފައިވާ ގޮތުގެ ތަފްސީލް މި ކައުންސިލާ ހިއްސާކޮށްދިނުމަށް އެމްޑަބްލިއުއެސްސީއަށް އެންގުމަށް މި ކައުންސިލުން ފާސްކޮށްދިނުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޒަހިއްޔާ. މި ތި މައްސަލައަކީ މާލެ ސިޓީގެ މާލޭގެ ހަމަ ޖެހޭ މައްސަލައެއް، ވިލިމާލޭގެ އެ މައްސަލަ ޖެހުމަކީ އެކަށީގެންވާ ގޮތް ވަރަށް އަވަހަށް ބޮޑެތި އިމާރާތްތައް އަންނާތީ އެހެން ވިސްނަންޖެހޭ ކަމެއް މި މާލޭގެ. ދެން އެހެން އަޅުގަނޑުމެން މިހާރު ވާނެ ސިޓީއެއް ފޮނުވާފަ. މި އެމްޑަބްލިއުއެސްސީއަށް ވެސް ސްޓެލްކޯސް ފޮނުވާފަ ވާނެ ސިޓީއެއް. މާލެ ސިޓީގެ ފެނާ ނަރުދަމާގެ ކަންތައްތައް މި ޕްލޭންކޮށްފަ ގޮތެއް އަންގަދޭން. އެހެން އަޅުގަނޑުމެން އިތުރު ސިޓީ އަނެއްކާ ފޮނުވާނަން ހަމަ މި އެ ޖަވާބެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެހެން އަނެއްކާ ސިޓީއެއް ފޮނުވާނަން ޖަވާބެއް ހޯދަން އިނގޭތޯ. އެހެން އެ ވާހަކަ ދަންނަވައި. އެހެން އަޅުގަނޑު ދެން އައިޓަމަށް ކުރިއަށް ދާނަން. Yeah, thank you. އަޅުގަނޑު ރަނގަޅީ ހަމަ މި މައްސަލަތައް އަންނަ ވަރަކަށް ހަމަ ހަފްތާއަކަށް އެއްފަހަރު މައްސަލަތައް މިތަނަށް ގެނެސްދެއްވުން. ގެނެސްދެއްވަން އަޅުގަނޑުމެން ވާހަކަ ރައްޔިތުން ހަމަ ގެނެސްދޭ. އަޅުގަނޑުމެން މިކަމަށް ކޮންސާން ވެގެން އަޅުގަނޑުމެން މިކަމާ ބެހޭ މައްސަލަތަކަށް މި އެއްޗެއް ލީކަން ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ. މާލޭ މި ނަޖިސް އަރާ ކޮންމެ ފަހަރަކު މި އަޅުގަނޑު ޓެގްކޮށްގެން އަދި މިކަމެއް ނުވާނެ. މި ޓެގް ކުރަންޖެހޭ ފަރާތަކީ އެމްޑަބްލިއުއެސްސީ. އެމްޑަބްލިއުއެސްސީ މި ނަރުދަމާ ބަލަހައްޓާ ކުންފުންޏަކީ. އެހެންވީމަ މި ކަރަންޓުގެ ކަންތައްތައް ބަލަހައްޓާ ކުންފުންޏަކީ ސްޓެލްކޯ. އަޅުގަނޑުމެން އެބޭފުޅުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ވާހަކަ ރައްޔިތުން ކައިރި ބުނެލަން ބޭނުންވޭ. އެބޭފުޅުންނާ އެއްކޮށް މަސައްކަތް އެބަ ކުރެވޭ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ބައެއް ކަންތައްތައް ހުރި ދަތިތަކާ ހުރެ ނުވެގެން އުޅޭހެން އަޅުގަނޑު ހީވަނީ. އެހެންވީމަ އަޅުގަނޑު އިތުރަށް އެބޭފުޅުންނަށް މަޝްވަރާ ކުރާނަން މިކަންތައްތައް އަވަސް ކުރަން. އެހެންވީމަ މި ކޮންމެގޮތަކުން ވެސް ފެނާ ނަރުދަމާ މި ހުޅުމާލޭގަސް މާލޭ އަދި ވިލިމާލޭގަސް މި ތަރައްގީކޮށް ބަލަހައްޓާ ކުންފުންޏަކީ އެމްޑަބްލިއުއެސްސީ. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުންނާއެކު އިތުރު މަޝްވަރާތަކަށް ދާނަން. އަޅުގަނޑުމެން ރައްޔިތުންގެ މި މައްސަލަތައް ހައްލުކުރުމަށް މިތާ ވާހަކަ ދެކެވެން ޖެހޭ. ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ދައްކަން ޖެހުނަސް. އެހެންވީމަ ރަނގަޅު މި ގެންނަން ޖެހޭނެ މިތަނަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްކާ ސިޓީއެއް ފޮނުވާނަން އިނގޭތޯ. މި އެ ޖަވާބެއް ހޯދަން. އަދި އަޅުގަނޑުމެން އިތުރަށް ބައްދަލުކުރަން ސިޓީ ފޮނުވާނަން. ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 18، މާފަންނު އުތުރު ދާއިރާ ކައުންސިލަރ ހުސެން ފުރިޝާން ހުށަހަޅާ މައްސަލަ. މާލެ ސިޓީގަ މުދާ އުފުލޭނެ ގަޑިތައް ކަނޑައެޅުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ޝުކުރިއްޔާ މޭޔަރ. މި ކުރީ ދުވަހެއްގަސް މިކަހަލަ ވާހަކައެއް ޑިސްކަސް ކުރެވިފަނީ. ދެން މި މައްސަލަ ހަމަ ފުލުފުލުން މިތަނަށް މި ހުށައެޅެނީ އަޅުގަނޑަށް ހީވަނީ ހަމަ ހަޔާތެއް މިދަނީ ޕިކަޕެއްގެ ފަހަތުގަހެން. ހަމަ ގެއިން ނިކުންނަ ގޮތަށް ކަންމަތީގަ ޕިކަޕެއް، އެ ގޯޅި އަޅާއިރަށް އޭގެ ފަހަތުގަ ޕިކަޕެއް. އަނެއް ކޮންމެސް އުސޫލަކުން އެބަ ޖެހޭ މި އެޓްލީސްޓް އޮފީސް ގަޑިތައް ނޫނިޔާމު ސްކޫލަށް ދާ ގަޑިތަކުގަ ލޯޑިން އަންލޯޑިން މަނާ ކުރެވެން. އަޅުގަނޑުވެސް އަންޑަސްޓޭންޑް ވޭ މާލޭގެ އެތައް ވިޔަފާރިއެއް ހިނގާ މި މެޓްރޮޕޮލިޓަން ސިޓީއެއް މީ. އެކަމު ހަމަ ވިޔަފާރި މަސްލަހަތަށް ވުރެން އާއްމުންގެ މަސްލަހަތު ސުޕަސީޑް ވާނެ ކަމަށް އަބަދުވެސް އަޅުގަނޑު ގަބޫލު ކުރާނީ. މި އެހެންވެގެން މި ހުށަހަޅަނީ މި ހެނދުނު 6ކުން 9ކަށް ލޯޑިން އަންލޯޑިން މަނާކޮށްފަ، އަދި ހަވީރު 4 ގަޑި ބައިން 6ކަށް މަނާކުރަން. ކުރީ ދުވަހު ބޭރުމަގުން ލާފަ ދިޔައިރުވެސް ބްރިޖު ކިއު އޮތް، ބްރިޖުން ފަށައިގެން ގޮސް ކާނިވަލާ ހިސާބު. އަނެއް ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލިން މީގެ ތެރެއަށް މި އެމްޑަބްލިއުއެސްސީން އެކަނި އެބައުޅޭ ކަންނޭނގެ ޑެލިވަރ ކުރާ ގާތްގަނޑަކަށް 26,000 ފެން ކޭސް ދުވާލެއްގެ މައްޗަށް. އެ މުޅި ދުވަސް މަނާކުރުން އެއީ ހައްލެއް ނޫން. ވިޔަފާރި ހަމަ ހިނގަންޖެހޭ، ހުރިހާ ކަމެއް ހިނގަންޖެހޭ. އެކަމް އެބަޖެހޭ ދޯ ނޭވާވެސް ލެވެން. ހަމަ ހާހެއް ނުވޭ ނޭވާއެއް ނުލެވޭނެ. އެހެން ކަންނޭނގެ މާލޭގަ މި އުޅެން ޖެހެނީ މިހާރު. އެޓްލީސްޓް ސްކޫލް ގަޑިތަކަށް ވިސްނާފަ ނަމަވެސް އަޅުމެން އެބަޖެހޭ މިއަދުން މިއަދަށްވެސް ލޯޑިން އަންލޯޑިން ގަޑިއެއް ކަނޑައަޅަން. ދެން ސަރުކާރުން ވެސް އެބަ މިކަމުން ސްޓަޑީއެއް ހަދާފަ، އަނެއް މާލޭ ފަހި ކިޔާ ޕްރޮގްރާމެއްގެ ދަށުން. ދެން އޭތި ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ވެސް ކުރި. ރައީސް އޮފީހު ކަންނޭނގެ ހީވަނީ ރަސްމިއްޔާތެއް ބާއްވާ. ދެން އޭގެ އެއްވެސް ކަމެއް ކުރިއަކަށް ނުދޭ. އަނެއް އޭތި މިހާރު ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ވެބްސައިޓުން ފެންނާން ވެސް ނެތި. އެ ކަރުދާހުގެ އިން ގޮތުން ރިކޮމެންޑް ކޮށްފައި އިނީ މި ރޭގަނޑު 8ގެ ފަހުން ނޫނީ ލޯޑިން އަންލޯޑިން ނުކުރެވޭ ގޮތަށް. ދެން މިވަގުތު މާލޭގެ ހާލަތު އޮތްގޮތުން އަޅުގަނޑު ހިއެއްނުވޭ އެއީވެސް ފަސޭހަވާނެ ގޮތެއް ހެންނެއް. ސޯ އެޓްލީސްޓް ރަޝް އަވަރއޭ މިކިޔާ ގަޑިތަކުގަ އެންމެން އޮފީހަށާ ސްކޫލަށާ މިދާ ގަޑިއަކީ ލޯޑިން އަންލޯޑިން މަނާ ގަޑިއަކަށް ހަދަން އެބަޖެހޭ މި ކައުންސިލުން ނިންމަން އަޅުގަނޑު ދެކޭ ގޮތުގަ. މިކަމަކީ ހަމަ ވަރަށް ފުންކޮށް އަޅުގަނޑުމެން ދިރާސާ ކުރަންޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ސްކޫލްތައް ފެށޭ ގަޑިތަކާ ނިމޭ ގަޑިތަކާ ވަރަށް ބޮޑަށް ތަފާތުވެ މި ހުންނަނީ. އަދި މިކަމުގަ އަޅުގަނޑު މި އެޑިއުކޭޝަން މިނިސްޓަރ އަޅުގަނޑު ވާހަކަ ދައްކާލި ސްކޫލް ގަޑިތައް މިގޮތަށް ބަދަލުކުރަން ބަންދުކޮށް ވާހަކަ ދެއްކި. ދެން އެޑިއުކޭޝަން މިނިސްޓަރ ވިދާޅުވަނީ މީގަ މި ގަޑިތައް މި ފަސްކޮށް މި ގަޑިތައް ބަދަލުކުރަން ފަށައިފިއްޔާ ދެ ދަންފަޅިއަކަށް ސްކޫލްތައް ހިނގަން ޖެހިފައި މި އޮންނަނީ. އެހެންވެއްޖެ ބައެއް ކުދިން އެބަ ނިމޭ 8 ޖަހާ 9 ޖަހާ ސްކޫލް ނިމޭނެ މި ފަހަށް ޖައްސަން ފަށައިފިއްޔާ. ދެން މި ހަމަ މި ޕްރެކްޓިކަލީ ނުކުމެދާނެ ކަމެއްގެ ވާހަކަ އެ ވިދާޅުވަނީ. ހަމަ އަޅުގަނޑުމެން އިތުރަށް ބަލަން ޖެހޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު މީގަ ބައެއް ފަހަރު ވިސްނަން ޖެހޭ މި އަޅުގަނޑުމެން، އަޅުގަނޑު އެމްޓީސީސީ ހުރިއިރުވެސް މިކަމުގަ ވަރަށް ގިނަ މި ސްޓަޑީތައް ހެދިން މި ކިހިނެއްތޯ ޓްރެފިކް ނުޖެހި ބަސްތަކަށް ދެވޭނެ ކަހަލަ ގޮތަކަށް ވާހަކަ ދެކެވިގެން ދިޔަ. ދެން މީގަ ބައެއް ގަޑިތަކަކީ ވަކި ސައިޒެއްގެ ވެހިކަލް ނޫނީ ނުދުއްވޭނެ ހެދުން. އޭރުން ވިޔަފާރިތަކަށް ވެސް މިސާލަކަށް މި ގޭސް ފުޅި ގެންދަން ޖެހޭނެ. ދެން ފެން އަޅުގަނޑު ހީވަނީ ކުރިއާލާ މި ރާވައިގެން ކުރެވިދާނެ. ގޭސް ފުޅި ހުސްވާ ގަޑި ނޭނގޭހެން އަޅުގަނޑު ހީވަނީ ވަރަށް ގިނަ ފަހަރު އޭގަ އިނގޭކަށް ނުވޭ. އެހެން އެ ގަޑިތަކުގަ ކުދި ޕިކަޕު އެ ގަޑިތަކުގަ ދެވިދާނެ. މި އެހެން މި ޑެލިވަރީ ކަންތައް ދޯ. ބޮޑެތި ޕިކަޕް 350، 500 ޓަނަށްވުރެ ކުދި އެއްޗިހި ވަކި ގަޑިތަކެއްގަ ދެން އެހެން ގަޑިތަކެއް ގޮތަށް. ދެން އެހެން ޓްރެފިކް ކޮމިޓީން ބައްލަވާފަ، ސްކޫލްތަކުގެ ކަންތައްތަކާ އޮފީސްތަކުގެ ގަޑިތަކާ އެއްޗެހި ބަލާފަ، ދިރާސާކޮށްފަ، އަދި އެމްޕީއެލްއާ ވާހަކަ ދައްކާފަ، ވީހާވެސް އަވަހަކަށް މީގަ މި އެމްޕީއެލްއުން ވެސް މުދާ ނެރެން އެބަޖެހޭ. މިހާރު މުޅިން އެމްޕީއެލްއުން މި މުދާ ނުބޭލިގެން މި ކޮންޓޭނަރު މާލޭގަ ހުރެފަ، މި ކޮންޓޭނަރު އަނެއްކާ އެ އާތަނަށް ގޮއްސަ އަނެއްކާ އަނބުރާ ގެންނަން ޖެހޭ ހާލަތު އެބަ އާދޭ. އަނެއްކާ އަޅުގަނޑުމެން ނަގާ ޑިސިޝަނަކުން މިތާ މާލޭގަ އެ ވިޔަފާރިވެރިންނަށް ތަކެތީގެ އަގު އިންތިހާ ބޮޑުވެގެން ގޮއްސަ ގަޑިއެއްގަ ޑަބަލްކޮށް ފްރައިޓް ދައްކަން ޖެހޭ ހާލަތު އެބަ އާދޭ މި މުދާ ގެންނަ ފަރާތްތަކަށް. މި އަދި މި ޑޮލަރުގެ އަގު މި އެހާ ބޮޑަށް ބޮޑުވެގެން ގޮސް އުޅޭ ގަޑިއެއްގަ އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާ ކޮންމެ ނިންމުމަކީ އެ ވިޔަފާރިވެރިންނަށް އޭގެ އަގުތައް ބޮޑުވެދާނެ ނޫނީ އުނދަގޫތަކެއް ވެދާނެ ކަމަކަށް ވަންޏާ އަނެއްކާ ރައްޔިތުންނަށް މި މުދަލުގެ އަގު ބޮޑުވެގެން ހިނގާދާނެ. މި ވަރަށް ގިނަ ގޮތެއް ވިސްނަން ޖެހޭ. ސުފުރު ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. މި ގޮތްތަކެއް އެބަ ކޮންމެސް ފަހަރެއް ލުއިތަކެއް ލިބޭނެ ގޮތެއް. އަބަދަކު ޕިކަޕް ފަހަރުތަކެއް ނީނދެވޭނެ. ހަމަ އެ ދުންތައް ބޮއެގެން ހަމަ އެކި ބަލިތައް އެބަޖެހޭ ހުރިހާ އެންމެންނަށް ވެސް. މި އަޅުގަނޑު އެދެނީ މި ޓްރާންސްޕޯޓް ކޮމިޓީން އަވަހަށް ގޮތެއް މި ބައްލަވާ ޝޯޓް ޓާމް، މީޑިއަމް ޓާމް، ލޮންގް ޓާމް އެއްޗެއް ހަދާ. އަދި ސަރުކާރު ހެކަދު އެކުލަވާލި މި ޑިޕާޓްމަންޓަސް ވާހަކަ ދައްކައިގެން އެއްކޮށް މަސައްކަތްކޮށްގެން އެއްޗެއް ނެރެ މަސައްކަތް ކުރަން. މި ވަރަށް މުހިއްމު ހަމަ ހުރިހާ ފަރާތްތަކެއް އެއްބާރުލުން މީގަ ލިބުން. ހަމަ އަޅުގަނޑުމެން މިކަމުގަ އިސްނަގާ މިހާރު ކުރިއަށް މި ފަށާގަތީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ސަރުކާރުގެ އެއްބާރުލުން މިކަމަށް ހަމަ ރަނގަޅަށް ލިބޭނެ ކަމަށް، އަދި ސަރުކާރު ކުންފުނިތަކުގެ އެއްބާރުލުން ވެސް މިކަމަށް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. އެހެންވީމަ ޓްރެފިކް ކޮމިޓީ މިވަގުތު އިންނެވީ އަނެއް މި ޑެޕިއުޓީ ޗެއާ ސަމާހް. މިކަމުގަ މި ޗެއާ ދެ ބޭފުޅުން ކޮމިޓީއަށް ވާހަކަ ދައްކާ އަވަސް މި އެއްޗެއް ނެރެދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ޣަފޫރު ވިދާޅުވިހެން މި އަންނަ ހަފްތާ އަންނަ ހަފްތާ ވެސް މި އަވަސް އަދި ކޮންމެސް ވަގުތުކޮޅެއްގަ ނަމަވެސް މިކަން ވާނެ ކަހަލަ ގޮތެއް ވެސް މި މަޝްވަރާ ކޮށްދެއްވުން ވަރަށް ބޮޑަށް. އެހެން އަޅުގަނޑު މި ހުށަހެޅުން ފޮނުވާލާނަން ކޮމިޓީއަށް. ކޮމިޓީ ފޮނުވާފަ ކޮމިޓީ މީތި ގެންނަ ކޮމިޓީ ދިރާސާކޮށް ހަދާފަ މި އެއްޗެއް ހުށަހަޅަން އަޅުގަނޑުމެންނަށް. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ އާދެ. އިސްމާ ހަލީމް އަދި ހަނާ، ލަބާން، އެހެން ބޭފުޅެއް ވެންތޯ؟ އައްޒަ. ނާޒިމާ ދެން. އެހެންވީމަ އިސްމާއިލް ހަލީމް، ހަނާ، ލަބާން، ހައްޖަ، ނާޒިމާ. އައްޗަ، އޯކޭ. އިސްމާއިލް ހަލީމް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެން އެންމެ ފަހުން ބޭއްވުނު ޓްރާންސްޕޯޓް ކޮމިޓީގަ މި ކަންކަމާ ބެހޭގޮތުން މި ފުޅާކޮށް މަޝްވަރާ ކުރެވުނު. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ހުންނާނެ ހުށަހެޅުންތަކެއް، ނިންމުންތަކެއް. ދެން މިހާރު މިދަނީ އެ ކަރުދާހަށް ނެގުމުގެ މަސައްކަތްތައް ކުރަމުން. މި ޚާއްޞަކޮށް މި ކައުންސިލަރ އެ ވިދާޅުވި، އަނެއް މި ޕިކަޕުގެ ފަހަތުގަ ހަޔާތެއް ނިމިދާ ވާހަކަ. އިނގޭތޯ؟ އެ ދެން މި ހުރިހާ މާލެ ސިޓީގަ ދިރިއުޅުއްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް، ޚާއްޞަކޮށް ސައިކަލުގަ އުޅުއްވާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ދަތިކޮށް ވާ ކަމެއް އެ. އެ ވަރަށް ބޮޑު ތެދުފުޅެއް. ދެން އަޅުގަނޑު ބަލާލަނީ މި މައްސަލަ މިހާވަރު ވެގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ ހަމަ ކުރީގެ އަޅުގަނޑު ދެންނެވި ފަދައިން ބިލްޑިން ކޯޑެއް ވެސް އޮވޭ ހެދިފަ. މި އެކަން އަމަލެއް ނުކުރެވޭ އެއްވެސް އިރެއްގަ. ދެން ރަނގަޅު ވިދާޅުވެ މި ބެންކުގަ ނަންގާފަ ހުންނަ ލޯނުތަކޮށް މަޖުބޫރު ވެގެން އެ ބޭފުޅުންނަށް ކޮމާޝަލީ ޔޫސް ކުރަން ޖެހެނީ އެ ތަންތަން. އަޅުގަނޑު ވާހަކަޔަކީ ގުދަންގަ މި ހުއްދަ ދޭ އިރުގަ އަޅުގަނޑުމެން ވެސް ބަލަން ޖެހޭ ޒިންމާދާރު ކަމާއެކީގަ އެ ދެވޭ ގުދަން ހުއްދަ ދެވޭ ތަން އެއީ ޕިކަޕެއް ނޫނީ އެ ބުނާ ލޮރީއެއްގެ ސައިޒު އައިސް އެތާގެ އެ މަގަށް ދަތި ނުވާ ގޮތަށް ވަދެވޭ ގޮތަށް އޮތް ތަނެއްތޯ؟ އެހެން ޑިޒައިން ކުރެވިފަތޯ ހުރީ؟ ނުކުރެވިފަ ހުރިއްޔާ އެގޮތަށް ޑިޒައިން ކޮށްފަ ދެއްކީމަ ނޫނިއްޔާމު ގުދަން ކުރުމުގެ ހުއްދަ ދޭކަން އަޅުގަނޑަކަށް ނުފެނޭ. އިނގޭތޯ؟ މީ އެއްކަންތައް. މި އަނެއްކަމަކީ މާލޭގެ މަގުތަކުގަ ސައިޒަށް ބަލާފަ، އެތަންތަނަށް އެ ވަދެވޭނެ ޕިކަޕު އަޅުގަނޑުމެން ކަނޑައަޅާފަ، ސައިން ބޯޑެއް އެބަ ބާންދަން ޖެހޭ މި މަގަށް ނޫނީ މި ގޯޅިއަށް ވަދެވޭނީ މި ސައިޒުގެ އުޅަނދަށޭ. އެއީ އެގޮތަށް އެކަންކަން ނުކުރެވޭ ކަމަށް ވަންޏާމު ހަމަ މި ބޮޑެތި އެއްޗިހި ވަދެ ސައިކަލްތަކާ އެއްޗިހި ޕާކްކޮށްފަ ހުންނަ ގޮތުން ދަތިވެ ލަސްވެ ހަމަ އުނދަގޫތަކެއް އެބަ ކުރިމަތިވޭ. ދެން ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ހުއްޓުވަން އުޅުނަސް ފެން ޕިކަޕެއް ވެސް ނުހުއްޓުވޭ. އެ ޖެހިޖެހިގެން އިންނަ ފިހާރަތަކެއް ހުރެއްޖިޔާ ހަމަ މަޑުކޮށްގެން ތިބެންޖެހޭނެ މި ފިހާރައަށް ތިން ކޭސް، އެ ފިހާރައަށް ފަސް ކޭސް. އެގޮތަށް ބާލަމުން ދާ ވަރަކަށް މަޑުމަޑުން މަޑުމަޑުން ދެން ދާންވާ ތާކަށް ގަޑިއަކަށް ނުދެވޭނެ. އިނގޭތޯ؟ މީ ހަމަ ހަގީގަތް އެ މައްސަލަތައް. ދެން އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ މިދަންނަވާ މި އަނެއް ފެން އުފުއްލާ ޕިކަޕެއް ވިޔަސް މިކަހަލަ މި ޒަރޫރީ ބޭނުންތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެ ސަރަހައްދެއްގަ މި ޑްރޮޕް ޕޮއިންޓެއް ހަދަން. ކާގޯ އިނގޭތޯ؟ އެކަހަލަ މުދާ ބާލާ. އޭގެ ފައިދާއަކީ އެތަން އޮންނާނެ ހުސްކޮށް، އެ ގިނަވެގެން ދެ ޕިކަޕެއްވަރު ކާރިކޮށްލެވޭ ތަނެއްގެ ގޮތުގަ އެތަން އަބަދުވެސް ބާއްވަން. އެތަންތަނުގަ މި ސައިކަލު ޕާކްކޮށް ނޫނީ އެހެން ކަހަލަ ކަމެއް ކުރީމަ، ހަމަ އެއްކަލަ ސައިކަލް ދުއްވާ ބޭފުޅުންނަށް ވެސް ދަތިވާނެ. އެހެންވީމަ ކޮންމެސް އެއްދިމާލަކުން އެ ބޭފުޅުން ވެސް ވިޔަފާރި ނުހުއްޓޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކަން ކުރަން ޖެހޭ. އެހެންވީމަ އެކަހަލަ މި ޑްރޮޕް ޕޮއިންޓެއް މި ގާއިމުކުރުން އެއީ އަޅުގަނޑަށް ފެންނަ ކަމެއް. އިނގޭތޯ؟ އޭރުން އަޅުގަނޑުމެންނަށް މި އެނގިދާނެ މިސާލަކަށް ފިހާރަތަކަށް ވެސް ތިބޭފުޅުން ޖެހޭނެ އެ ޑްރޮޕް ޕޮއިންޓުން ނަގައިގެން ގެނެސް، އަދި ދުރަސް ވެސް އެ ތަނުން ނަގައިގެން ގެނެހޭ ވައްދަން. މަގުމަތީގަ ބާއްވައިގެން ފަހަރަކު ދެ ކޭހުން ތިން ކޭހަކުން ނުދެމޭނެޔޭ. އެހެން މިކަހަލަ ރަނގަޅު ހަރުދަނާ އުސޫލުތަކެއް ގެނެވުނީމަ، މިވަގުތު މިވަގުތަށް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދޭނެ. ދެން މި ތިވިދާޅުވާހެން، އެމްޕީއެލުން އެ ނެރޭ މުދާ އަޅުގަނޑުމެންނަކަށް އަސްލު ނުހުއްޓޭނެ. ކުރީދުވަސް ދެންނެވިން 24 ގަޑިއިރު އެމްޕީއެލް މަސައްކަތް އެބަ ކުރަންޖެހޭ. ދެން އަޅުގަނޑުމެން މިހާރު ކޮމިޓީގަ މަޝްވަރާކޮށްފަ އޮންނާނެ މި އެމްޕީއެލްއާ ބައްދަލު ކުރުން. އެއީ އަޅުގަނޑުމެން ބޮޑެތި އެ ކާގޯ ނޫނީ ކޮންޓޭނަރުތައް އުފުއްލާ އެކަހަލަ ޒާތުގެ އުޅަނދު ފަހަރު އެ އެއްޗިހިތައް ބޭނުން ކުރުމަށްޓަކާ ރޭގަނޑު ގަޑި ހަމަޖައްސާދިނުމަށް. ދެން މޯރަލީ އެމީހުން އޭގެ ތެރެއަށް ރަނގަޅު ކުރުމަށްޓަކާ މި ކުރާ އަޅުގަނޑުމެންގެ ރިކުއެސްޓަކީ އެމްޕީއެލްގަ މިހާރު އެ ނަގާ އެކްސްޓްރާ ޗާޖު ރޭގަނޑު މަސައްކަތް ކުރާ. އޭގެ ބަދަލުގަ ވިޔަފާރިވެރިން ސެންސިޓިވް ވާނީ ޕްރައިސްއަށޭ. އެހެންވީމަ ހިންގަވާށޭ އެމްޕީއެލްއުން ރޭގަނޑު ދަންވަރު އެ ނެރޭ މުދަލަކީ އެއީ އިތުރު އަގުހެޔޮ ކަމެއް ނޫނިޔާމު ފައިދާއެއް ވިޔަފާރިވެރިންނަށް އޮންނަ ގޮތަކަށް ކޮށްފިއްޔާމު، އެބޭފުޅުން ވެސް އެ ހިތްވަރު ލިބޭނެ ރޭގަނޑަށް އެ މުދާ ނެރުމުގެ މަސައްކަތްތައް. އެހެންވީމަ މިކަހަލަ ރަނގަޅު ކަންކަމެއް އިންތިޒާމްވެގެން، ބައްދަލުވެގެން ކަންކަމެއް ކުރެވިއްޖިޔާމު އަޅުގަނޑުމެންނަށް ކަލެކްޓިވްލީ ހަމަ މާލޭގެ މިވަގުތުގަ މި ހުރި މައްސަލަތަކަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދޭނެ ކަމަށް ގަބޫލުކުރަން. އެހެންވީމަ ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ މި ކަރުދާސް ނިންމާފަ ހުށަހަޅާނަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ފެނޭ ހަމަ މި އެމްޕީއެލުން މި ހަފްތާއެއް ވަރު ވަންދެން، ދެ ހަފްތާ ވަރު ވަންދެން ހެނދުނު ފެށިގެން މި ކާގޯ މި ބޭރުވާ ގޮތްވެސް ކޮންމެސް ވަރަކަށް ދިރާސާކޮށް ބަލާލަން. އޭރު އިނގޭނެ އެއްޗިތައް ދާ މަގުތަކާ އެމީހުން އަވަހާތަކާ އެމްޕީއެލްގެ މި އެކަން ކުރާ މި ޖަމިއްޔާ ސޮވެ ލޮރީތަކާ ބެހޭ ޖަމިއްޔާ އެމީހުން ވާހަކަ ދައްކާފަ ކޮން ގަޑިތަކެއްތޯ އެންމެ ގިނަ ބޭރުވެ ކޮން ދިމާތަކަށް އެއްޗިހި ދަނީ ބަލާ. އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން ފުލުހުން ވެސް ބޮޑަށް އެދޭ މި ބަސް ދުއްވާ ރޫޓުތައް ހާއްސަކޮށް ބޮޑެތި މަގުތަކުގަ މި ގުދަން ހުއްދަ ނުދޭން އަނެއްކާ. މި އަޅުގަނޑުމެން މި ދެނީ ކުދި ތަންތަން ނުދޭން. އެމީހުން ދެނީ ބޮޑެތި ތަންތަން ނުދޭން. ބޮޑެތި މަގުތަކަށް ދިނީ ވާތަކެއް ބަސް ހުއްޓިފަ މި އޮންނަނީ. ނޫނީ ޖުމްލަކޮށް މި ދުއްވާ މަގުތަކުގަ ހުއްޓިފަ މި އޮންނަނީ. އެހެންވީމަ މި ވަރަށް ގިނަ މައްސަލަތައް ހުރި ކަމެއްގެ ވާހަކަ މި ދެކެވެނީ. ކުރިއަށް ނުގޮސްގެން މި އުޅެނީ. ގައުމު ހުއްޓިފަ އޮވެގެން މި އުޅެނީ. ހުރިހާ ގޮތަކަށް ވެސް. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑުމެން މި ބަލަނީ މި ރައްޔިތުން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދާދެވޭތޯ އެ ފުރުޝާން ވިދާޅުވި. އެހެންވީމަ މި ވަރަށް ގިނަ ގޮތްގޮތަށް ބައްލަވަން ވާނެ މިކަމުގެ ގޮތަށް ނިންމަވަން އިނގޭތޯ. އެހެންވީމަ އެ ބައެއް ފަހަރަށް ކަންތައްތައް ކޮށް ނިންމާލީމަ އިނގޭނެ ދެން ވާނެ ގޮތެއް ވެސް. ބައެއް ކަންތައްތަކުގަ އެހެންވެސް ވާނެ. އެހެންވީމަ ޓްރަޔަލް ކޮށްލަން ވެސް ރަނގަޅު ހަމަ ހުރިހާ އެންމެންނާ ވާހަކަ ދައްކާ. އެހެންވީމަ އުއްމީދު ކުރަނީ މި ހުރިހާ ގުޅުން ހުރި ފަރާތްތަކާ ވާހަކަ ދައްކާ. އެހެންވީމަ އެންމެ ގިނަ ފެން އުފުލާ ފަރާތްތަކަކީ ލައިފް މި އެމްޑަބްލިއުސީގެ މި އައިލެންޑް ބްރިޖެސް މޯލްޑިވްސް، އައިބީއެމް، ދެން ކޮކާ ކޯލާ މި ފަރާތްތަކުން މި ފެން އުފުލާ ޑްރިންކްސް އުފުލުމުގަ އެންމެ ބޮޑަށް މި އުޅެނީ. އެމީހުންނާސް ވާހަކަ ދައްކާ މި ހުރި ޕްރެކްޓިކަލް ކަންތައް ބަލާ އަދި މޯލްޑިވްސް ގޭސްއާ ވިލާ ގޭސްއާ ވާހަކަ ދައްކާލާ މި އެންމެން ވެސް މީގެ ތެރެ ޝާމިލު ކުރުން ވަރަށް މުހިއްމު. އެ އެންމެން ވެސް އެދެނީ ހަމަ ދޭންވާ ހިދުމަތެއް. ދެން އަޅުގަނޑު ބޮޑަށް އެދެނީ މާލެ ސިޓީ ރައްޔިތުން ކިބައިން މި ފިލްޓަރ ބަހައްޓާ ދެއްވާށޭ ގޭގަ. އޭރުން އެއްކަލަ ކުރީ ޒަމާނުގެ ބޮލަށް ބަނޑިޔާލީ ގޮތަށް އަނެއްކާ ފެން ގެނެސްގެން އުޅޭކަށް ނުޖެހޭތާ. ހަމަ ސޭމް އެތިތާ މިއަދު މި ހިނގަނީ. ފެން ބޯންވީމަ ފެންފުޅި ގެނެސްގެން ފެން ބޯ ތަނަކަށް. އެ ހަމަ ކުރީގެ ވަޅުދޮރުން ފެން ގެންދިއުން ކަމެއް މި ހިނގަނީ މިއަދު. އޭގެ ބަދަލުގަ ހަމަ ފެން ފިލްޓަރ ލީމަ ވަރަށް ބޮޑު ހަރަދެއް ވެސް އެބަ ޗަލަ ގެޔަށް. އެތައް ހާސް ރުފިޔާއެއް އަހަރު ތެރޭގަ އެބަ ސަލާމަތް ކުރެވޭ. އަނެއްކޮޅު އެތައް ބައިވަރު ފުޅިތަކެއް އުކާލަން އެއްޗިހި ގޭތެރޭ ބަހައްޓަން އުޅޭކަސް ނުޖެހޭ. އަނެއްކާ ޕްލާސްޓިކާ އެބަ ދުރުވޭ. އެ ޕްލާސްޓިކު ތެރޭގަ އެ މައިކްރޯ ޕްލާސްޓިކް ހުންނަ ކަމަށް އެބަ ބުނޭ ވަރަށް ގިނަ މި އެކި ޑޮކްޓަރުންނާ އެކި އެކި ދިރާސާތަކުން. އެހެންވީމަ ހެލްތް ވައިސް ބަލާފިޔަސް އަނެއް ފިލްޓަރ ބަހައްޓަން ކޮށްފިޔާ ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅުކަން ފިލްޓަރ ބެހެއްޓުން. އެހެންވީމަ ފިލްޓަރ ބަހައްޓައިގެން އަސްލު ކުރުން ވަރަށް އަޅުގަނޑު އެމްޑަބްލިއުސީ އަޅުގަނޑު އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ ހަމަ އިސްކުރު ފެން، އިސްކުރު ފެނަކީ ހަމަ ރަނގަޅު ފެނެއް އިނގޭތޯ. އެމްޑަބްލިއުސީގެ ފެނަކީ ވަރަށް ހަމަ ސޭފް ވޯޓަރ ބޯން އަސްލު. އިތުރަށް ފިލްޓަރ ބަހައްޓާލާފި ކަމަށް ވަންޏާ އިތުރަށް މި އޭތި ލުއިވެލާފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މާލެ ސިޓީ ރައްޔިތުން ކިބައިން އެދެނީ ކޮންމެ ފަހަރު ފިލްޓަރ ބަހައްޓާލާށޭ. އޭރުން ތި ފުޅިތަކުން ސަލާމަތްވީއޭ. އަދި ހަމަ މާލޭގެ މަގުތަކުގަ މި ޓްރެފިކަށް ވެސް ބޮޑު ލުޔެއް އަންނާނެ އެ ފުޅިތައް އުފުލަން މި ކުންފުނިތަކަށް ނުޖެހުނީމަ. އެއީ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް މާލެ ސިޓީ ރައްޔިތުން ކިބައިން. އަދި އެބައޮތް ހަމަ މި ހަނާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި ހުށަހެޅުމަކީ އަޅުގަނޑުވެސް ތާއީދު ކުރާ ކަމެއް. މާލޭގަ މިހާރު ދަތުރުފަތުރު ކުރުމުގެ ކަންތައް މިއޮތީ ވަރަށް ދަތި ހާލެއްގަ. ހާއްސަކޮށް ސްކޫލް އަދި އޮފީސް ގަޑިތަކުގަ ތަންތަނަށް ދިޔުމަކީ ހަމަ ވަރަށް ދަތި ކަމެއް. އަޅުގަނޑަށް ހީވަނީ ފުރު ބޮޑަށް މީގަ މި އަލި އަޅުވާލަން ބޭނުންވެފަ މިއޮތީ މުދާ ހިފައިގެން ގޮސް ފިހާރަތަކަށާ ތަންތަނަށް ބޮޑަށް އެއްޗިހި ބޭލުމަށް ހެން ބާލާ އެ ކަންކަމަށް ހެން. އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް ސްކޫލް އޭރިއާސްތަކުގަ މި ހަމަ ތިބޭފުޅުންގެ ޕޭޕަރ ރެޑީ ކުރާއިރު، ގުދަންނަށް ހުއްދަ ދޭއިރު ސްކޫލް އޭރިއާސް ކަހަލަ މިކަހަލަ އޭރިއާސްތަކަށް އަސްލު ގުދަން ހުއްދަ ނުދޭންވީހެން އަޅުގަނޑަށް ހީވަނީ. އެއީ އެ އޭރިއާއަކީ އަބަދުވެސް ބިޒީ ވާނެ އޭރިއާ ދެތޯ. ވީކަކު ހަމަ 5 ޑޭސް ހަމަ ވާނެ ދެތޯ. އަނެއްހެން ސްކޫލް ޗުއްޓީ ނޫން ވެއްޖެޔާމުން އެއީ ހަމަ މީހުން އަބަދުވެސް ދަތުރުފަތުރު ކުރާނެ ތަނެއް. އެހެންވީމަ އަސްލު މިކަހަލަ ކަންތައްތަކަށް ތަންކޮޅެއް ބޮޑެތި ފުޅާ މަގުތަކުގަ ތިބުނާހެން ހުއްދަ ދިނުމަކީ ކަންނޭނގެ އޭގެ އެންމެ ރަނގަޅު އުސޫލަކީ. އެހެންވީމަ މިއަށް އަދި އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ތަންކޮޅެއް ބޮޑަށް ދިރާސާކޮށް މިއީ ކޮން ގޮތަކަށްތޯ އަޅުމެންނަށް މިކަން ނިމޭނީ. އެކަމް މީގަ މިހިރަ ބުނެފަ މިހިރަ ގަޑިތަކަކީ ވަރަށް މުހިއްމު ގަޑިތަކެއް ކަންނޭނގެ އަސްލު ފްރީ ވެލަން މަގުތައް މީހުން ތަންތަނަށް ދިއުމަށް ދަތުރުފަތުރު ކުރުމަށް. އެއީ ހަމަ ކުދިން ގޮވައިގެން ސްކޫލަށް ގޮއްސަ އަނެއްކާ އެބޭފުޅުން އަނބުރާ ގެޔަށް އައިސް ދެން ހުރި ކުއްޖާ ދެވަނަ ކުއްޖަކު ވެސް ގެންގޮސް ލާން ޖެހޭ ގަޑިއަކަށް ވެފަ އަދި އޮފީހަށް ދާން ޖެހޭ ގަޑިއަކަށް ވީމަ މީ ހަމަ ހަޔާތެއް ޕިކަޕް ފަހަތުގަ އިނގޭތޯ މިދަނީ. ޝުކުރިއްޔާ މޭޔަރ. ދެން ވަރަށް ފުޅާ ދާއިރާގެ ހުރިހާ ކަމަކަށް މަޝްވަރާ މި ކުރަނީ. އެހެންވީމަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ބައެއް ކަންތައްތައް ކުރަން ޖެހޭ ހަމަ ހުރިހާ ރައްޔިތުން ހައްގުގަ ކުރަން ޖެހޭ ކަންތައް ހުރޭ. މާލެއަށް މީހުން ގިނަވެގެން މި އުޅެނީ މިހާރު. ދެން މާލެ މީހުން މަދުވާނެ ގޮތެއް ހޯދަން ޖެހޭ. އެހެންވީމަ އިމާރާތްތަކުގެ މި ހައިޓަކީ ވިސްނާލަން ޖެހޭ ކަންތައް އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް ތަނުގަ. އަދި އެ ހައިޓަށް ބަދަލެއް ނުގެނެވެންޏާ މާލޭގަ މިހިރަ ސަރުކާރުގެ ނުހަދާ ހުރި ބިންތަކާ އެއްޗިހި ހުސްކޮށްފަ ސަރުކާރުގެ އެ މައްސަލަތަކަށް އެހެން ތަންތަނުން ބިން ދިނުން، ގުޅީފަޅުން، ގިރާވަރުފަޅުން، އުތުރު ތިލަފަޅުން، ހުޅުމާލެއިން ބިން ދީފަ އެ ތަންތަނަށް ބަދަލު ކުރުން. މި ހަމަ ކުރަން މުހިއްމު ކަންތައްތައް މި ހުންނަނީ. އަޅުގަނޑުމެން ދެން އެ ޕޭޕަރސް މި ތައްޔާރު ކުރަމާ އެބަދޭ އަޅުގަނޑުމެންގެ އަނެއް އަރބަން ޕްލޭނިން ކޮމިޓީން ސަރުކާރުގެ އެދެން އެ ބިންތައް އެ ތަންތަނަށް ބަދަލުކޮށްދީފަ މި އެމީހުންނަށް އެހެން ބިންތައް ދޭން އަސްލުގަ. އޭރުން ވެސް މި ލުއިތަކެއް އަންނާނެ ވަރަށް ބޮޑަށް ހަމަ. މި އެންމެން ގުޅިގެން، ދައުލަތުގެ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން އަޅުގަނޑުމެން މި އެންމެ ކާރިން ރައްޔިތުންނާއެކު މަސައްކަތް ކުރާ ފަރާތަށް ވާތީ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ރައްޔިތުންގެ މި އުނދަގޫތައް އިނގޭނީ. އެހެން އެކަމަށް އަޅުގަނޑުމެން މަޝްވަރާކޮށްފަ އަޅުގަނޑުމެން ޕޭޕަރތައް ރެޑީކޮށްފަ އެހެން މުއައްސަސާތަކާއެކު މަސައްކަތް ކުރާނެ. އެހެންވީމަ މި ދެން މާލޭގަ އެބަހުރި ގާތްގަނޑަކަށް މި އަޅުގަނޑަށް އެނގޭ ގޮތުން ވެއްޖެއްޔާ 16 ވަރުން ގިނަ ސަރުކާރު ސްކޫލްސް. އަދި 16 ވަރުން ގިނަ ސަރުކާރު ސްކޫލްސް. އެހެންވީމަ މާލޭ އެތަން މިތަނު ސްކޫލްތައް މިހިރީ. އެހެންވެސް އެ ހުރީ ފަސޭހަ ވަނީ. ދެން އަނެއްކާ އަމިއްލަ ފަރާތްތަކުން ހިންގާ ސްކޫލްތައް އެބަހުރި ހަމަ ބޮޑެތި ސްކޫލް މިހާރު އަމިއްލަ ފަރާތްތަކުން އެބަ ހިންގާ. އެހެންވީމަ މި މާލޭގަ ހުއްދަ ލިބިގެން ހިންގާ 40 ވަރުން ގިނަ ސްކޫލް އެބަހުރި. އަދި ކްލިނިކްތައް އެބަހުރި. ހަމަ މި ހުރިހާ ތަންތަނަކީ ހަމަ ރައްޔިތުންނަށް ބޮޑެތި ހިދުމަތްތައް ހޮސްޕިޓާލްތައް އެބަހުރި. މިގެން ހުޅުމާލެ އަދި ފިޔަވާ އެންމެ ބޮޑަށް މި ކެނެންދޯ. ހުޅުމާލެ އިންކްލޫޑް ހުޅުމާލެ. ދެން ބޮޑު ބައި މިއޮތީ މާލޭގަ. އަދި ވިލިމާލެ ހިމެނޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ބަލަން އެބަ ޖެހޭ އަސްލުގަ މި ކަންތައްތައް ކުރާއިރު. މި ކިޔަނީ ހަމަ މޫވްމަންޓްސް ހުސް. ދެން އަޅުގަނޑު މި ބުނަނީ އަބަދުވެސް މި ޕަބްލިކް ޓްރާންސްޕޯޓަށް ދާށޭ. ޕަބްލިކް ޓްރާންސްޕޯޓަށް ދިޔާމާ މި ހަތަރު ފުރޮޅުވެސް މަދު ކުރެވޭ، ދެ ފުރޮޅުވެސް މަދު ކުރެވޭ. ދެން ބޮޑަށް ހިނގާފަ މީހުން އުޅެން ފަރިތަވެވޭ. މަގުތަކާ ހިނގާ މީހުންނަށް ބޮޑަށް ފުރުސަތު ދެވޭ. މިހާރު ބައެއް މަގުތަކަކީ ހިނގާ މީހުން ހިނގަން ނުޖެހޭ މަގުތަކެއް ގޮތަށް އެބަހުރި ހެދިފަ. އެވެސް ޕޭވްމަންޓެއް ނުލާ. އެކަމަ އެ މަގުގަ ހިނގަން ޖެހޭނެތާ މީހަކު. ސައިކަލު އިންނަން ޖެހޭ މަގަކަށް ވެފަ ހިނގާ މީހާ ޖާގައެއް ނެތް. ދެން މި އެކްސިޑެންޓްސްތައް ގިނަ ވަނީ އެގޮތަށް އެތައް ކަމެއް ދިމާވެ. އެހެންވީމަ އަޅުގަނޑުމެން ޓްރާންސްޕޯޓް ކޮމިޓީއަކީ ވަރަށް މުހިއްމު ކޮމިޓީއެއް މިކަންތައްތަކުގަ އަސްލުގަ މަސައްކަތް ކުރަން. އެހެންވީމަ މި ޓްރާންސްޕޯޓް ކޮމިޓީގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ގިނަ ވަގުތު މެދުކޮށް ބޮޑަށް ދިރާސާކޮށް މިކަން ބަލާފަ، މިކަމާ ގުޅުންހުރި އެހެން ފަރާތްތައް ވެސް ގެ ލަފާ ހޯއްދަވައިގެން މިކަން ކޮށްފިއްޔާ ރަނގަޅުވާނެ. އަސްލު އަޅުގަނޑުމެން ބޭނުން ރަނގަޅަށް ކުރަން. އެހެންވީމަ ރަނގަޅު އަސްލުގަ ކުރިއަށް ބާރަށް ގެންގޮސްދެއްވައިފި މިކަންތައްތައް އިނގޭތޯ. މި ހަނާ ލަބާން އެއްޗެއް ވިދާޅުވާ. މި 42 ސްކޫލް ތެރެއިން މާލޭގަ ސީދާ އެބައޮތީ 26 ސްކޫލް. ދެން ހުޅުމާލޭގަ ދެން ވިލިމާލޭގަ ދެން. ޝުކުރިއްޔާ. ލަބާން. ޝުކުރިއްޔާ. މި ހަމަ އަނެއް މިއަދު މި ހުށަހަޅާފައި އެއްޗާ ގުޅިގެން އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުންވާތީ. އެއީ މި ފަހުން މި އަމީނީ މަގު އަލުން ތާރުއަޅަން ފެށުމާ ގުޅިގެން އެ މަގު ބަންދު ކުރީމަ މި ވާގޮތަކީ މާލޭގެ މި ޓްރެފިކްތައް މި ބޭރު މަގުން އަމީނީ މަގުން މި ހެންވޭރަށް މާފަންނަށް މި އަންނަ އެއްޗިތައް މިދަނީ އަސްލު މަޖީދީ މަގަށް. އެއީ މުރަނގަ މަގު އެއްކޮޅަށް ދުއްވޭ ގޮތަށް ހަދާފަ މިއޮތީ. އެހެންވީމަ ދެން އިއްޔެ އަޅުގަނޑަށް ފެނުނު މޭޔަރ ވެސް ފެނިވަޑައިގަންނަކަން މަޖީދީ މަގު މޭޔަރ ވެސް އައި ގަޑީ އިރުއޮއްސުން ގަޑީގަ ހަމަ މުޅި މަޖީދީ މަގު ހެން ހަމަ އެއްކޮށް ބްލޮކް ވެފަ މި އޮންނަނީ. ސޯ އަނެއް މި ވަގުތަށް ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން މި ޕްލޭނެއް އޮތުން. މި ވަގުތަށް ވިޔަސް އެޓްލީސްޓް މި ވަގުތަށް އެއީ ހަމަ އެގަޑީގަ ހަމަ ނުދުއްވޭ. ހަވީރު 5ން ގޮސް 6 މި ރޭންޖުގަ ހަމަ ނުދުއްވޭ ބުންޏަސް ރަނގަޅުވާނެ މަޖީދީ މަގު، މި އަމީނީ މަގު އަދި މި ބުރުޒު މަގު މި މާފަންނު ކޮޅަށް ދާ ހިސާބު. އެހެންވީމަ މި ވަގުތަށް ވަގުތީ ހައްލެއް ގޮތަށް ވެސް އަޅުގަނޑަށް ހަމަ ފެނޭ މީގެ ކޮންމެސް ކަމެއް ކޮށްލަދޭން. ދެން ދާއިމީ ހައްލެއް ގޮތަށް އިތުރަށް ކޮމިޓީން އަނެއް މަޝްވަރާ ކޮށްލައިގެން އިތުރު ގޮތެއް ފާސްކުރަން. އެކަމަކު މި ވަގުތަށް އަޅުގަނޑު އެބަ ހަމަ އެދެން ހަމަ މި ދާއިރާ މި ސަރަހައްދަށް ހަމަ ހާއްސަކޮށް ހަމަ ވަރަށް ބޮޑު މި ތާށިކަމެއް އެބަ އާދޭ ޓްރެފިކްގަ ހަމަ ނުދުއްވޭ ވަރެއް ބުންޏަސް ރަނގަޅުވާނެ އިނގޭތޯ. އެކަން ފާހަގަކޮށްލަން ހަމަ ބޭނުންވީ. އާދެ، މި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް މި ލަބާން ވިދާޅުވީ ހަމަ. އެ މައްސަލަ އެބަ ނުކުމޭ ވަރަށް ބޮޑަށް ވެސް. ދެން މި ކޮމިޓީ އޮތީމަ ކޮމިޓީން ވިސްނާލާ ކުރުން ހަމަ އެންމެ ބުއްދިވެރި ގޮތަކަށް މި ފެންނަނީ. އެހެންވީމަ ވިޔަސް އަވަހަކަށް އެ ވިދާޅުވާ ކަންތައް ވެސް ބައްލަވާ. ދެން ފުލުހުންނަށް ވަރަށް ގިނަ ޑޭޓާ ހުންނާނެ ފުލުހުން އަތުގަ. އެ ފުލުހުންގެ ޓްރެފިކާ މަޝްވަރާކޮށްގެން އަވަހަށް ބައްލަވާ ދެއްވާ. ދެން މީޓިން އެރޭންޖްކޮށް ފުލުހުންނަކީ ވަރަށް އެއްބާރުލުން ދޭ ބައެއް އަދި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނާ އެއްކޮށް ކާރި މަސައްކަތް ކުރާ ބައެއް ހަމަ އެކަން ވެސް ފާހަގަކުރަން މިގަޑީގަ ވެސް ހަމަ. ވަރަށް ރަނގަޅު މި ފޯސްއެއް އޮންނަ ތަނެއް ފުލުހުންގެ ފޯސްއަކީ ހާއްސަކޮށް ޓްރެފިކްގަ މި އުޅޭ ބޭފުޅުން. މާތިރަ ބަލާޓަ ވަރަށް ރަނގަޅު ސެމެހުން. މި ނާޒިމާ އެއްޗެއް ވިދާޅުވުމެއް. ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ އަޅުގަނޑު ހަމަ މިކަމާ ބެހޭގޮތުން ބޭނުންވޭ ހަމަ މިކަން ހައްލު ކުރެވޭނެ ގޮތެއް. ދެން އަޅުގަނޑަކީ ވެސް މި ކޮމިޓީގަ އިންނަ މީހަކަށް ވާތީވެ. ދެން އަޅުގަނޑުގެ ދާއިރާގަ މި އިންނަނީ ހަތަރު ސްކޫލް އެއްތަނެއްގަ އިންނައިރު ސްކޫލް ގަޑިތަކުގަ ހަމަ މި ވަރަށް އުނދަގޫވޭ، މި ބޮޑެތި ވެހިކަލް ވަދެ. ދެން ވިއްސާރަ ވެހޭ ދުވަހަކަށް ވެއްޖިއްޔާމުން ހަމަ ވެހިކަލް މަޑުކޮށްގެން އޮންނައިރުގަ ސައިކަލުގަ ކުދިން ސްކޫލަށް ގެންދާ ގަޑީގަ ކުދިން ތެމި ފޯވެގެން އެބަ ސްކޫލަށް ގެންދަންޖެހޭ. އެހެންވީމަ ހަމަ އަޅުގަނޑުވެސް ބޭނުންވޭ ވަކި ގަޑިތަކެއް މިކަމަށް ހަމަ ގެންނަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނާޒި. ކޮމިޓީ ބާރު ކޮށްލާފި ހަމަ ރަނގަޅުވާނެ އިނގޭތޯ. އަޅުގަނޑަށް ޔަގީން ވަރަށް މަސައްކަތް ކުރައްވާ ވަރަށް ޓައިމް ދެއްވާކަން އިނގޭ އަޅުގަނޑަށް. އެކަމް ކަމުގެ ބޮޑުކަމުން ހަމަ ވަގުތު ނަގާނެކަން އަޅުގަނޑަށް އިނގޭ. މި ދެން ފުރުޝާން. ޝުކުރިއްޔާ މޭޔަރ. މި ހުރިހާ ކައުންސިލަރުން ވެސް މިކަމާ ބެހޭގޮތުން ތި ދެއްކީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑު ފާހަގަކޮށްލަން އެއްކަމެއް. ރޯދަމަހު ތޮއް ނުޖެހެނީ ހެއްޔޭ؟ ރޯދަމަހު އެބަ އިނދޭ އަނެއް އަލައުޑް ގަޑިއަކަށް 9 ގަޑި ބައިން ހަވީރު 4 ގަޑި ބަޔަށް. ދެން ރޭގަނޑު 8ކުން ހެނދުނު 6ކަށް. އެބަ އިނދޭ މަނާކޮށްފަ އިންނަ ގަޑިއެއް ހަމަ. ހަމަ ރޯދަމަހުވެސް ހަމަ ވިޔަފާރި ކުރޭ. ތަންކޮޅެއް އެއްޗިހިސް ގިނަވާނެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ގެންނަ ސާމާނުވެސް ގިނަ. މީހުން ނިކުންނަ ގަޑިސް ގިނަ. ކޮބާ؟ އެބަ އިނދޭ ގަޑިއެއް ކަނޑައަޅާފަ. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ އޭތި ފޮލޯ ކުރެވޭނެ ކޮންމެސް އުސޫލެއް. ސްކޫލް ހުޅުވިފަ އިނުން އަދި މާ ގޯސް ކަންނޭނގެ އެހެންވެއްޖެއްޔާ. މިސާލަކަށް ރޯދަމަހު ސްކޫލް ބަންދިއްޔާ. ސްކޫލް ހުޅުވިފަ އިންނައިރު ހަމަ އެ ތޮއްޖެހުން މާ ބޮޑު ކަންނޭނގެ. ދެން އަނެއް ސައިކަލުގަ ކާރުގަ އެކަންޏެއް ނޫން އަސްލު މިހާރު ޓްރެފިކުގަ ޖެހެނީކީއެއް. މިސާލަކަށް ޝޭޑީ ކެބިން އިންނަ މަގަށް ވަދެއްޖެޔާމު ހިނގާފަ ދާ މީހާވެސް އެބަ ތާށިވޭ. ބިންމަސް ސްޓޯރު އިންނަ މަގަށް އަރައިފިޔާ ހިނގާފަ ދާ މީހާވެސް އެބަ ތާށިވޭ. އެއްކަލަ ޕިކަޕް ފަހަތުގަ ހަމަ މި އިންނަން ޖެހެނީ. ދެން އަނެއްކާ ހެނދުނު ގަޑީގަ ހަމަ ސައިކަލުގަ އޮފީހަށް ދާ މީހާވެސް އެބައުޅޭ. މިސާލަކަށް ފިހާރަ ހުޅުވަން ދާ މީހާޔޯ. އޭނަ ޕިކަޕެއްގެ ފަހަތުގަ ތާށިވީމަ ހަމަ ފިހާރަ ނުހުޅުވީމަސް ހަމަ ވިޔަފާރި ގެއްލުން މި ވަނީ. އެހެންވީމަ އަޅުމެން އެބަ ޖެހޭ ކަންނޭނގެ ހަމަ މޭޔަރ ދެންނެވިހެން ތަންކޮޅެއް އަވަސްކޮށްލާ އެކަމަށް ގޮތެއް ހަދަން. ދެން މިހާރުން މިހާރަށް ވެސް ސްކޫލް ގަޑީގަ އެޔަށް ހައްލެއް ގެނެވޭތޯ އަސްލު އަޅުގަނޑުގެ ބޭނުމަކީ މީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުޝާން. މީ އަޅުގަނޑުމެން އޮންނާނެ މި ވެހިކަލް ޑިކޮންޖެޝަން ޕްލޭނެއް އެކުލަވާލުމަށް ސްޓަޑީއެއް ހަދާފަ. ސްޓަޑީގަ ބުނާގޮތުން ވެއްޖެއްޔާ މާލޭގަ މި އުޅެވެނީ 80ހާ ވެހިކަލްއަށް. މިހާރު މިތާ އެބައުޅޭ 130,000 ވެހިކަލް މާލެ ސިޓީގަ. އެހެންވީމަ އަޅުގަނޑު އެދެން ތިބޭފުޅުން މި ކިބައިން ކޮމިޓީން މި ނިންމާދެން ޕްލޭނެއް ހަދާދެއްވަން. މިސާލަކަށް ވަކި ވަގުތެއް ދީފަ ދެން އިތުރަށް މިތަނަށް އެއްޗެއް ނުގެނެވޭ ގޮތަށް. މިސާލަކަށް 6 މަސް ދުވަސް، 6 މަސް ދުވަސް ތެރޭގަ ދެން އިތުރަށް އެއްޗެއް ނުގެނެވޭ ގޮތަށް ދެން އެއް އަހަރު ފަހުން މި އިތުރަށް މި ނައްތާލަން ޖެހޭ ނައްތާލާ ގޮތަށް ނޫނީ ވަކި މުއްދަތެއް ދުއްވާފަ ހުރި އެއްޗެހި ނައްތާލާ ގޮތަށް ޕްލޭން އޭގަ ހުންނަ ރެކޮމެންޑް ކޮށްވެސް. އަޅުގަނޑުމެން ކައުންސިލަށް ގެނެސް އޭތި މި ފާސް ކުރުމާ ވެދިގެން އެއަށްފަހު މިތަނަކަށް އެއްޗެއް ނުގެނެވޭނެ. އެހެންވީމަ ކުރިއަށް އޮތް އެއް އަހަރު ފަހުން ދެން އިތުރަކަށް ސައިކަލެއް ވެސް ނުގެނެވޭނެ، ކާރެއް ވެސް ނުގެނެވޭނެ. ދެން އެއާއެއްކޮށް މި ޕަބްލިކް ޓްރާންސްޕޯޓް މިތަނަށް އަންނަން ޖެހޭނެ، ރައްޔިތުން އެތަނުން އެތަނަށް ދާން ޖެހޭނެ. އެހެންވީމަ މިގޮތަށް އެ ޕްލޭން އަޅުގަނޑުމެން ކޮމިޓީން ނިންމާފަ މިތަނަށް ގެނެސް ފާސް ކޮށްފަ ފަހު ކަމާ ގުޅޭ އިދާރާތަކަށް އަޅުގަނޑުމެން އަންގަންވީ މިގޮތަށް ދެން އަމަލު ކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގައި މިހާރު ނިންމަން ޖެހޭ ނިންމުމެއް. ދެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އެދެވިއްޖެ ސަރުކާރުގަ ވެސް ޕަބްލިކް ޓްރާންސްޕޯޓަށް އިންވެސްޓް ކޮށްދޭށޭ ތަންކޮޅެއް ބާރަށް. އެހެން އެދުމުން އެބޭފުޅުން މި އަނެއްކާ ޓެކްސީތަކެއް ގެނެސް ޓެކްސީތައް ހުޅުމާލޭގަ ތަނެއްގަ ބަހައްޓައި މިހާރު ވީރާނަވެ އޮތްދަނީ. އަދި އެ ޓެކްސީތައް ދުއްވުމުން މި ރައްޔިތުން ހިއްސާވާ ބޮޑު ކުންފުންޏެއް އެމްޓީސީސީއަށް މިއަދު މި ކޮންމެ ދުވަހަކު އެބަ ގެއްލުންވޭ ބޮޑު އަދަދަކުން. އެމީހުން ދުވާލަކު ހޯދަންޖެހޭ 2 ލައްކަ ރުފިޔާ، އެމީހުންނަށް ހޯދެނީ 35,000 ރުފިޔާ. އެއީ އަދި ފެށުންތައް ކާރި. މިހާރު އަޅުގަނޑުމެން އެއްވަރަސް ގޮސްފާނެ. ޚިދުމަތްތައް ގޯސްވެގެން ގޮސް. އެހެންވީމަ ރައްޔިތުން ހިއްސާވާ ބޮޑު ކުންފުންޏަކަށް އަނެއްކާ ބޮޑު ގެއްލުމެއް ދިނުމުގެ ގޮތުން ޕަބްލިކް މި ޕްރައިވެޓް މީހުން ހަމަ ރަނގަޅަށް ކުރަމުން ކުރާ ކަމެއް ހަރާބު ކޮށްލާ ހިސާބަށް ދުއްވާލި. އެހެންވީމަ ޒިންމާދާރު ކަމާއެކު ސަރުކާރު މަސައްކަތް ކުރުން ހަމަ ވަރަށް މުހިއްމު. މީކީ މި އަސްލު ހަގީގަތުގަ، ހަގީގަތް ގޮތަށް މި ކިޔާދެނީ. މައުލޫމާތު އަޅުގަނޑު އަތު ހުރީމަ މި ކިޔާދެނީ. އެހެންވީމަ މި ވަރަށް މުހިއްމު ކަންތައްތައް ސަރުކާރުން ވެސް ބަސްއެހުން. މި އަދި މި އެޑްވައިސް ކުރާނެ ބައިވަރު މީހުންތަކެއް، 100 މީހުން އެޑްވައިސް ކުރާނެ ކޮމިޓީ ހެދިގެން ކަމަކު ނުދާނެ. އެ އެޑްވައިސް ދޭ މީހުން އެޑްވައިސް އަހަން ޖެހޭނެ. އަހަން ބޭނުމިއްޔާމު އެ ކޮމިޓީ ހަދާނީ ވެސް. ކިތައް ކޮމިޓީތޯ ހެރި ހަދާ މިހާރު؟ އޭގެން ކާކުގެ ބަހެއްތޯ އެހީ؟ ހަމަ ފެނިވަޑައިގަންނަވާ ހެނދުނު ތެދުވެފަ ކަންތައްތައް ނިންމާ ގޮތަށް މި އޮތީ މި ޤައުމުގަ. އެހެންވީމަ ތަންކޮޅެއް ބޮޑަށް މަޝްވަރާ ކޮށްގެން މި ރައްޔިތުން އެތައް ބައިވަރު ހޮވާފަ ތިބި، މި ޤައުމުގަ ކޭޕަބަލް އެތައް ބައިވަރު މީހުން އެބަ ތިބި، ކިޔަވަން ތިބި މީހުން އެބަ ތިބި. އެހެންވީމަ އެންމެ މީހަކަށް ފެންނަ ގޮތަށް ގައުމު ހިނގަން ފެށީމަ ވާ ހުރިހާ ކަމެއް މި ގައުމަށް މިއަދު މި ވަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ތަންކޮޅެއް މަޝްވަރާ އިތުރުކޮށް، އަވަސް ގިނަކޮށް ވަގުތު ދީގެން މިކަން ކުރަން ޖެހޭ. މިކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އޮތީ ރަނގަޅު ސްޓަޑީ ހަދާފަ، އޭގަ ރިކޮމެންޑް ކޮށްފަ އިންނާނެ ޕަބްލިކް ޓްރާންސްޕޯޓް ހަރުދަނާ ކޮށްދޭށޭ. އެވެސް ބަލާނުލާ އަޅުގަނޑުމެން އެ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ފޮނުވާފަ އޮންނާނެ. އެ މިނިސްޓްރީ ސޮވާލާ އަނެއްކާ އެހެން މިނިސްޓްރީ އުފައްދާފަ އަނެއްކާ އެތަނުން އެކަން ކުރަން އަނެއްކާ އެހެން ތަނެއް އުފައްދާފަ. ތަންތަން ނޫފެއްދިގެން ނެތިގެން ނޫނޭ މިއުޅެނީ. މި އުޅެނީ އަސްލުގަ ހަމަ މި އިހުލާސްތެރި ހިތެއް ނެތުން. އެއީ މައްސަލައެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކޮމިޓީގެ އެދެން އެކަމަށްވެސް މި އެ ސްޓަޑީ ދިރާސާކޮށްފަ މި ތަނަށް ރިކޮމެންޑޭޝަން ގެނެސް މީތި އަނެއް އަޅުގަނޑުމެން ނިންމަން. ދެން އަނެއް ނަމާދު ގަޑި މި 3:30 މިހާރު. އަޅުގަނޑުމެން އެންމެ ނަމާދަށް ވަރަށް ދާ ކޮމިޓީ މިތާ މޮތޭ އަނގާލަ. އެކަމަކު އަދި މިއަދު އަދި މި ހިނގީ 3:16، އަދި އެބަ ގާތްގަނޑަކަށް 15ވަރަކަށް މިނިޓް ފަހުން ނިންމާލާނީ ނަމާދަށް ގަޑި. ހުރިހާ ބޭފުޅުން ވަޑައިގަންނަވަން ޖެހޭނެ. އަދި އެބަ އަޅުގަނޑު އެއްޗެއް ބުނެލަން. ބުނެލާފަ އަޅުގަނޑު ނިންމާލާނަން އިނގޭތޯ. ފުރު އެއްޗެއް އިތުރަކަށް ނުބުނާނަން ދެން. ބުނެއްޖެތޯ؟ އަނެއް ދެން އަޅުގަނޑު މީތި އަނެއް ކޮމިޓީ އައިޓަމް 18 މި އަޅުގަނޑު ކޮމިޓީ ފޮނުވާލަން. މި ތާއީދު ކުރައްވަނީ ކޮން؟ ހައްޖަ ތާއީދު ކުރެއްވީމަ އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ފޮނުވާލަން. އެހެންވީމަ މި ވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ ވޯޓް އިއްތިފާގުން ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ވެޓް މާކެޓް އަޕްޑޭޓް އަޅުގަނޑު ހަމަ އާއްމުކޮށް އެބަ ދޭން. އެހެންނަސް މިއަދު އެޖެންޑާ ނެތަސް އަޅުގަނޑު ހިތަށް އެރީ މިއަދު އިތުރު ޑިވެލޮޕްމަންޓެއް އައީމަ އަޅުގަނޑުމެން އޭގެ އަޕްޑޭޓެއް ދޭނަމޭ. ވެޓް މާކެޓުގަ މިއަދު މިހާރު މި އަޅުގަނޑުމެން މި އެއްކޮށް ހަދާފަ ކޮންޓްރެކްޓް އަޅުގަނޑުމެން އެއީ މި ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ގޮތަށް ހެދިފަ ވާ ކޮންޓްރެކްޓަކަށް ނުވާތީވެ، ރައްޔިތުންނަށް ބޮޑު ގެއްލުމެއް އޭގެން ވެދާނެތީވެ، ކައުންސިލުން މިއަދު އޭތި މި ހުރިހާ މަރުހަލާތަކެއް ނިންމާފަ، ލީގަލް މުނަ ހުރިހާ މަރުހަލާތަކެއް ނިމި، މިއަދު ވަނީ އަޅުގަނޑުމެން ކެންސަލް ކޮށްފަ. އެހެން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެން ކައުންސިލުން މި ހާސިލް ކުރުން ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. ކުރިއަށްތާގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރާ މި ރަނގަޅަށް ކަންތައްތައް ކުރުމަކީ މުހިއްމު ކަމެއް އަޅުގަނޑުމެން މުޅި ގައުމުގަ ވެސް. އެހެންވީމަ ދެން މި އަޅުގަނޑުމެން މިހާރު މި ހައުސިން މިނިސްޓްރީގެ އެދިފަ ވާނެ، މި ކަމާ ބެހޭ މި އެތަން ޑިވެލޮޕް ކުރަން ބޭނުންވާ ކޮންޓްރެކްޓްސް އަޅުގަނޑު ހިއްސާކޮށްދެއްވާށޭ. އެކަމަކު އެބޭފުޅުން ހިއްސާކޮށްފަ ވަނީ ކޮންޓްރެކްޓުގެ ބޭރުގަނޑު. އެހެންވީމަ އަޅުގަނޑުމެން ސިޓީ ފޮނުވާފަ ބުނެފަ އޮންނާނީ އަސްލު ފުލް ކޮންޓްރެކްޓް ހިއްސާކޮށްދެއްވާށޭ. ދެން އެހެންވީމަ މިވަގުތު ގާނޫނު ހުރި ގޮތަށް، ގާނޫނު އެހެން ގޮތަކަށް ބަދަލުވެއްޖެއްޔާމު އަޅުގަނޑުމެން އިހްތިރާމް ކުރާނަން. އަބަދު އަޅުގަނޑުމެންނަކީ ގާނޫނާ ގަވާއިދުތައް ތެރެއިން ނޫން ގޮތަކަށް އަމަލު ކުރާނެ ބައެއް ނޫން މި ކައުންސިލްގެ އެއްވެސް ބޭފުޅަކީ. އެހެންވީމަ އެކަމަށް ހަމަ އަޅުގަނޑު މި ފުރުސަތު ފާހަގަކޮށްލަން. ސިޓީ ފޮނުވާފަ ވާނެ އިނގޭތޯ ކޮންޓްރެކްޓް ލިބުނުހާ އަވަހަކަށް އަޅުގަނޑު ހެޔޮވާނީ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ އެ އެއްޗެއް ބަލާފަ އެއީ ރައްޔިތުން އެންމެ ފައިދާހުރި ގޮތަށް ކޮންޓްރެކްޓް ކަމަށް ވަންޏާ އަޅުގަނޑު ކައުންސިލަށް ހިއްސާ ކުރާނަން. ކޮށްފަ އެ ތަފްސީލްތައް ކިޔާދީފަ އަޅުގަނޑުމެން ބިން ހަވާލުކުރުން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ސަރުކާރުގަ މި ހައުސިން މިނިސްޓްރީގަ އަވަހަށް އެ ހިއްސާކޮށްދެއްވާށޭ. މާލޭ ވެޓް މާކެޓް ހުރީ ވަރަށް ހާލުގަ. އެތަނަކީ މީހުން ވަދެ ނުކުންނަ އުޅެން ވެސް އެހާ ރައްކާތެރި ތަނެއް ނޫން. އެހެންވީމަ އެތަން މި އަވަސް އަވަހަށް އެކަން ކުރަން އަޅުގަނޑުމެން ބޭނުންވޭ. ގާނޫނުގަ ވަކި ގޮތަކަށް ލިޔެފަ އޮތީމަ އަޅުގަނޑުމެން މިއަދު އެގޮތަށް އަމަލު ކުރަމުން މިދަނީ. އެނޫން ގޮތަކަށް މި އޮތް ނަމަކަށް އަޅުގަނޑުމެންނެއް މި ގޮތަކަށް ނާހާނަން. މި ކައުންސިލަށް އަންގާކަށް ނުޖެހޭ ކުރަންޖެހޭ ބުނަން ނަމަ އެކަމަށް އެބަ ކައުންސިލުން މި ގޮތަށް މި މައުލޫމާތު ސާފުކޮށްފަ ހަވާލު ކުރަން ވާނީ. އެހެންނޫނީ އަޅުގަނޑު ހަވާލުކޮށްފިއްޔާ މިއަދު މުޅި ކައުންސިލުން އަޅުގަނޑާ ސުވާލު ކުރާނެ ކީއްވެގެންތޯ މިހިރަ އެއްޗިހި ނުބަލާ ތި ހަވާލު ކުރީ. އެހެންވީމަ އަޅުގަނޑު މި ގޮތަށް ތިބޭފުޅުންނަށް ހިއްސާ ކުރީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް. ހަމަ މި ގަޑިއަށް މިސްކިތަށް ދިޔުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ހަމަ ނިންމާލީ އިނގޭތޯ. ބޮޑަށް ޝުކުރިއްޔާ.